ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޔުނިވަރސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 222 ވަނަ ރަސްމީ އާންމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދު އެޖެންޑާ އަޅުގަނޑު އިއްވާލާނަން. 5 ނޮވެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 219 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ތިނެއް، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ. ވެހިކަލް ކެރިން ކެޕޭސިޓީ ސްޓަޑީގަ ޓްރެފިކް ހާލަތު ރަނގަޅުކުރުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ކަމަށް ފާހަގަކޮށްފައިވާ ކަންތައްތައް ހިއްސާކޮށް، ކުރިއަށްދާނެ ގޮތަކާމެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ހަތަރެއް، ވިލިމާލެ ކޮމާޝަލް ބިންތަކާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓް ހިއްސާކޮށް، އެކަމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ފަހެއް، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ. މާލޭގެ ދޮންޖަޒީރާކޮޅުން ސާފިން ސްޓޭޑިއަމް ތަރައްގީ ކުރުމަށް ކަނޑައަޅާފައިވާ ބިމަށް 3975 އަކަފޫޓު ބިން އިތުރުކޮށްދިނުމަށް އެދި މާލީ ކަންކަމާއި ތަރައްގީގެ ރޭވުންތަކާ ބެހޭ ވުޒާރާއިން ފޮނުވާފައިވާ ނަންބަރު 13-PU/425/2025/66 ސިޓީއާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ހައެއް، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ. މާލޭ މަގުތަކުން ހަތަރު ފޮޅުދީ ވެހިކަލް ޕާކިންއަށް ދޫކޮށްފައިވާ ސަރަހައްދުތައް ފިޔަވާ، ޕާކިންއަށް ދޫކޮށްފައިވާ ސްލޮޓްތަކުގެ އެއްބަސްވުމުގެ މުއްދަތު ހަމަވެފައިވާތީވެ، މުއްދަތު އިތުރުކުރުމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ހަތެއް، އަލަށް އިމްޕްލިމެންޓް ކުރަން ފެށުނު ޕޭ ފްރޭމްވޯކްގެ ސަބަބުން މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނަށް ކުރިމަތިވާ ގޮންޖެހުންތަކާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. އަށެއް، ކުނިކަހާ މުވައްޒަފުންގެ އެގްރިމެންޓް މުއްދަތު 2 އަހަރު ދުވަހަށް އިތުރުކުރުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ނުވައެއް، މާލެ ސިޓީގެ މާލެ އަދި ވިލިމާލޭގަ ބަށިބޯޅަ ކުޅެވޭނެ ދެ ބަށިކޯޓު ކައުންސިލްގެ ހަރަދުގަ އަޅާދިނުމަށް ކައުންސިލްގަ މަޝްވަރާ ގޮތެއް ނިންމުން. 10، ރިޔާސަތުން ދަންނަވާލަން ބޭނުންވާ ވާހަކަތައް ދަންނަވާލަން. މި އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. އިއްތިފާގުން ފާސްވި. އެޖެންޑާ އައިޓަމް 2. 5 ނޮވެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 219 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އިއްތިފާގުން ފާސްވި. ތިނެއް، ވެހިކަލް ކެރިން ކެޕޭސިޓީ ސްޓަޑީގަ ޓްރެފިކް ހާލަތު ރަނގަޅުކުރުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތަކަށް ފާހަގަކޮށްފައިވާ ކަންތައްތައް ހިއްސާކޮށް، ކުރިއަށްދާނެ ގޮތަކާމެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އެސްޖީ. ޑޮކްޓަރ ޝަރީފް ޕްރެޒެންޓް ކޮށްދެއްވާނެ. ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ތައްޔާރުކޮށްފަ އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެން މިއަދު މި ހުށަހަޅާދެނީ ތިބޭފުޅުންނާ ހިއްސާކޮށްފަ އޮންނާނެ މި ކަރުދާހެއް މާލޭ ކެރިން ކެޕޭސިޓީ އަދަދު ކަނޑައެޅުމުގަ. ދެން އަނެއް މީތި މިހާރު ރަނގަޅު ދެއްތޯ؟ ދެ ޕުޝް ޖައްސާލިދާނެ ތެދެކޭ. އަދި މިއަދު މި ހުށަހަޅަނީ ތިބޭފުޅުންނާ ހިއްސާކޮށްފައި ޕޮލިސީ ކަރުދާހެއް، ޑްރާފްޓް މި ޕޮލިސީ ކަރުދާހެއް. މި ޕޮލިސީ ކަރުދާހަކީ މާލޭގެ މި ވެހިކަލް ކެރިން ކެޕޭސިޓީ ކަނޑައެޅުމަށްޓަކާ ހިއްސާކޮށްފަ އޮތް ހިއްސާކުރުން. ދެން މި ބިނާވަނީ 16 ޑިސެމްބަރު 2021ގަ މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓުން ތައްޔާރުކޮށް ގެޒެޓް ކުރައްވާފަ އޮތް ގަވާއިދަކާ އަދި އޭގެ ފަހުން މިދިޔަ އަހަރު މާޗު މަހު ގެންނަވާފަ އޮތް ބަދަލަކާ ގުޅިގެން ތައްޔާރުކޮށްފަ އޮތް ގަވާއިދާ އެއްގޮތަށް މަސައްކަތެއް ކުރުން. ދެން މޭޔަރގެ އަޅުގަނޑުގެ ވެސް މިތަނުގެ ފުރަތަމަ ދުވަސްކޮޅު ފެށިގެން ކުރަމުން އައި މަސައްކަތެއް ވެހިކަލް ކެރިން ކެޕޭސިޓީ ކަނޑައެޅުމަށް ޓީއޯއާރް ތައްޔާރުކޮށް ބަޔަކު ހޯދާ ހަވާލުކުރުން. ދެން މިގޮތުން މި ސިޓީ ކައުންސިލުން މި މަސައްކަތް ކޮމިޝަން ކުރީ އައިޔޫއެމް، އެއީ އިސްލާމިކް ޔުނިވަރސިޓީ އޮފް މޯލްޑިވްސް. ދެން މި ޕޮލިސީ ކަރުދާސް ބިނާވެފަ މި އޮންނަނީ އައިޔޫއެމް ހެދި ރިޕޯޓާ، މި ސްޓޭކްހޯލްޑަރުންގެ މަޝްވަރާ ވޯކްޝޮޕް ރިޕޯޓާ، އަދި މާލެ ސިޓީ ކައުންސިލުން ހޯދާފަ ހުރި މައުލޫމާތުތަކަށް ބިނާކޮށް. ދެން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް އިނގޭނެ މާލެއަކީ ވަރަށް ބޮޑަށް ތޮއްޖެހި އަދި ހާއްސަކޮށް މި ސްކޫލްތައް ނިމޭ ގަޑިއާ މިގޮތަށް ބިޒީވާ ވަކި ޕީކް ގަޑިތަކެއްގަ މާލޭގެ ބޮޑެތި މަގުތަކުންނާ އަދި ހާއްސަކޮށް ސްކޫލްތައް ކައިރިން ދުއްވުމަކީ ވަރަށް ދަތި ކަމަކަށް ވެފަ އޮންނަނީ. އެހެންވީމަ މި ސިޓީ ކައުންސިލުން މި ހުށަހަޅަނީ މި ބައިބޯ މާލޭގަ ކޮންމެސް ވަރަކަށް ވެހިކަލް ކެރިން ކެޕޭސިޓީއެއް ކަނޑައެޅުމަކީ މުހިއްމު ކަމަކަށް ވާތީ އޭގެ މަސައްކަތް. ދެން މީގަ ދެކަމެއް މި ފާހަގަކުރެވެނީ. އެއްކަމަކީ ހަމަ ބައިބޯ ވާހަކަ އަޅުގަނޑުމެން ކުރިން ވެސް މި ދެއްކިހެން މާލޭގަ ގާތްގަނޑަކަށް 252,000 މީހުން ދިރިއުޅޭ ރަށެއް. އަދި މީގެ އިތުރުން މީގެ ބައިބޯ ވުމާ އެއްކޮށް ހުރި އިތުރު ގޮންޖެހުންތަކެއް އެބަހުރި. އޭގެ އެއްކަމަކީ މަގުތަކުގަ ވެހިކަލްތައް ގިނަވުމާ، މީހުން ގިނަވުމުން ހިނގާ ބިނގާވެ އުޅުން ދަތިވެފައިވާތީ. އެކަސް ހަމަ މި ޕޮޕިއުލޭޝަންގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ މީތި ކުރުކޮށް އެއްގަނޑަކުން ދައްކާލެވޭތޯ މި މަސައްކަތް. ދެން ދުނިޔޭގަ ވެސް އެންމެ ބައިބޯ އެއް ސިޓީއަށް މާލެ ވާނެ. ދެން މީގެ ސަބަބުން ދިމާވާ އަރބަން ޗެލެންޖަސް ވަރަށް ގިނަ. މާލޭގެ މި ސްޓަޑީން ދައްކާ ގޮތުން މާލޭގެ މަގުތަކުގެ 82% ކަވަރ ކުރޭ ކޮންޖެޝަން. ދެން ހަމަ މީގެ ސަބަބުން އާންމުކޮށް މި ތަންތަނަށް ދާ ދަތުރު ކުރާ މީހުން، އެކި ކަންކަމަށް ބޭނުން ކުރާ މީހުންނަށް މި ބޮޑު އުނދަގޫތަކެއް މީގެން ދިމާވޭ. މީގެ ނަތީޖާއަކަށް ވަނީ އަޅުގަނޑުމެން މިސާލަކަށް އޮފީހެއްގަ ހުރެފަ ދަރިއަކު ތަނަކަށް ދާން ނޫނީ ހޮސްޕިޓަލަށް ދާން މިކަހަލަ ކަމެއް ކުރާއިރު ހުންނަ މީގެ އުނދަގޫތައް އެހެން ކޮލިޓީ އޮފް ލައިފްގަ މީގެ ގޮންޖެހުންތަކެއް އަނެއްކާވެސް އެބަ ދިމާވޭ. އަދި މީގެ އިތުރަށް މި އައިޔޫއެމް ސްޓަޑީގަ ފާހަގަކުރައްވާ މީގެ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ކުރާ އަސަރެއް ވެސް އޮތްކަމަށް. އެބޭފުޅުން ފާހަގަކުރައްވަނީ މި އަހަރަކު ގާތްގަނޑަކަށް 1% އޮފް ޖީޑީޕީ މީގެ ސަބަބުން ގެއްލޭ ކަމަށް. އެ ގާތްގަނޑަކަށް 70 މިލިއަން ޑޮލަރުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ދެން މީގެ ވަޒީފާގެ ކަންކަމުގަ ވެސް މީގެ ތެރެއިން މިކަމުގެ ސަބަބުން ގެއްލުންތަކެއް ވޭ. އެއީ ގާތްގަނޑަކަށް 3000 ޖޮބްސްއަށް އެފެކްޓްވާ ކަމަށް. ދެން މިހާރު އަޅުގަނޑު ބަލާލަމާ ހިނގާ މި މިހާރުގެ ވެހިކަލްގެ އަދަދު. ދެން މި ސްޓަޑީ ހެދިއިރު މި ރާއްޖޭގެ މި ރަޖިސްޓަރޑް ވެހިކަލްސްއަކީ ގާތްގަނޑަކަށް އެ 2000، މިއަހަރުގެ ކުރީކޮޅުގެ އަދަދު ވާހަކަ މި ދައްކަނީ. 1,19,000 ވެހިކަލް މާލޭގަ ރަޖިސްޓްރީ ކުރެވިފަ. އޭގެ ތެރެއިން މޮޓޯސައިކަލަކީ މީގެ ބޮޑު ޕަސެންޓެއް، ގާތްގަނޑަކަށް 87%އަކީ މޮޓޯސައިކަލްސް. އޭގެ އިތުރުން ދެން ކާރު، އެހެން އިންޑަސްޓްރިއަލް ވެހިކަލް މިކަހަލަ. ދެން އަޅުގަނޑުމެން މީގަ ކޮންމެސް އަދަދެއްގަ ހިފެހެއްޓަން ބަލަން މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އެހެންވީމަ މިގޮތުން ގަވާއިދުގަ ބުނާ ގޮތުން މާލޭގެ މަގުތަކުގެ ބޮޑުމިނާ، ފުޅާމިނާ، ކިތައް ލޭނުތޯ ނެގެނީ ކިޔާފަ އިންނާނެ ފޯމިއުލާ. އެ ފޯމިއުލާ ބިނާކޮށް އަޅުގަނޑުމެން އަދަދުތައް ކަނޑައެޅުމުގެ މަސައްކަތުގެ އެއްކަމަކަށް ކުރެވުނު ކަމެއް. އެއީ، އެގޮތުން ބަލާއިރު، މާލޭގެ ސްޕޭޝަލް ޑޭޓާ ބަލައިގެން މިކަން ކޮށްފަ މިހިރީ އެއްކަލަ ޕާކް ކުރާނެ ތަންތަން ހުރީ ކޮންތާކުތޯޔާ، މިހާރު ޕާކިން ބިލްޑިން ހުރެއްޖެ، ޕާކިން ބިލްޑިން އެގޮތަށް ކައުންޓް ކޮށްގެން އަޅުގަނޑުމެންނަށް މި އަންނަ އަދަދަކީ ގާތްގަނޑަކަށް 86,000 އުޅަނދުގެ ވާހަކަ. ދެން އަޅުގަނޑުމެން މި ސްޓަޑީ ހަދާފަ ދެން ކޮންމެހެނެއް ބަރާބަރު 80,000 ނުވިޔަސް ވެސް ސްޓްރެޓެޖިކަލީ ކޮންމެސް ކަހަލަ އަދަދުތަކެއް ކަނޑައަޅަން ނިންމާ އައިރު މި ބަލަނީ ގާތްގަނޑަކަށް 25% ރިޑަކްޝަނެއްގަ ގޮސްގެން އަޅުގަނޑުމެންނަށް މި އަދަދަށް އާދެވިދާނެ. އެއީ 120,000ން ގާތްގަނޑަކަށް 89. އަންނައިރު މި އަޅުގަނޑުމެން ޕްރޮޕޯސް ކުރާ އަދަދަކީ މީގެ ތެރެއިން މި ސައިކަލު މި އަދަދު ތެރެއިން ގާތްގަނޑަކަށް މި ތިރިކޮށްފިޔާ މާލޭގަ ގެންގުޅެވޭނެ ގާތްގަނޑަކަށް 76,000 ސައިކަލުގެ ވާހަކަ. މީ މާލެ، ހުޅުމާލެ، ވިލިމާލެ ތިން ރަށަށް ނިސްބަތްކޮށް އަންނަ އަދަދު. ކާރު ވެސް މި ލިމިޓަށް ތިރިކޮށްފިޔާ ގާތްގަނޑަކަށް 5600. ދެން އެހެން ނަމަވެސް މީގަ އަޅުގަނޑުމެން ފާހަގަކުރާ އެއްކަމަކީ ބޮޑެތި ހެވީ ވެހިކަލްތައް އަކީ ކޮންމެހެނެއް ކޮންމެ ދުވަހު މާލޭ މަގުމައްޗަށް އަރާ އެއްޗިއްސެއް ނޫނޭ. އެއްޗިއްސަކީ ހަމަ ވަކި ކަމަކަށް، ވަކި ބޭނުމަކަށް ކުރާ ކަމަކަށް. އެހެންވީމަ މިހާރު ތަރައްގީގެ މަސައްކަތްތަކުގެ ވަރަށް ބޮޑަށް ބޭނުން ކުރާނެ ހަމަ މި ހެވީ ވެހިކަލް. އެހެންވީމަ ހެވީ ވެހިކަލްއަށް ދަތި ނުވާނެ ގޮތަކަށް މި އަދަދު، އެހެންވީމަ އެޔަށް އިފެކްޓް ނުކޮށް ކުރެވޭނެ ގޮތަކަށް ވިސްނާފަ މި އަދަދު ހުށަހަޅަނީ. އިނގޭތޯ؟ ދެން ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން މި ދެން މި ހުށަހަޅާ އެއްޗަކީ މިކަމުގެ ތެރެއިން ކޮންމެސް ވަރެއްގެ ޕޮލިސީ އިމްޕްލިމެންޓޭޝަނެއް އަންނަން ޖެހޭނެ. އެއީ މިހާރު މި ގަވާއިދުގަ މި އަދަދު އަޅުގަނޑު މި ހުށަހަޅާ އަދަދަކީ 89,000، 89,000 ވެހިކަލްއަށް ތިރިކުރަން ކުރެވޭނެ ކަންތައްތަކެއް ހުންނަން ޖެހޭނެ. އޭގެ ތެރެއިން ޕޮލިސީއެއް އިމްޕްލިމެންޓް ކުރަން ފަށާއިރު ފުރަތަމަ އެ ރެގިއުލޭޝަންސްތަކެއް ހަދަން ޖެހޭނެ. ދެން މި ހަމައެކަނި ސިޓީ ކައުންސިލުން ކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން ހުށަހަޅާނީ ޓްރާންސްޕޯޓަށް، ހުށަހަޅާނީ ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ލަފަޔާ އެއްކޮށް އެ ބައި ކުރިއަށް ގެންދެވޭނެ. ދެން ވަކި މީގަ އަޅުގަނޑުމެން އެއްކަލަ މިކަން ކުރިއަށް ދާ މިހާރު ސައިކަލަކީ އާންމުކޮށް ގެންނަނީ ހަމަ މުޅިން ބްރޭންޑް ނިއު. ދެން މި ޕޮލިސީގަ ގަވާއިދުތައް ހަދާއިރުގަ އެއްކަމަކަށް ކަންނޭނގެ ދެން ގެންނަ ޕްރައިވެޓްކޮށް ބޭނުންކުރަން ގެންނަ ކާރުތަކަކީ މުޅިން އާ ކާރަށް ވެގެން ދިޔުން. ދެން ހަމަ މީގެ އެއްކަމެއް ވަރަށް މޭޔަރވެސް ފާހަގަކުރައްވާނެ މީހުން އެއްތަނުން އަނެއްތަނަށް ދާންށޭ އެއްޗެހިން ބޭނުންކުރަނީ. އެހެންވީމަ އެ ދެވޭނެ ގޮތެއް އަދިވެސް އޮންނަން ޖެހޭނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ފާހަގަކުރަން ޕްރޮޕަ ޓްރާންސްޕޯޓް ސިސްޓަމެއް ކަނޑައެޅިފަ އޮންނަން ޖެހޭނެ. ދެން ޕަބްލިކް ޓްރާންސްޕޯޓް ސިސްޓަމަށް އިތުރު ފަހިކަމެއް ނާންނަތާ ވަރަށް ޒަމާން ވެއްޖެ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ފާހަގަކޮށްފަ މި. ދެން އަނެއް މޮޑެލްއަކީ މިހާރު އެކަތި ނެތުނީމަ އަނެކަތި ގެންނަ ނޫނީ އެކަތި ޖާގައެއް ލިބުނީމަ އެއްޗެހި އެއީ ގާތްގަނޑަކަށް ސިންގަޕޯގަ މި ބޭނުންކުރާ ސީއޯއީ ސިސްޓަމް. މިގޮތަށް އަޅުގަނޑުމެންނަށް ހިނގިއްޖެޔާމު މީ ވަން އޮފް ދަ ވޭސް. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ މިކަހަލަ ކަންކަމަށް ދާންޖެހޭނެ އަދި އިތުރަށް އަޅުގަނޑުމެން މިކަން ދިރާސާ ކުރުމަށް ފަހު އަޅުގަނޑު މިކަން ކުރާނެ ގޮތަކީ ކޮބާތޯ. ދެން އިކޮނޮމިކް އާ ސޯޝަލް އިމްޕެކްޓްސްއާ މީގެ ތެރެއިން ދިމާވާނެ ރަނގަޅު ކަންކަމާ ނުރަނގަޅު ކަންކަމާ، އަޅުގަނޑުގެ ސޯޝަލް އިމްޕެކްޓްސްގެ ވާހަކަ ދެން ޗެލެންޖަސް ހުރި ކަންކަން އަޅުގަނޑު މީގަ ފާހަގަކުރީ. ދެން ސަމަރީއަކަށް މިބުނަނީ މި ޕްރަޔޮރިޓައިޒް ޕަބްލިކް ޓްރާންސްޕޯޓް އަނެއްކާވެސް އިނގޭތޯ. ދެން ތިމާވެއްޓާ ރައްޓެހި ވެހިކަލްސް ހޯދުމަށް ބާރުއެޅުމުގެ ސަބްސިޑައިޒް ކުރެވިދާނެ ވާހަކަ. ދެން އޭގެ އިތުރަށް މި ހިނގާ ބިނގާވެ އުޅުމާ ބައިސްކަލް ދުއްވޭނެ ލޭންސްއާ މިކަހަލަ ކަންކަން އިންޓްރޮޑިއުސް ކުރުން އަނެއް ކަމަކަށް. ދެން ހަމަ މި ބާ ވެހިކަލް މާލޭ މަގުމަތިން ނެގޭނެ ގޮތެއް. އެ ބައެއްފަހަރަށް ހުރި ތަންތާގަ ހަމަ ބަހައްޓާލާފަ ވަރަށް ޒަމާންވީ ވެހިކަލް. ދެން ފުލުހުންނާ މި ސިޓީ ކައުންސިލުން މަސައްކަތް ކުރޭ އެގޮތަށް ގިނަ ދުވަސް ވެފަ ހުންނަ އެއްޗެހި ނަގަން. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑަށް ފެނޭ ބައެއް ޕާކިން ލޮޓުތަކުގައި ހަމަ ވަރަށް ޒަމާންވީ ސައިކަލާ މި ކާރު ބަހައްޓާފަ ހުންނަތަން. މީ ދެން މި ހުށަހެޅުމަކީ ތިބޭފުޅުން ގޮތެއް ނިންމާނެ. ދެން އިތުރު ސުވާލެއް އޮތީ އަޅުގަނޑު ޖަވާބު ދޭން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑޮކްޓަރ ޝަރީފް. އަނެއް އެއްވެސް ސުވާލެއް އެއްޗެއް އޮތިއްޔާ ދެން މީގެ މައިގަނޑު ވިސްނުމަކަށް ވަނީ ކޮންޖެޝަން ކުޑަކުރުމަށް ވިސްނުން. ދެން އެއްކޮށް މި ހުރިހާ ކަމެއް އެކީ ސިމަލްޓޭނިއަސްކޮށް ގެނައުން މީގެ އެންމެ މުހިއްމު ކަމަކީ. ޕަބްލިކް ޓްރާންސްޕޯޓެއް އަންނަން އެބަޖެހޭ ވެހިކަލް ކެޕް ކުރާއިރުގަ. އެހެން ނޫނިއްޔާމު މާލެ، ވިލިމާލެ، ހުޅުމާލެ ތާ މީހުން ދަތުރުކުރުމަށް ދަތިތަކެއް ހުންނާނެ. އެހެންވީމަ މި ހުރިހާ ކަމެއް އެއްކޮށް ގެނައުމަށް އަޅުގަނޑުމެން މި ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ އެއްކޮށް މަޝްވަރާތަކެއް ކުރަންޖެހޭ. އެހެން ނޫނިއްޔާ މިކަން ދުވަހަކު ހައްލަކަށް ނުއެއް ގެނެވޭނެ. ޝެއަރިން ޓްރާންސްޕޯޓް ނިޒާމެއް މާލެ ނުގެނެހޭ. އެގޮތަށް އެހެން މީތި ތިބޭފުޅުން އިތުރު ހިޔާލެއް ނެތި އަޅުގަނޑުމެން ޓްރާންސްޕޯޓަށް ހުށަހަޅާނަން. ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ދެތިން ކަމެއް ފާހަގަކޮށްލަން. ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން އަދަދަކަށް ކޮމިޓް ވުން. އަޅުގަނޑުމެން ކަނޑައަޅާ މިސާލަކަށް މި ފެންތައްޓަށް އަޅުގަނޑު ދުވާލަކު ބޯން ޖެހެނީ 2 ލީޓަރު ފެން. އެކަމަކު މިއަށް އެޅޭނީ ވަކި ވަރެއް ދެއްތޯ؟ އެއެއްނު އަޅުގަނޑުމެން ނިންމަން މިއުޅެނީ. މާލެ ކިހާވަރެއްތޯ ތަކާނީ؟ ކިހާވަރެއްތޯ މިރަށުގެ މަގުމައްޗަށް އަރުވާން އަހަރުންނަށް ހިނގާބިގާވެ މިތަނުގަ އުޅެވޭ އެ މިންވަރެއް. އެއީ ސައިންޓިފިކް މިންވަރެއް ނޫންތޯ؟ އެއީ ނީޑްސް ބޭސްޑް މިންވަރެއް ނޫނެއްނު. އެއީ ސްޕޭސް ބޭސްޑް މިންވަރެއްތަ؟ ހިނގާށޭ އެ ކަނޑައަޅާ. ކަނޑައެޅީމަ ދެން އެ އަމާޒަށް ދަތުރު ކުރާނެ ގޮތެއް އަޅުގަނޑުމެން ސްޓޭކްހޯލްޑަރސްއާ އެއްކޮށް މި ނިންމަން ޖެހޭނެ. އެ މުހިންމު ފުރަތަމައިނުން ވެސް ތި ވިދާޅުވާހެން އަދަދެއް ކަނޑައެޅުން. މިއަދު ހިނގާށޭ އަޅުގަނޑުމެން ކޮމިޓް ވާން. އޯކޭ، 86,000 ވެހިކަލްއަކީ އެއްޔޭ ވާނެ ވަރަކީ. އިނގޭތޯ، ހާރަކަށް ދަމަކަށް ހުރިހާ ކަމަކަށް ވެސް އޮތްވަރަކީ އެއްޔޭ. ކިތަންމެ ދަތިވިޔަސް، ކިތަންމެ އުނދަގޫވިޔަސް، އަދި ފަސޭހަވިޔަސް އެރުވެން އޮތްވަރަކީ އެއްޔޭ. ހިނގާށޭ އެހެން އެ އަދަދު ކަނޑައަޅާ. އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މާލޭ ކޮންޖެޝަންގެ ވަރަށް ބޮޑު ބައެއް ސްކޫލަށް ކުދިން ގެންގޮސް ގެނެސް ވުން. އަޅުގަނޑުމެންގެ ސިޓީ ބަދަލުވެގެން އައި އައުމުގަ ކުދިންނަށް ސްކޫލަށް ހިނގާފަ ނުދެވޭ ސިޓީއަކަށް މިތަން އަންސޭފް ތާކަށް ބަދަލުވި. އެހެންވީމަ ވީގޮތަކީ އޭލެވެލް ހަދާ ކުއްޖާވެސް އެ ކުއްޖާގެ ބެލެނިވެރިޔާ ބޭނުންވޭ އެ ކުއްޖާ ގެންގޮސް ގެނެސް ވާން ސްކޫލަށް. ހިތްހަމަ ނުޖެހޭނެ ޕޭރެންޓްސް. އޭގެ އެބަހުރި ލެޖިޓިމޭޓް ކަންތައްތަކެއް. އެހެންވެއްޖެ އަޅުގަނޑުމެންނަށް ސްކޫލްތަކާ ގުޅިގެން ސްކޫލް ބަސް ތައާރަފް ކުރެވިއްޖެ. އިނގޭތޯ؟ 300 ކުދިން، 400 ކުދިން، 500 ކުދިން. ނޫން، ނޫން، އެ ހާހުން ކިޔަން ޖެހޭނެ. ދެއްތޯ؟ ގަޑިއަކަށް ހާހަކުން މިހާރު ސްކޫލުން މި ނިމިގެން ދަނީ. އެ ކުދިން ގެނެސް ގެންގޮސް ހެދޭނެ ގޮތެއް ބައިވަރު މޮޑެލްސް ދުނިޔޭގެ އެބަހުރި. ޕޭރެންޓްސް ރޯޓާ ބަހައިގެން ވެސް ތިބޭ، ޓީޗާސްއާ އެއްކޮށް ވެސް ބަހުގަ ތިބެގެން ވެސް ގެންގޮސް. އެހެންވީމަ އެކަހަލަ ސޮލިއުޝަނަކަށް އަހަރުމެން ހިނގާށޭ ވިސްނަމާ. މި ސިޓީގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދަރިންނަކީ އެއްތަނުން އަނެއްތަނަށް ސަލާމަތްތެރިކަމާ އެއްކޮށް މުޅި ސިޓީ ކޮންޖެސްޓް ނުކޮށް ގެނެސް ގެންދެވޭ ބައެއްގެ ހިޔާލު އަޅުގަނޑުމެންނަށް ގެނެވިއްޖެ. މިހާރު އެހެން ހުރިހާ ތަނެއްގަވެސް އެގޮތަށް އެކަން އެބަ ކުރޭ. ދެން ތިންވަނަ ކަމަކަށް އަޅުގަނޑަށް ހީވަނީ މިއާ އެއްކޮށް ވަރަށް ބޮޑު ބަޔަކަށް އަންނަން ޖެހޭނެ ހިނގާ މަގު ކުރުން. ނޫނީ އިނގިރޭސިން ކިޔާކަމަށް ވަންޏާ ޕެޑެސްޓްރިއަނައިޒް ކުރުން. އަޅުގަނޑުމެން މިސާލަކަށް ދުނިޔޭގެ އެހެން ތާކަށް ގޮއްސަ އުޅޭއިރުގަ، ސިންގަޕޫރުގެ ވާހަކަ އެންމެން މި ދައްކަނީ، ދުބާއީގެ ވާހަކަ މި ދައްކަނީ. ހިނގާފަ އުޅޭއިރުގަ ބަލާލާއިރު، ފޯނު ބަލާއިރު 10 ކިލޯމީޓަރު ހިނގޭއިރަކު އަދި މާބޮޑު ހަށިގަނޑަކަށް މާބޮޑަކަށް އެ 10 ކިލޯމީޓަރު ތިމަންނަ ހިނގާ ވަރުބަލިވެގެންނެއް ނާދޭ. އެ މާހައުލު އެގޮތަށް ތައްޔާރު ކުރެވިފަ ހުރީ. ހިނގާ މީހުންނަށް ޝޭޑާ އެ ވަކި ސައެންސެއް މިހާރު ޕެޑެސްޓްރިއަނައިޒް ކުރުމަކީ. އެހެންވީމަ އޭގެ ގޮތްތަކަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާގެން މެނުވީ މިކަމެއް ނުކުރެވޭނެ. ދެން މި ދަންނަވާ ގޮތަށް ރިމޫވަލް އޮފް އޯލްޑް ވެހިކަލްސް އެކަންތަކުގަ އަޅުގަނޑު ދަންނަވާނެ އަދިވެސް އަޅުގަނޑުމެންނަށް ހަމަ ޓޯކުރުމުގެ ކެޕޭސިޓީ މި ސިޓީ ކައުންސިލްގަ ގާއިމް ކުރެވިގެން ނޫނީ މިކަމެއް ނުކުރެވޭނެ. ފުލުހުން އެ ތިއްބަވަނީ ވަރަށް، ވަރަށް ކްރިމިނަލް މެޓަރސްގަ އަސްލުގަ. ކްރިމިނަލް ކަންތައްތަކެއްގެ ތެރޭގަ އެބޭފުޅުން އެބަޖެހޭ އެޓެންޑް ވާން ކޮންމެ ގޮތެއްވިޔަސް. ވަރަށް ރީސޯސަސް ތިން. ދެން އެބޭފުޅުންގެ ނިސްބަތުން ބަލާއިރު ކަންމަތީގަ ހުންނަ ހަލާކުވެފަ ހުންނަ ވެހިކަލްގަނޑު ނަގަން ދިއުމަކީ އެބޭފުޅުންނަށް އެހާ ފަސޭހަ ކަމެއް ނޫނޭ. އެއީ ކޮށްދޭން ބޭނުން ނުވެގެނެއް ނޫން. އެކަމަކު މި ސިޓީގެ ކަންތައް މިވަގުތު ހުރި ގޮތުން އެބޭފުޅުން އެޓެންޑް ކުރަންޖެހޭ މާ ސީރިއަސް ކަންތައްތަކެއް ހުރީމަ. އެހެންވީމަ ބަޔަކު މަސައްކަތެއް ކުރާއިރު އަބަދުވެސް އެބަޔަކަށް ލިބިފަހުރި ރީސޯސްއަކާ ޕްރަޔޮރިޓައިޒް ކުރަންޖެހޭ ކަންތައްތައް އަޅާ ކިޔަމުން ދާނެ. ދާއިރުގަ އެކަން ނުވެ އޮންނާނެ. އެހެންވީމަ އަދިވެސް އަޅުގަނޑު ހަމަ މީގެ ކުރިން މިތަނުން ފާސްވެސް ކުރީމޭ، އަޅުގަނޑުމެން ކުރީ މި ކުރީގެ މޭޔަރު އިންނެވިއިރުގަ ފާސްވެސް ކުރީމޭ، މި ޓޯ ކުރެވޭނެ ގޮތްތަކެއް، މިތަނުގެ ކެޕޭސިޓީ ބިލްޑް ކުރެވޭނެ ގޮތްތައް، އެކަމުގެ ވެހިކަލެއް އެއްޗެއް ގެނެސްގެން. މީ ރަނގަޅު އިންވެސްޓްމަންޓަކަށް ވެދާނެ. މިކަންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައިފް. މި ވެހިކަލް ލިމިޓް މިހާރު އަޅުގަނޑުމެން ހަމަ ސައިންޓިފިކަލީ އޮތީ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިފައި 89,000 އެއީ ދެން މެކްސިމަމް މާލެ ސިޓީގަ އުޅެވޭނެ، މާލެ، ވިލިމާލެ، ހުޅުމާލެ ލައިގެން މި ކިޔަނީ. ސްކޫލް ބަސް ކަންތަކުގަ މި އަޅުގަނޑުމެން ހަމަ އެމްޓީސީސީ ކުރި ބަސް އިންޓްރޮޑިއުސް ކުރިއިރުގަ ވަރަށް ޓްރައި ކުރި ކަމެއް. މީގަ ވާގޮތަކީ މީގެ ޕްރެކްޓިކަލް އިޝޫސްތަކެއް ނުކުންނަނީ. މިހާރު ސްކޫލްތައް މި އެތަން މިތަނުގަ ހުންނައިރުގަ ސްކޫލަށް ކުދިން ވެސް އަންނަނީ އެތަން މިތަނުން. ބޭރު ގައުމުތަކު ސްކޫލަށް ކުދިން ދަނީ އެ ކޮމިއުނިޓީ ކުދިން އެއް ސްކޫލަކަށް ދާނީ. މިހާރު މާލޭގަ، މާލެ ސިޓީ މިވާގޮތަކީ ހުޅުމާލޭގަ ހުންނަ ކުއްޖާ އެބައާދޭ އަމީނިއްޔާ ވެސް. ވިލިމާލޭ ކުއްޖާ އެބައާދޭ އަމީނިއްޔާ ވެސް. މާފަންނު މައްޗަންގޮޅި އެތަން މިތަނުން މި އަންނަނީ. އެހެންވީމަ ސްކޫލް ބަހެއް އެތައް މި ކިޔަނީ ބައިވަރު ސްކޫލްތަކެއް ވާހަކަ. އަނެއްކާ މި ސަތޭކަ އެތައް ހާސް ކުދިން އެއް ސްކޫލަކަށް ވަދޭ. އެހެންވީމަ އެގޮތަށް އެ ކުދިން ގޮވައިގެން އައިސް ނޫނީ އަދި ނިމެނީ އެކި ގަޑިތަކުގަ. އެއްދުވަހު ނިމިދާނެ ޓިއުޝަން ގަޑި އޮތީމަ 1 ގަޑި، އަނެއް ދުވަހު 2 ގަޑި ބައި. އެހެންވީމަ އެ ބަހެއްގަ އަންނަ ކުދިން އެ ބަހަކަށް އަރައިގެން އެ ތަނަށް ގެންގޮސްދޭން ޖެހޭނެ. އެކި ބަސްތަކަށް އަރައިގެން ގޮސް ސޭފެއް ނުވާނެ. އެހެންވީމަ އެގޮތަށް ބަލާއިރު ބަސް މަޑުކޮށްލާނެ ތަނެއް ވެސް ނޯވޭ، މަޑު ޖައްސާލާނެ ތަނެއް ވެސް ނޯވޭ. އެ ޖާގަ ނެތީ އަސްލުގަ މާލޭގެ މަގުތަކުގަ އެކަން ކުރަން. ދެން އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް މި ކެރިން ކެޕޭސިޓީ މި އަދަދު ކަނޑައަޅައިގެން ޕަބްލިކް ޓްރާންސްޕޯޓް ނޫނީ ޝެއަރިން ޓްރާންސްޕޯޓް އިންޓްރޮޑިއުސް ކުރެވިގެން ކަންތައް އަންނައިރުގަ ކުދިންނަށް އަދި ހަމަ އެ ވެހިކަލް މަގުމަތި މަދުވީމަ، މި ހިނގާނެ ޖާގަ ލިބިގެން ދިޔާމަ، މި ހުރިހާ ކަމެއް އެއްކޮށް ދިޔާމަ، ރަނގަޅު ލޯންގް ޓާމް ޕްލޭނެއް ތެރެއިން ހަމަ ކުދިންނަށް މި ޕަބްލިކް ޓްރާންސްޕޯޓް ތެރެއިން ގޮސް އެއްކަލަ އެ ރަނގަޅު މާހައުލެއް ކްރިއޭޓް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ފެނޭ. އެހެންނަމަވެސް ސީދާ ސްކޫލަކަށް، ވަކި ސްކޫލަކަށް، މިސާ އަމީނިއްޔާ ބަލަންޏާ، އެތައް ސަތޭކަ ކުދިން އެބައުޅޭ. އެ ކުދިން ކިހިނެއް އެތާ މަޑުކޮށްލާނީ؟ އިރުކޮޅެއް ވަންދެން އެންމެ ކުއްޖަކަސް މަޑެއް ނުކުރެވޭނެ، ގަޑި އަރުވާ ނައްޓާން ޖެހޭނެ. މިހާރު ކިރިޔާ މަޑުކޮށްލި، ސައިކަލެއް މަޑުކޮށްލި މަތި ތޮއްޖެހިގެން ދާނެ. އެހެންވީމަ، މިގޮތަށް އެ ޕްރެކްޓިކަލް ސިނާރިއޯސް އަޅުގަނޑުމެން އެކްސްޕްލޯ ކުރިން އޭރުވެސް. ކުރިއިރުގަ އެއީ ޕްރެކްޓިކަލް ކަމަކަށް ނުވެ އެކަން ކުރާކަށް. އެހެންވެ އޭރު އެކަން ނުކުރެވުނު. އެކަމަ މިހާރު މިތަނަށް އަޅުގަނޑު އިންތިހާބުވުމާ ވިދިގެން އަޅުގަނޑު ފެނޭ މިހާރު މި ސްޓަޑީގެ ތެރެއިން ހަރުދަނާކޮށް ރަނގަޅު ކުރެވިދާނެ ކަންތައްތަކެއް މި ސްޓަޑީ ތެރެއިން. އެކަމަ އަޅުގަނޑު މިއަދު މިގޮތަށް ނިންމާފަ، ސައިފް ވިދާޅުވި ނިންމާފަ، އަޅުގަނޑުމެން ސަރުކާރު ވާހަކަ ދައްކާފަ، މި ތިން ކަންތައް އެކި އެކައްޗަށް ގެންނަން ހިފާލައިފިޔާމު ހީވަނީ ގާތްގަނޑަކަށް 5 ޓު 10 އިޔާސް ތެރޭގަ ރަނގަޅު މާހައުލެއް މާލެ މަގުމައްޗަށް ދެވިދާނެ. އަސްލު، ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ އެކްސްޕީރިއެންސް އަޅުގަނޑު ޝެއާ ކޮށްދޭން ގޮތަށް. އިޝާން. ޝުކުރިއްޔާ މޭޔަރ. މި ޕަބްލިކް ޓްރާންސްޕޯޓެއް މި ސިސްޓަމެއް ގާއިމް ނުކުރެވި، މި ވެހިކަލް ލިމިޓެއް ގެނެއްސިޔާ ރައްޔިތުންނަށް ވަރަށް އުނދަގޫތަކެއް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ، ފުރަތަމަ ޕަބްލިކް ޓްރާންސްޕޯޓް އެބަޖެހޭ ވަރަށް ބޮޑަށް ހަރުދަނާވާން. ހުރިހާ ގޮތަކުން ވެސް. މިހާރު ބޮޑެތި ބޮޑެތި ބަސްތަކެއް މަޖީދީމަގަކު ނުދުއްވޭ. އެހެންވީމަ ކުދި ބަސްތައް އެބަ އިންޓްރޮޑިއުސް ކުރެވެން ޖެހޭ. ރައްޔިތުންނަށް ގަޑިތަކާ އެއްޗިހި އޮޅުން ފިލަން ޖެހޭ އެބަ. އެ އެއްވެސް އޭގެ ސިސްޓަމެއް ނެތް. ގަވާއިދަކުން އެކަން ކުރެވޭ ގޮތެއް ނެތް. އެހެންވީމަ ކަމެއް ލިމިޓް ކޮށްލާއިރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ރައްޔިތުންނާ ދޭތެރޭ ހަމަ ވަރަށް ފުންކޮށް ވިސްނާ މި ލިމިޓް ކުރުމުގެ ކުރިން ޕަބްލިކް ޓްރާންސްޕޯޓް ވަރުގަދަ ކުރަން އެބަޖެހޭ. އެއަށްފަހު ލިމިޓް ކުރަން އަޅުގަނޑަށް ފެނޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އިޝާން. މި އަޅުގަނޑުމެން ފާހަގަކޮށްފަ މިއިނދީ އެއްކަލަ ޕަބްލިކް ޓްރާންސްޕޯޓަށް ޖާގަ ދިނުމުގެ ގޮތުން މި ލިމިޓް ލައިގެން އެ ހިސާބަށް އެބަ ދާންޖެހޭ. އޭރުން ޕަބްލިކް ޓްރާންސްޕޯޓް މި ހަރުދަނާވެގެން ދާނީ. މި ދެން އަނެއް ކޮންމެ ބަސްތަކަށް ދެވޭނެ ޖާގަ ލިބޭނެ ނޫނީ ޕަބްލިކް ޓްރާންސްޕޯޓް ދެވޭނެ ޖާގަ ލިބޭނީ މަދު ކުރެވިގެން. އެހެންވީމަ އެކި އެކައްޗަކަށް މިތި ރޯލް އައުޓް ކުރަމުން ދާން ޖެހޭނެ. އެވަރަށް ވިސްނާއިރު. ދެން ޕަބްލިކް ޓްރާންސްޕޯޓް މި ކާމިޔާބު މިވަނީ، އެ ޓްރަސްޓް ބިލްޑް މިވަނީ، މިއަދު ނުކުންނަނީ މި 7 ގަޑި ބައިގަ 8 ޖަހާއިރަށް ދާން. އެހެންވެ އެބަ އިނގޭ އެ ބައިގަޑި ދެން ދެވޭނެ. އެހެނަސް މިއަދު 7 ގަޑި ބައި ނުކުމެގެން 8 ޖަހާ ދެވުނަސް މާދަމާ ދެވިދާނެ 8 ގަޑި ބައި. އެހެން ވެއްޖެއްޔާ ޕަބްލިކް ޓްރާންސްޕޯޓަކަށް މީހަކު އަރާނެ. މި މައްސަލަ އުޅޭ. އެހެންވީމަ އެކަމު މިގޮތަށް ކެރިން ކެޕޭސިޓީ މި ކަނޑައަޅާފަ ލިމިޓް ކުރެވުނީމަ ބަހަށް ރީއްޗަށް ދެވޭނެ. ދެން ވަކިވަރެއްގެ މި ބައެއް މިހާރު އަޅުގަނޑުމެން އޭރުގަ މި މާލެ ސަރަހައްދުގަ ވިސްނާފަ ހުރި އަޅުގަނޑުމެންގެ މި އެމްޓީސީސީ ތިބިއިރު ވިސްނާފަ އޮތީ މި ދެބުރި ބަހަކީ ކޮންމެ ހުޅުމާލެއިން އެބަ އަންނަންޖެހޭ މި ހެނދުނު ގަޑީގަ މި އެތައް ބައިވަރު ބައެއް 80 މީހުންނަށް އޭގަ އެބަ އާދެވޭ. އެހެނަސް މި 40 ބަހުގެ ދެ ބަސް ގެނެއްސިޔާމު މިހާރު 10 ބަސް ވެއްޖެޔާމު 20 ބަސް އަންނާނެ މާލެ ތެރެ. އެހެން ވެއްޖެ އަނެއްކާ ތޮއްޖެހި ކަންތައް ވާނެ. ދެން އެތެރޭގަ އެ 25 ބަހުގެ އެއްޗެއް އެ އުޅެނީ އެއީ ދެން ހުރި މާ މަގުތައް. ދެން ހުރި ކުދި މަގުތަކަށް އަޅުގަނޑުމެން ރާވާފަ ހުންނާނީ 15 މީހުންގެ އެއްޗިތަކެއް. ފީޑް އެއްޗިތަކެއް ގެންގުޅޭ. އެގޮތަށް މުޅި ރާވާފަ އިންނާނެ. މިގޮތަށް އަޅުގަނޑުމެންނަށް މި އެމްޓީސީސީ މިއަދު އެކަން ކުރާ ފަރާތްތަކަށް ވާތީވެ، އެމްޓީސީސީ ސަރުކާރާ މާލެ ސިޓީ ކައުންސިލާ ގުޅިގެން އެކަން ކުރެވިއްޖެ ކަމަށް ވަންޏާ މި އަދި ވެހިކަލް މަދުކުރަން މަދުކުރަން ދާ ވަރަކަށް އަޅުގަނޑުމެންނަށް ރީއްޗަށް ޓްރާންސްޕޯޓޭޝަންގަ މީހުން އުޅެވިގެން ހެދޭނެ. ދެން މިހާރު އަޅުގަނޑު ހަމަ ފާހަގަކުރާ ފަރާތެއް އިންނާނެ މި އަޅުގަނޑުމެން ކައުންސިލަރ ސައީދާ. ހަމަ ބަހުގަ ހުޅުމާލެ މާލެ އައިސް އަދި މިހާރު ވިލިމާލެ ކަން އުޅުއްވަނީ. އޭރުގަ ހަމަ ހުރިހާ ތަނަކަށް ގަޑިއަށް ވަޑައިގަންނަވާ. ހަމަ ހުރިހާ ތަނަކަށް ގަޑިއަށް ވަޑައިގަންނަވާ. ދުވަހަކު ގޮސް ގަޑި ޖެހިފަ ކަންނޭނގެ އަޅުގަނޑުމެން ކައުންސިލް ބައްދަލުވުމުގަ ބަހުގަ އުޅުއްވަނީ، ހިނގާފަ އުޅުއްވަނީ. އޭގެ މާނައަކީ މިހާރުވެސް ބަހުގަ އެ ގަޑި ލައިގެން ނުކުމެއްޖެ އެބަ ކަންތައްތަކެއް ހަރުދަނާ ވެދޭ. އެ ހަމަ އެ މީ އަޅުގަނޑުމެން ޑިސިޕްލިން ވާން މި ޖެހެނީ މިކަހަލަ ނިޒާމްތަކަށް. އޭރުން ވެސް ހަމަ ރަނގަޅަށް އެބަދޭ. މި ދުވަހަކު ވެސް އަޅުގަނޑުމެން މިތާ އައިފޯން ގަޑިން ނުޖެހޭ ދުވަސް މިތަނަށް ކަރޭ. އެހެން ދަންނަވާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައީދު އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ. މި ޕަބްލިކް ޓްރާންސްޕޯޓެއް އޮތް ވާހަކަ ބުނަމޭ އަޅުގަނޑު ވެސް މި ބުނީ. އެމްޓީސީސީ އެ އޮންނަނީ އަބަދު އަބަދު. ދެން މިސާލަކަށް އެހެން އެއްޗެއް އިންޓްރޮޑިއުސް ކޮށް ހައްތާ ލޮކޭޓް މުޅި ތަން ކޮންޖެސްޓެޑް ނޫންތޯ ވާނެ. އަނެއްކާ ދުވަހަކު ޓެކްސީއެއް ނުލިބޭނެ. ލާހިކެއް ނޫން މާލެން ޓެކްސީއެއް ހޯދާކަށް. މާލެކުން ޓެކްސީއެއް ނުލިބޭނެ، ހުޅުމާލެން ވެއްޖެ ޓެކްސީ ލިބޭނެ، މާލެކުން ޓެކްސީއެއް ނުލިބޭނެ. މާލޭގަ ހަމަ ބޭނުން ކުރާ ހަމަ އެއްޗަކީ ސައިކަލާ ހަމަ މި އެމްޓީސީސީ ބަސް. އެހެން އެއްޗެއް ނުލިބޭނެ މާލެއަކު. އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ކައުންސިލަރ ސައީދާ. އެހެން އިތުރު ބޭފުޅަކު މި ހިޔާލެއް ނެތިއްޔާ އަޅުގަނޑުމެން މީތި މި އަޅުގަނޑުމެން ސަޖެސްޓް ކުރާ ކަންތައްތަކެއް ޓްރާންސްޕޯޓް މިނިސްޓަރ ފޮނުވާނަން. ދެން އަޅުގަނޑުމެން މި ބަލަނީ ވީހާސް ބޮޑަކަށް މި ސަރުކާރާ ގުޅިގެން މިކަން ކުރެވޭތޯ ބަލައި، އެއީ ކޮންމެސް ޕަބްލިކް ޓްރާންސްޕޯޓެއް އައުން މި އެކަށީގެންވާ ކަމަށް ވާތީ. މިހިރަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ ހުރި މިންތަކާ އެއްޗެއް އަޅުގަނޑުމެން މި ޓްރާންސްޕޯޓް މިނިސްޓްރީ ފޮނުވާނަން މި އެއްޗެއް. އެހެން އެގޮތަށް ތިބޭފުޅުން ފެނިވަޑައިގަންނަވަންޏާމު އަޅުގަނޑު މިގޮތަށް މި ފާސްކޮށްލަން ކުރިއަށްދާން. މިގޮތަށް މި ކުރިއަށްދާން ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓަކަށް އަޅުގަނޑު އަހަން. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެގޮތަށް ފާސްވި. އެ ކޮން ބޭފުޅެއް؟ އެކަ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި އަދި އެބަ އިން އައިޓަމް، ޑޮކްޓަރ ޝަރީފް. ދެން އަންނަ އައިޓަމް. އާދެ، މި އެޖެންޑާ އައިޓަމް ހަތަރަކަށް، ވިލިމާލެ ކޮމާޝަލް ބިންތަކާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓް ހިއްސާކޮށް، އެކަމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. ދެން ހުރިހާ އެނގިވަޑައިގަންނަވާނެ މި މާލެ ސިޓީގެ ބިންތަކުގެ ތަފްސީލްތަކަކީ ހަމަ ވަރަށް އުނދަގޫކޮށް ހުރި ކަންތައްތަކެއް. އެހެންވީމަ އެކަން ހައްލުކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެހެންވީމަ އެގޮތުން ވިލިމާލޭގެ ކޮމާޝަލް ބިންތަކުގަ މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތަކެއް ތިބޭފުޅުން ހިއްސާކުރުމަށްޓަކާ މިއަދު މި ރިޕޯޓް މި ހިއްސާ ކުރަނީ. ދެން މީގަ އެއްވެސް އިޝޫ އުޅެންޏާ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މިއަށް ކޮމެންޓް ކުރައްވާ. އަދި މީތި ރަނގަޅު ކުރަން ބޭނުން އޮތް ކަމަށް އޮތީ ނޫނީ އިންސްޓިޓިއުޝަނަލް ނޮލެޖެއް ހުރި ބޭފުޅުން ހުރެއްޖިއްޔާމު މިއަށް މި ކޮމެންޓް ކޮށްދެއްވުން އެދެން. މިތަނުގަ ހަމަ މި ލީގަލް ހަމަ އެ ހުންނަ ވެރިޔަކު ހަމަ އަތުގަ އެއްވެސް އެއްޗެއް ނެތްކަމަށް ގިނަ ފަހަރަށް ވިދާޅުވާނެ. ހަމަ އަހަރެން ނޭނގެ. މީގަ ހުރެދާނެ މައްސަލަތަކެއް އަދިވެސް ހަމަ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާ. އިމާދު، މި ޕްރެޒެންޓް ކޮށްދެމުން އިމާދު އިނގޭތޯ އަޅުގަނޑުމެންގެ ރިޕޯޓް. މަސައްކަތް މި ކުރަނީ ހަމަ އަދާ ހަމަ ކުރެވޭތޯ ހުރިހާ އެއްޗެއްތަކެއް ވީވަރަކުން އިނގޭތޯ. އިމާނެ، އިމާދު ކުރި މަސް އެބަ އިމާދު ކުރި. މިއަދު އަޅުގަނޑުމެން ޑިސްކަސް ކުރަމުން ވިލިމާލޭގަ ކުއްޔަށް ދޫކޮށްފަ ހުރި ބިންތަކުގެ ތެރޭގަ އެބަ ހުރި ބައެއް ބިންތައް އަޅުގަނޑުމެންނަށް މި ވަރަށް ކުރިއްސުރެ މުއްދަތު ހަމަވެފަ، ކައުންސިލުން ގޮތެއް ނިންމަން ޖެހިފަ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ހުށަހަޅަނީ މި ބިންތަކުގަ ކައުންސިލް މެމްބަރސުންގެ ވިއުސްތަކަކީ ކޮބައިތޯ ކުރިއަށް ދާން. ދެން މިގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރަނީ ވިލިމާލޭގެ ވިޔަފާރި ސަރަހައްދުން 13 ބިމެއް ކުއްޔަށް ދީފަ ވަނީ. މީގެ ތެރެއިން އެއް ބިން މިވަނީ މުއްދަތު ހަމަވެފަ. ދެން މީ އަޅުގަނޑު ހީވަނީ އިދާރީ ގޮތުން މި ބިން ކުއްޔަށް ދިނުމުގެ ކަންތައްތައް ކުރިއަށް މިހާރު އެބަދޭ. ދެން ސިނާއީ ސަރަހައްދުން ޖުމްލަ ގާތްގަނޑަކަށް 30 ބިމެއް ދޫކޮށްފައި އިންއިރު 21 ބިން މިވަނީ މުއްދަތު ހަމަވެފަ. ދެން މީގަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު މި ލިބެނީ މި ބިންތަކުގެ މި އިން ސަރަހައްދުގަ ސަރުކާރުން ޓާޝަރީ ހޮސްޕިޓަލެއް އެޅުމުގެ މަސައްކަތް ކުރިއަށް ދާ ވާހަކަ. އެހެންވީމަ މި ބިންތަކުގެ މި އެގްރިމެންޓް އާނުކުރެވި، އެހެންނަމަވެސް މި ބިންތައް މިހާރުވެސް މި ކުއްޔަށް ދީފަ ތިބި ފަރާތްތަކުން ބޭނުން ކުރަމުން އެބަދޭ. ދެން މިތަނަށް ކުލިވެސް ދައްކާ ފަރާތްތައް އެބައުޅޭ. އެހެންނަމަވެސް ބައެއް ފަރާތްތަކުން ކުލި ނުދައްކާ ފަރާތްތައް ވެސް އުޅޭ. ދެން އެއާ ގުޅިގެން އަޅުގަނޑު ހީވަނީ ދެން ކައުންސިލުން ފާސްކޮށްފައި ގޮތަށް މި ފައިނޭންސް ޑިޕާޓްމަންޓާ މިކޮޅުގެ އެޑްމިން ޑިޕާޓްމަންޓުން އެބޭފުޅުންނަށް ލިޔުމާ މި ފައިސާ ނުދައްކާ ފަރާތްތަކަށް ތިބޭފުޅުން އަމަލު ކުރަންވާ އުސޫލާ އެއްގޮތަށް ކަންކަން ކުރަމުން އެބަދޭ. ދެން އިނީ ވިލިމާލޭން ކޮމިއުނިޓީ ގާޑަނަށް ދޫކޮށްފައި އިން 30 ބިމެއް. ދެން މި ބިންތަކަކީ ވެސް މިހާރު މުއްދަތު ހަމަވެފަ ހުރި ބިންތަކެއް. އެހެންވީމަ އެފަރާތްތަކަށް މި ބިންތަކަށް ވާންވީ ގޮތްތަކެއް ވެސް ކައުންސިލް ފްލޯއިން އެބަ ޖެހޭ ނިންމަން. ދެން މިހާތަނަށް އަޅުގަނޑުމެންނަށް މި އިދާރީ ގޮތުން މި ލިބުނު މައުލޫމާތުން މި ކޮންމެސް ވަރަކަށް މި ޕްލޮޓުތައް ވިލިމާލޭގެ އެހެން ސަރަހައްދަކުން މި ބޭފުޅުންނަށް މި ބިން ކަނޑައަޅާ ކަންތައްތަކުގެ މަސައްކަތްތަކެއް ދާ ވާހަކަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. އެހެން މި ތިން ބިންތަކުގެ ތެރެއިން އަޅުގަނޑު ހީވަނީ ވިލިމާލޭ ކޮމިއުނިޓީ ގާޑަންގެ ބިންތަކު، މުއްދަތު ހަމަވެފައި ބިންތަކަށް އަމަލު ކުރަންވީ ކޮން ގޮތްތަކެއްތޯޔާ، ވިލިމާލޭގެ ސިނާއީ ސަރަހައްދުގަ ހުރި މި ބިންތަކުގަ އަމަލު ކުރަންވީ ގޮތެއް މިއަދު ކައުންސިލް ފްލޯއިން ނިންމަން މިޖެހެނީ. ދެން އަޅުގަނޑު މި ހުށަހެޅި ރިޕޯޓުގަ މި ބިންތައް ކުއްޔަށް ދީފަ ތިބީ ކޮން ފަރާތްތަކަށްތޯޔާ، މި މުއްދަތު ހަމަވަނީ ކޮން ތާރީހެއްގަތޯޔާ، މި ޑީޓެއިލް މައުލޫމާތު މި ރިޕޯޓް ތިބޭފުޅުންނަށް ހިއްސާ ކުރެވުނު ރިޕޯޓުގަ އިންނާނެ. އެއީ އިނގޭތޯ. ޝުކުރިއްޔާ އިމާދާ. ކައުންސިލަރ ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އެނގިވަޑައިގަންނަވާނެ މި ދައުރުގެ މި ހަމަ ފެށިގެން އައިއިރުގަ މި މާލެ ސިޓީ ކައުންސިލަށް މިތަނުގަ އެބަ ތިއްބެވި މީގެ ކުރިން ވެސް މި ހަމަ ފެށިގެން އައިއިރުގަ ތިއްބެވި ބޭފުޅުން. އެބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ސިނާއީ ސަރަހައްދު އަދި މި ކޮމިއުނިޓީ ގާޑަންގެ ކަންތައް އަދި ވިލިމާލޭގެ އަނެއް ކޮމާޝަލް ބިންތަކުގެ ކަންތައް މި ވަރަށް ތަފްސީލުކޮށް މީގެ ކުރިން ވާނެ މި ކައުންސިލް ޖަލްސާއެއް ވެސް 2021 ވަނަ އަހަރު ހުށައެޅިފަ. އިނގޭތޯ، ކައުންސިލްގެ ރަސްމީ މި ގްރޫޕުގަ މި އެޓޭޗްމަންޓްސްގެ ތެރޭގަ ވެސް މި ފެނިވަޑައި ނުގަންނަވާ ބޭފުޅުންނަށް ބައްލަވާލެއްވީމަ ފެނިވަޑައިގަންނަވާނެ ކައުންސިލްގެ ރަސްމީ ޖަލްސާއަށް ވެސް މި ބިންތަކުގެ މައުލޫމާތު ރިޕޯޓްތަކުގެ ސިފައިގަ ރަސްމީކޮށް ހުށައެޅިފަ ހުންނާނެ. އިނގޭތޯ، ދެން ފުރަތަމަ ކަމަކަށް އަޅުން ދަންނަވާލާނަން ސިނާއީ ސަރަހައްދުގެ ވާހަކަ. އިނގޭތޯ، ސިނާއީ ސަރަހައްދު ދެންމެގަ ވެސް މި އެބޭފުޅާ ވިދާޅުވެއްޖެ ވަރަށް ގިނަ ބިންތަކަކީ މުއްދަތު ހަމަވެފަ ހުރި ބިންތަކެއް. އިނގޭތޯ، މުއްދަތު ހަމަވީ ވަރަށް ފަހުން. އިނގޭތޯ، އަޅުގަނޑުމެން މި ދައުރު ފެށިގެން އައިއިރުގަ އޭރުގަ މި މުއްދަތު ހަމަނުވާ ބިންތައް ގިނައީ. އިނގޭތޯ، ދެން އެހެން ނަމަވެސް އަޅުގަނޑުމެން މިތަނަށް ހުށައެޅި ރިޕޯޓުން ދައްކާ ގޮތުން މި ވަރަށް ގިނަ ބިންތަކަކީ މި ފައިސާ ނުދައްކާ ބިންތައް. އިނގޭތޯ، އޭގެ ތެރޭގަ ހަމަ މި ބޮޑެތި ވިޔަފާރިވެރިން ވެސް ހިމެނޭ. މި ފައިސާ ނުދައްކާ މި މިލިއަނުން އެބަހުރި ފައިސާ ނުދައްކާ ފަރާތްތައް. އިނގޭތޯ، ދެން އޭރުގަ މި ޑޮކްޓަރ މުއިއްޒުގެ މޭޔަރުކަމުގަ މި 2021 ވަނަ އަހަރުގެ ޑިސެމްބަރުގެ ނިޔަލަށް އެ ފައިސާ ނުދައްކާ ހުރި ފަރާތްތަކަށް މި މުހުލަތެއް ވެސް ދީފަ، ފައިސާ ނުދައްކައިފި ކަމަށް ވަންޏާ ބިން ވަކިކުރާނެ ކަމަށް ސިޓީ ވެސް ފޮނުވިފަވޭ. އިނގޭތޯ، މި މިލިއަނުން ހުންނާނެ މި ދެންނެވި. އިނގޭތޯ، މި ފައިސާ ދައްކަން ޖެހޭ، ދައުލަތަށް ވަންނަން ޖެހޭ އާމްދަނީ ފައިސާ އެއީ. އިނގޭތޯ، ވަރަށް މި ސިނާއީ ސަރަހައްދުގަ ހުރި ވަރަށް މި ބިމުގެ ކުއްޔަކީ މި ވަރަށް ކުޑަ އަދަދެއްގަ މި ހުރި ކުލިތައް ވެސް. އެހެން ނަމަވެސް، އެ އަހަރުތަކެއް ފާއިތުވެގެން ދިޔައިރުގަ އެ ފައިސާ ނުދައްކާ ހުރެ ގިނަވެގެން މި މިލިއަނުން ފައިސާ އަރާފަ ހުރި މި މީހުންނަކީ. އިނގޭތޯ، އެހެންވީމަ އެ ހިސާބުން އެ ސިޓީ ފޮނުވުމާ އެކީގަ މި އެވަގުތު އޮތީ މި އެމްޑީޕީގެ ސަރުކާރު. އިނގޭތޯ، މިތަނަށް ސިޓީއެއް އައި އެ ހިސާބުން މި ސިނާއީ ސަރަހައްދުގެ ކަންތައްތަކުގަ މި މަޑުޖައްސާލަން. އިނގޭތޯ، ހައުސިން މިނިސްޓްރީން އައި ސިޓީއެއް. އެ ނޯޓިސް ފޮނުވި ހިސާބުން އެ ސިޓީ އައި. އިނގޭތޯ. އަޅުމެން ސިޓީ ފޮނުވީ މި ފައިސާ ނުދައްކައިފި ކަމަށް ވަންޏާ މި މުހުލަތު ދީފަ ބިން ވަކިކުރާނެ ކަމަށް. އެ އެގްރިމެންޓްގަ އޮންނާނެ، ސިނާއީ ސަރަހައްދުގެ އެގްރިމެންޓްތަކުގަ އޮންނާނެ، ކޮންމެ އެގްރިމެންޓެއްގަ ވެސް އޮންނާނެ މި އެ ދައްކަން ޖެހޭ ކުލި ނުދައްކާ ކަމަށް ވަންޏާ މި އަމަލު ކުރާނެ ގޮތްތަކެއް އޮންނާނެ. އެހެންމަ އެ އެގްރިމެންޓްތަކާ އެ ހުރިހާ އެއްޗިހި ވެސް މި ވިލިމާލެ ސެކްޝަންގަ ވެސް ހުންނާނެ. އަދި މި އަޅުނަތުގަ ވެސް މި ހުރިހާ މި އެގްރިމެންޓްތަކުގެ ކޮޕީތައް ވެސް އެބަ ހުރި އިނގޭތޯ. އަދި ކައުންސިލަށް ވެސް ހުށައެޅިގެން ދިޔަ ރިޕޯޓެއްގެ ސިފައިގަ މި ސަރަހައްދު މި ބޭނުން ކުރެވެމުން ދާ ގޮތް ވެސް ވަރަށް ތަފްސީލުކޮށް އިނގޭތޯ. އެހެންވީމަ މި ފުރަތަމަ ކަމަކަށް އަޅުން ދަންނަވަން އޮތީ ކުލި ނުދައްކާ، ދައުލަތަށް ކުލި ނުދައްކާ އެހާ ބޮޑެތި އަދަދުން އަރާފަ ތިބި ބައެއް އެ ފައިސާ ނުދައްކާ ވަނިކޮށް، އެމީހުންނަށް މުއްދަތު އިތުރު ކޮށްދޭކަށެއް އެއީކީ އެއްގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ އިނގޭތޯ. މިތަނުގަ ޑޮކްޓަރ މުއިއްޒު ހުންނެވި އިރުގަ ވެސް މި އެ ފައިސާ ހޯއްދަވަން މަސައްކަތް ކުރައްވާފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު ވެސް މި އޮތީ ޕީއެންސީ މެޖޯރިޓީ ކައުންސިލެއް އޮތްއިރުގަ މިތަނުގަ ހުރިހާ ބޭފުޅުން ވެސް ބޭނުންފުޅުވާނީ އެކަން އެގޮތަށް ކުރައްވަން އިނގޭތޯ. އެހެންވީމަ ބޮޑެތި އަދަދުން ހުންނާނެ ފައިސާ ދައްކަން ޖެހޭ ފަރާތްތައް. އެހެންވީމަ އެ ފަރާތްތައް ފައިސާ ނުދައްކާ ބިން އިތުރު ކޮށްދިނުމަކީ އެއްގޮތަކަށް، މުއްދަތު އިތުރު ކޮށްދިނުމަކީ އެއްގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އޭގެ އިތުރުން މި ބިމުގެ މުއްދަތު އިތުރު ކުރުމާ ބެހޭ ގޮތުން ވާހަކަ ދެކެވޭއިރުގަ އަޅުން ދަންނަވާލަން އޮތީ ވަރަށް ފަހުން މި ލާމަރުކަޒީ ގާނޫނެއް އިސްލާހެއް މި ރައީސް ތަސްދީޤު ކުރައްވާފަ އޮތީ އިނގޭތޯ. މި ކައުންސިލްގެ އެންމެ ފަހު އަހަރު މި ބިމާ ބެހޭ އެއްވެސް ކަމެއް މި ނުކުރެވޭނެ ކަމަށް އޮވެ އިސްލާހެއްގަ އިނގޭތޯ. އެ އިސްލާހުގެ، އެ އިސްލާހު ތަސްދީޤު ކުރައްވާފަ އޮތީ. މިހާރު ބާކީ މިއޮތީ ދެން ގާތްގަނޑަކަށް 6 މަސް. އޮތްއިރުގަ މީ ވެސް އިޝޫއެކޭ. ފައިސާ ނުދެއްކުން އެއީ އަދި އެ އެއްކަންތައް އިނގޭތޯ. ގިނަ މީހުންނަކީ ފައިސާ ނުދައްކާ ހުރި. ވަރަށް މަދު ބަޔަކު ފައިސާ ދައްކާފަ ހުރީ ވެސް އިނގޭތޯ. ދެން މިހާރު އެހެރީ މިހިސާބަށް އައިއިރުގަ މުއްދަތު ވެސް އޮތީ ހަމަވެފައި އިނގޭތޯ. ދެން މި ދެންނެވި އިސްލާހުގަ އެބަ އޮވެޔޭ މި ބިމުގެ މަސައްކަތްތައް ނުކުރެވޭނެ ކަމަށް. އެހެންވީމަ މި އަޅުގަނޑުގެ ޚިޔާލަކީ މި ސަރުކާރަށް އެބަ ޖެހެޔޭ ކައުންސިލުން ލިޔަން އެލްޖީއޭއަށް އަދި މި ކަމާ ބެހޭ އިދާރާތަކަށް ލިޔަން އެބަ ޖެހޭ މި ބިންތަކާ މެދު އަމަލު ކުރާނީ ކޮން ގޮތަކަށްކަން އިނގޭތޯ. އެ އަޅުގަނޑުގެ ހުށައެޅުމަކީ އެއީ ސިނާއީ ސަރަހައްދާ ބެހޭ ގޮތުން. އަދި މުއްދަތު ހަމަވެފައި މި ވިޔަފާރި ސަރަހައްދުގަ އެއްބިން އޮންނާނެ. އެއީވެސް މިއަހަރުގެ މާޗު މަހު މުއްދަތު ހަމަވެފައި ބިމެއް އިނގޭތޯ. އެހެންމަ މިއަދާ ހަމަޔަށް ގާތްގަނޑަކަށް 8 މަސް ފާއިތުވެގެން ދިޔައިރުގަ މުއްދަތު ހަމަވެގެން ގޮއްސަ އޮތް ބިމެއް އެ ބިމަކީ ވެސް. މި ވިލިމާލޭގެ މި ކޮމާޝަލް މި ބިމެއް އެއީ، އެ މާ މަގުން، ޝޭހް އަބްދުއްރަހްމާން މަގުން މި ކުއްޔަށް ދީފަ ހުރި ތަނެއް އެއީ އިނގޭތޯ. އެތަނުގެ ވާހަކަ ދެންމެ އެ ރިޕޯޓުގައި ފާހަގަ ކުރެވި. އެއީ ވިޔަފާރި ސަރަހައްދުގެ މި ތަނެއްގެ ވާހަކަ. ދެން މި އަޅުން ޖެހިލާނަން ކޮމިއުނިޓީ ގާޑަންގެ ވާހަކައެއް އިނގޭތޯ. ރައީސް މުއިއްޒުގެ މޭޔަރު ކަމުގަ މިތަނަށް އަޅުމެން މި ބައެއް ބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެހެން އަޅުންނަށް ހީވަނީ މި ވިލިމާލޭގަ 500 ހައުސިން ޔުނިޓެއް އަޅަން ވެގެން އެ ވާހަކަ މި ކައުންސިލަށް ހުށައެޅިގެން ދިޔަ އިނގޭތޯ. މި ފުރަތަމަ މި އެ 500 ހައުސިން ޔުނިޓުގެ މަސައްކަތް ކުރަން ވެގެން ބިން އެލޮކޭޓް ކުރި ތަނަކީ މި ކޮމިއުނިޓީ ގާޑަނެއް ހިނގާ ބިން. އެ ބިމުގަ އެ މަސައްކަތް ކުރުމަށް އޭރުގަ ރޭވިގެން ދިޔައީ. މިހާރު އެކަމަކު އެ ޕްލޭން ސަރުކާރުގެ ބަދަލުވެ، އެތަނުގަ އެހެން މަސައްކަތެއް ކުރުމަށް ނިންމާފަ ވާތީ، ކޮންމެ ގޮތެއްވިޔަސް އެބަ ޖެހޭ މި ކޮމިއުނިޓީ ގާޑަން މިވަގުތު މި ހިނގާ ތަން އެހެން ތަނަކަށް ބަދަލު ކުރަން. ކައުންސިލަށް މިތަނަށް ނިންމުމެއް އޮންނާނެ، ހުށައެޅިގެން ނިންމުމެއް އޮންނާނެ. މި ކޮމިއުނިޓީ ގާޑަންގެ ފަރާތްތަކާ ވާހަކަ ދެކެވިފަ، އެމީހުން ބަދަލު ކުރަން ޖެހިއްޖިއްޔާ ބަދަލު ކުރާނެ ތަނެއްވެސް ކަނޑައަޅާފަ، މިތާ ކައުންސިލް ފްލޯއެއް އޮންނާނެ ނިންމާފަ، އެމީހުންނާ ދޭތެރޭގަ ކަންތައް ކުރާނެ ގޮތެއް އޮންނާނެ މިތަނުން ނިންމާފަ. އެއީ އެބޭފުޅުންނާ ވާހަކަ ދައްކާގެން ނިންމާފަ ނިންމުމެއް އެއީ. އިނގޭތޯ، މި ކައުންސިލަށް ހުށައެޅިގެން ދިޔައީ، މި އެބޭފުޅުން މި އެހެން ތަނަކަށް ބަދަލުކޮށްދީ، އެ ހުރިހާ މަސައްކަތްތަކެއް ކައުންސިލްގެ ޚަރަދުގަ ކުރާ ގޮތަށް. މި އެމީހުން މިހާރު މިތަނު އެ ތިބި ތަނުގަ އެ މަސައްކަތްތައް އެހެރީ ކޮށްފަ އަމިއްލަ ޚަރަދުގަ އެބޭފުޅުން. އެހެންވީމަ އެމީހުން އެހެން ތަނަކަށް ބަދަލު ކުރާއިރުގަ އެ ސިޓީ ކައުންސިލުން އެ ތަން އެމީހުންނަށް ހަދާދީފަ، އެ ގޮޅިތަކަށް އެމީހުން ލާދީފަ، އެމީހުން ބަދަލު ކުރާ ގޮތަށް ކައުންސިލަށް ހުށައެޅިގެން އޮތީ މި މުއިއްޒު ހުންނެވިއިރުގަ މިތަނަށް ހުށައަޅުއްވައިގެން ނިންމުމެއް ނިންމާފަ އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ މި އަޅުނަށް ފެނޭ އެ ބައްލަވާލައްވައިގެން އެގޮތަށް އެ މަސައްކަތް ކުރިއަށް ގެންގޮސް ދިނުމަށް. އިނގޭތޯ؟ އެއީ ކޮމިއުނިޓީ ގާޑަންގެ ވާހަކަ. ދެން މިއޮތީ މި ވިލިމާލޭގެ ކޮމާޝަލް ބިންތަކުގެ ވާހަކަ ދެންމެގަ ވިދާޅުވެއްޖެ. މި އެކަމުގަ އަޅުން ހަމަ މި ފާހަގަކޮށްލެވޭ ބައެއް ކަންކަން އަޅުން ބޭނުން ދަންނަވާލަން. އިނގޭތޯ، މާލެ ސިޓީ ކައުންސިލްގެ މި ހަތަރުވަނަ ދައުރުގެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ވިލިމާލެއަށް ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް ހުންނާނެ ހިމެނިފަ. އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުން އެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ބައްލަވާލައްވައިފިއްޔާ. އެއް އިމާރާތަކުން ގިނަ ތަކެތި ލިބޭނެ ހެން ޝޮޕިން މޯލެއް އެޅުމަށްޓަކާ ކޮމާޝަލް ބިލްޑިންއެއް އެޅުން އެވެސް އޮންނާނެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމަނުއްވާފަ. ޒުވާނުންނަށް ޚާއްޞަ ކުރެވިގެން ކުޅިވަރު ކޯޓުތަކެއް އެޅުމަށްޓަކާ އޭގެ ތެރޭގަ ފުޓްސަލް ދަނޑު، ވޮލީ ކޯޓު، ބާސްކެޓް ކޯޓު، ހޭންޑްބޯލް ކޯޓު، އައުޓްޑޯ ޖިމް އަދި އަންހެނުންނަށް ޚާއްޞަ ކުރެވިގެން ކަނބަލުންގެ މާރުކޭޓެއް އެޅުން، އަދި އައުޓްޑޯ ފުޑް ކިއޮސްކް ނުވަތަ ގާޑިޔާ އަދި ޒަމާނީ ފެންވަރުގެ ކުޑަކުދިންގެ ޕާކެއް ވިލިމާލޭގެ އެޅުމަށް މި ސިޓީ ކައުންސިލްގެ މި ދައުރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނުގަ ހިމެނިފަ އެބައޮތް. އަދި ކައުންސިލްގެ ފްލޯއަށްވެސް. ނޯ، މިއާ ބެހޭ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑަށް ނިމެންދެން ފުރުސަތު ދެއްވިޔާ ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ އާދެ. މި ހުށަހެޅިފަ ހުރި ކަންތައްތަކެއް މީ. އިނގޭތޯ؟ ދެން އެއާ ގުޅިގެން މި، އަނެއް ކައުންސިލްގެ ފްލޯއަށް ވެސް މި ދެންނެވި ހުރިހާ، މި ދެންނެވި ނުވަ ޕްރޮޖެކްޓް އޮތީ ހުށަހެޅިފަ. އިނގޭތޯ؟ ހުށަހެޅިގެން މިތަނުން ފާސް ކުރެވިފަ ހުރި ޕްރޮޖެކްޓްތަކެއް މީ. މި ލިސްޓަކުވެ މި ޕްރޮޖެކްޓުތައް ނެތް ވާހަކަ އަސްލު މި ދަންނަވަން މި އުޅެނީ. އިނގޭތޯ؟ އެހެންވީމަ މި އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ފުރުސަތު ދެއްވިޔާ ނިމެންދެން. މި ޑޮކްޓަރ މުއިއްޒުގެ މޭޔަރުކަމުގަ މި ކައުންސިލްގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމެނިފަ ހުރި ވިލިމާލޭގެ މި ނުވަ ޕްރޮޖެކްޓަކީ އިއުލާނު ކުރެވިގެން، ބިޑު ކުރެވިގެން އަދި އެކި ފަރާތްތަކަށް އެގްރިމެންޓް ވެސް ހަދާފައިވާ ޕްރޮޖެކްޓްތައް ކަމަށް ވާއިރުގަ މީގެ ތެރެއިން ހަ ޕްރޮޖެކްޓެއް 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމުގެ ލިސްޓުގަ ހިމެނިފަ ނެތްކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އިނގޭތޯ؟ މިހާރު އަސްލުގަ ރަސްމީ ލިސްޓަކީ 20ގަ އެ މޭޔަރ މި ގެޒެޓް ކުރެއްވި ލިސްޓު ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. މިހާރު ހުށަހެޅިފަ މިއޮތް މި ވިލިމާލޭގަ މި ލިސްޓުގަ ނެތް ސިޓީ ކައުންސިލްގެ ތައްގަނޑެއްވެސް ޖަހާފައެއް ނެތް، ހެއްދެވީ ކޮން ފަރާތެއް ކަމެއްވެސް ނޭނގެ، މި ތި ތައްޔާރު ކުރެއްވި ފަރާތެއްވެސް ނޭނގެ. އެކަމަކު މި 20ގަ އެބައޮތް މޭޔަރ ބިންތަކުގެ ލިސްޓެއް އާއްމު ކުރައްވާފަ. އެ ލިސްޓުގަ މި ދެންނެވި ޕްރޮޖެކްޓްތައް ނެތް ވާހަކަ އަޅުން މި ދަންނަވަނީ. އެއީ މި ވިޔަފާރި ސަރަހައްދުގެ ބިންތަކުގެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ އެހެންވީމަ މި ވާހަކަ މުހިއްމުވަނީ. މިއަދުގެ މި ޖަލްސާގަ މި ވާހަކަ އަޅުން ދަންނަވަން މި ޖެހުނީ އެހެންވެގެން. މި ހިމެނިފަ ނެތް ޕްރޮޖެކްޓްތައް އަޅުން ބޭނުންވޭ ދަންނަވާލަން. މާލެ ސިޓީ ކައުންސިލްގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިންގުމަށް ކަނޑައަޅާފައިވާ ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ވިލިމާލޭގަ ކޮމާޝަލް ބިލްޑިންއެއް އެޅުމަށް ކައުންސިލުން އެކުލަވާލާފައިވާ ޕްލޭނާ އެއްގޮތަށް ވިލިމާލޭގަ ކޮމާޝަލް ބިލްޑިންއެއް އެޅުމަށް 27 ފެބްރުއަރީ 2022ގަ އިއުލާނު ކުރެވުނީ. އެ އިއުލާނުގެ ދަށުން ރެޑްވޭވް ކުންފުންޏާއެކީގަ 25 އަހަރު ދުވަހުގެ މުއްދަތަށް 5000 އަކަފޫޓުގެ ބިމެއް ދިނުމަށް އެއްބަސްވުން ހަދާފަ ވޭ. މި ޕްރޮޖެކްޓު އަދި އެއްބަސްވުމުގެ ތަފްސީލު 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމާ ބެހޭ ލިސްޓުގަ ހިމެނިފަ އެބަ އޮތް. އިނގޭތޯ؟ އެ ޕްރޮޖެކްޓު އެބަ އޮތް ހިމެނިފަ. ދެން ވިލިމާލޭގެ ޒަމާނީ ފެންވަރުގެ ކުޑަކުދިންގެ ޕާކެއް އެޅުމަށް ޝަރުތުކޮށް، ވިލިމާލޭން 6000 އަކަފޫޓުގެ ބިމެއް ވަން އޯން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑަށް 25 އަހަރު ދުވަހުގެ މުއްދަތަށް ދީފަ ވާނެ. އެ ޕްރޮޖެކްޓްގެ ތަފްސީލުވެސް 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމުގެ ލިސްޓުގަ ހިމެނިފަ އެބަ އޮތް. އިނގޭތޯ؟ މި ދެންނެވި ނުވަ ޕްރޮޖެކްޓުގެ ތެރެއިން މި ދެ ޕްރޮޖެކްޓަކީ މި ލިސްޓުގަ މި ނެތް. އެކަމަކު މޭޔަރ މި ގެޒެޓް ކުރެއްވި ލިސްޓުގަ އެބަ އޮތޭ އެ ފާހަގަކޮށްފަ. އެހެންވީމަ އެ ވާހަކަ އަޅުން މި ދަންނަވާލީ. 2 މާޗް 2023ގަ އިއުލާނު ކުރެވުނު އިއުލާނު ނަންބަރު IUL 425CB/1/2023/68. މި އިއުލާނުގެ ދަށުން ގެޒެޓުގަ އިއުލާނު ކުރެވުނު ވިލިމާލޭގަ ފުޓްސަލް ދަނޑެއް އެޅުމަށް. އަދި ހަމަ އެހެންމެ 2 މާޗް 2023ގަ އިއުލާނު ކުރެވުނު އިއުލާނު ނަންބަރު IUL 425CB/1/2023/67. އިނގޭތޯ؟ މި ހަމަ މި ތާރީހާ އިއުލާން ނަންބަރާ އަޅުން މި ދެންނެވީ. މި އިއުލާނުގެ ދަށުން ގެޒެޓް ކުރެވުނު ވިލިމާލޭގަ އައުޓްޑޯ ފުޑް ކިއޮސްކާ ވިލިމާލޭގަ ވިމެންސް މާކެޓެއް އެޅުމަށް. އިނގޭތޯ؟ މި ޕްރޮޖެކްޓުތަކެއް މި ލިސްޓަކު ހިމެނިފައެއް ނުވޭ. އިނގޭތޯ؟ މި ދެ އިއުލާނުގެ ދަށުން 30 މާޗް 2023ގަ ފުޓްސަލް ދަނޑު އެޅުމަށް މެޑިޓައިމް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކާ ސިޓީ ކައުންސިލްއާ އެއްބަސްވުން ހެދިފަ އެބައޮތް. އެ އެގްރިމެންޓްގެ ނަންބަރަކީ AGR 425CB/PRIV/2023/101. ވިލިމާލޭގަ ފުޓްސަލް ދަނޑު އަޅާ ގޮތަށް 6000 އަކަފޫޓުގެ ބިމެއް 25 އަހަރު ދުވަހަށް ދީފަވޭ މި އެގްރިމެންޓްގެ ދަށުން. މި ތަފްސީލު 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމުގެ ލިސްޓުގަ ހިމެނިފަ ނެތް ވާހަކަ އަޅުން ދަންނަވާލަން ބޭނުން. 30 މާޗް 2023ގަ ކަނބަލުންގެ މާރުކޭޓެއް އެޅުމަށާ އައުޓްޑޯ ފުޑް ކިއޮސްކް އެޅުމަށް ބިޒްނެޓް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކާއެކު ސިޓީ ކައުންސިލުން އެއްބަސްވުން ހަދާފަވޭ. އެގްރިމެންޓް ނަންބަރަކީ AGR425CB/PRIV/2023/104. ވިލިމާލޭގަ އައުޓްޑޯ ފުޑް ކިއޮސްކް އަދި ކަނބަލުންގެ މާރުކޭޓު އަޅާ ގޮތަށް ވިލިމާލޭން 5000 އަކަފޫޓުގެ ބިމެއް 25 އަހަރު ދުވަހުގެ މުއްދަތަށް ދީފަވާނެ. މި ބިމުގެ ތަފްސީލުވެސް 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމުގެ ލިސްޓުގަ ހިމެނިފަ ނެތް ވާހަކަ އަޅުން ހަމަ ދަންނަވާލަން ބޭނުންވޭ. ދެން 3 އޭޕްރީލް 2023ގަ ވިނޯވާ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކަށް އިނގޭތޯ މި އެއްބަސްވުމެއް ސޮއެކޮށްފަ މި އޮންނަނީ ކަނބަލުންގެ މާރުކޭޓު ވިލިމާލޭގަ އަޅާ ގޮތަށް. އޭގެ ބަދަލުގަ ވިލިމާލޭގެ އިރުމަތީ ފަރާތު ބީޗު ސަރަހައްދުން 6000 އަކަފޫޓުގެ ބިމެއް ދީފަވާނެ. އެގްރިމެންޓް ނަންބަރަކީ AGR425CB/PRIV2023/103. އެއީ އެގްރިމެންޓް ނަންބަރު. ބިން ދީފަވަނީ 25 އަހަރަށް. މި ޕްރޮޖެކްޓް 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމުގެ ލިސްޓުގަ ހިމެނިފަ ނެތްކަން އަޅުން ފާހަގަކޮށްލަން. މޭޔަރ މި އާދަމް އާޒިމް މޭޔަރުކަމަށް ވަޑައިން ފަހުން މި ބިން ހަވާލު ކުރެވިފަ ވަނީ މިއަހަރުކަން ވެސް އަޅުން ފާހަގަކޮށްލަން. އެހެން ނަމަވެސް މި ބިމުގެ ތަފްސީލު މި ޕްރޮޖެކްޓް 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމުގެ ލިސްޓުގަ ހިމެނިފަ ނެތްކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ. ބިޑަށް ކުރިމަތި ނުލާ ފަރާތަކަށް ޕްރޮޖެކްޓެއް ލިބޭނީ އެންމެނަށްވެސް އެނގިވަޑައިގަންނަވާނެ ބިޑު ކާމިޔާބު ކުރި ފަރާތުން ސިޓީއެއް ދީގެން. ކަނބަލުންގެ މާރުކޭޓު އަޅަން ބިޑަށް ކުރިމަތި ނުލާ ފަރާތަށް ބިން ހަވާލު ކުރެވިފަ މި ވާއިރުގަ ބިޑަށް ކުރިމަތި މި ލީ ފަރާތަށް ބިން ހަވާލު ކުރެވިފަ ނުވާކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ބިޑަށް ކުރިމަތި ނުލާ ފަރާތަކީ މި ވިޝާމް އިނގޭތޯ. ވިލިމާލޭގަ ފުޓްސަލް ދަނޑު އެޅުމަށް، ކަނބަލުންގެ މާރުކޭޓެއް އެޅުމަށް އަދި އައުޓްޑޯ ފުޑް ކިއޮސްކް އެޅުމަށް 2 މާޗް 2023ގަ ކުރެވުނު އިއުލާނުގެ ދަށުން ބިޑަށް ކުރިމަތިލާ ބިޑު ކާމިޔާބުކޮށްފަވަނީ މެޑިޓައިމް ޕްރައިވެޓް ލިމިޓެޑް އަދި ބިޒްނެޓް ޕްރައިވެޓް ލިމިޓެޑް ކަމަށް ވާއިރުގަ މި ފަރާތްތަކުގެ ތަފްސީލު 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމުގެ ލިސްޓުގަ ހިމެނިފަ ނެތް. އަދި ބިޑު ކާމިޔާބު ކުރި ފަރާތަށް ބިން ހަވާލުކޮށްފަ ނުވާއިރުގަ ބިޑަށް ކުރިމަތި ނުލާ ފަރާތަށް ބިން ހަވާލު ކުރެވިފަ ވާކަން އަޅުން ފާހަގަކޮށްލަން. މިދެންނެވިހެން ސިޓީއެއް ލިބިގެންނޭ ބިޑަށް ކުރިމަތި ނުލާ ފަރާތަކަށް މި ތަނެއް ލިބޭނީ. އިނގޭތޯ؟ އެހެންވީމަ މީގަ އަސްލު ހަގީގަތުގަ ބިޑަށް ކުރިމަތި ލީ ފަރާތުގެ ބިން ހަވާލު ކުރެވިފަ ނުވާ ވާހަކަ އަސްލު މި ދަންނަވަނީ. އެހެންވީމަ މި ބިޑު ކާމިޔާބު އަސްލު ހަގީގަތުގަ ކުރި ފަރާތުގެ ނަން މި ލިސްޓުގަ އޮންނަން ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީ އެ ވާހަކަ މި ދެއްކީ. އިނގޭތޯ؟ މީގެ އިތުރުން މާލެ ސިޓީ ކައުންސިލްގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނުގަ ހިންގުމަށް ކަނޑައަޅާފައިވާ ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން މާލެ އަދި ވިލިމާލޭގަ ގާއިމްކުރުމަށް މާލެ ޕަބްލިކް ފެސިލިޓީސް އަޕްގްރޭޑް ޕްރޮޖެކްޓްސް ކައުންސިލުން އެކުލަވާލާ ޕްލޭނާ އެއްގޮތަށް ކުރިއަށް ގެންދިއުމަށް 29 އޮގަސްޓް 2023ގަ ކުރެވުނު އިއުލާނާ ގުޅިގެންވެސް ސިޓީ ކައުންސިލުން އެއްބަސްވުންތަކެއް ހެދިފަވޭ. ހަނދުމަފުޅު ހުންނާނެ ނޫސްތަކުގަ އެބަހުރި ޖަހާފަ ވަރަށް ބޮޑަށް ކާނިވަލުން ދީފަ ހުރި ބިންތަކެއްގެ ވާހަކަ އެބަ ޖަހާފަ. މި އެއީކީއެއް އިއުލާނު ކުރެވިގެން މިތަނުން މި ކައުންސިލް ފްލޯއެއް މި ނުގެނެސް ކޮށްފަ ހުރި ކަންތައްތަކެއް ކަމަށް ބައެއް ބޭފުޅުން ސިފަކުރައްވާ ދައްކަވާފަ ހުރި ވާހަކައިގަ އަޅުން ދަންނަވާލާ އޮތީ 29 އޮގަސްޓް 2023ގައޭ ކާނިވަލުގެ ބިންތަކާ ގުޅޭ ގޮތުން އިއުލާނު ކުރެވިފަ އޮތީ. އިނގޭތޯ؟ މި ބައްލަވާލެއްވީމަ އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ކައުންސިލް ގްރޫޕަށް ވެސް އިއުލާނުގެ ލިންކާ އެއްޗެހި ވެސް ލާނަން. 29 އޮގަސްޓް 2023ގަ ކުރެވުނު އިއުލާނާ ގުޅިގެން ސިޓީ ކައުންސިލުން އެއްބަސްވުންތަކެއް ހެދިފަވޭ. މި އިއުލާނާ ގުޅިގެން މާލޭގެ ކާނިވަލް ތެރޭގެ ބިންތަކެއް ދޫކުރުމަށް އެއްބަސްވުންތައް ހެދިފަވޭ. ކާނިވަލް ތެރެއިން މި އިއުލާނާ ގުޅިގެން ހެދިފަ ހުރި އެއްބަސްވުންތަކުގެ ބިންތައް މޭޔަރ އާދަމް އާޒިމް އިންތިޚާބުވެ ވަޑައިން ވަނީ ހަވާލުވެސް ކުރައްވާފަ. އިނގޭތޯ؟ އެހެން ނަމަވެސް ހަމަ މި އިއުލާނުގެ ދަށުން އިއުލާނު ކުރެވުނު ބައެއް ޕްރޮޖެކްޓްތަކެއް ހަމަ މި ސޭމް އިއުލާނުގެ ދަށުން ވިލިމާލޭގަ އެޅުމަށް ބާސްކެޓް ކޯޓަކާ، ވޮލީ ކޯޓަކާ، ހޭންޑްބޯލް ކޯޓް، އައުޓްޑޯ ޖިމް އެއީ. މި ބިންތައް ހަވާލުކޮށްފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ. ސޭމް އިއުލާނުގެ ދަށުން މި ކާނިވަލުގެ ބިންތަކެއް ހަވާލު ކުރެވިފަ ހުރިއިރުގަ، ހަމަ އެ އިއުލާނުގެ ދަށުން ވިލިމާލޭގެ މި ޕްރޮޖެކްޓްތަކުގެ ބިން ހަވާލު ކުރެވިފަ ނުވާތީ، އަދި ލިސްޓަށް ވެސް މި ޕްރޮޖެކްޓްތައް އަރާފަ ނުވާތީ މި ވާހަކަ މި ދައްކަނީ. 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމާ ބެހޭ ލިސްޓުގަ މި ޕްރޮޖެކްޓްތަކާ ބެހޭ ބިންތައް ހިމަނުއްވާފަ ނުވާތީ، އެއް އިއުލާނެއްގެ ދަށުން ކާނިވަލްގެ ބިންތައް ހިމަނުއްވާ ބިންތައް ހަވާލު ކުރައްވާފަ ވެސް ވާއިރުގަ. އެހެންވީމަ، މި އިއުލާނުގެ ދަށުން ބިން ހަވާލު ކުރެވިފަ ނުވާ ވިލިމާލޭގެ އެއްބަސްވުންތަކުގެ ތަފްސީލްތައް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، ސީދާ ކުންފުނިތަކާ ތަފްސީލްތަކާ ހުރިހާ އެގްރިމަންޓް ނަންބަރުތަކާ ޕްލޮޓް ނަންބަރުތަކާ ވެސް އެކީގަ. އިނގޭތޯ؟ ޓްރިނިޓީ ޓްރެވެލްސް އެންޑް ޓުއާސް ޕްރައިވެޓް ލިމިޓެޑަށް ވިލިމާލޭގަ ވޮލީބޯލް ކޯޓެއް އެޅުމަށް ސެޕްޓެމްބަރު 2023ގަ ހަވާލުކޮށްފަވޭ. އެގްރިމަންޓް ހަދާފަ ވަނީ 20 އަހަރުގެ މުއްދަތަށް. ވޮލީ ކޯޓް އެޅުމަށް ޝަރުތުކޮށް ދީފަ ވަނީ ޕްލޮޓް ނަންބަރު 32 އަދި 33. އެއީ ބިމުގެ ތަފްސީލަކީ. އިނގޭތޯ؟ އައިއާރްކޭ ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކަށް ވިލިމާލޭގަ ބާސްކެޓް ކޯޓެއް އެޅުމަށް މި ސޭމް އިއުލާނުގެ ދަށުން ޝަރުތުކޮށް، ސެޕްޓެމްބަރު 2023ގަ އެއްބަސްވުން ހަދާފަވޭ ކައުންސިލާއެކީގަ. އެގްރިމެންޓް ހަދާފަ ވަނީ 20 އަހަރު ދުވަހުގެ މުއްދަތަށް. ބާސްކެޓް ކޯޓެއް އެޅުމަށް ޝަރުތުކޮށް ދީފަ ވަނީ ޕްލޮޓް ނަންބަރު 42. އިނގޭތޯ؟ ސެލްކޫތް ކިޔާ ކުންފުންޏަކަށް ވިލިމާލޭގަ ހޭންޑްބޯލް ކޯޓެއް އެޅުމަށް ޝަރުތުކޮށް، 20 އަހަރު ދުވަހުގެ މުއްދަތަށް އެގްރިމެންޓެއް ހަދާފަވޭ. ހޭންޑްބޯލް ކޯޓް އެޅުމަށް ޝަރުތުކޮށް ދީފަ ވަނީ ޕްލޮޓް ނަންބަރު 40. މި ވާހަކަ އެބައޮތް އިއުލާނު ކުރެވިފަ މިއޮތް ގެޒެޓުގަ މިއޮތް މި 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިމުގެ ލިސްޓުގަ. މި ބިމުގެ ތަފްސީލު ހިމެނިފަ އޮވޭ. އަނެއް ތިން ޕްރޮޖެކްޓުގެ ތަފްސީލު އެ ލިސްޓަކުން ހިމެނިފައެއް ނުއެއްވޭ. އެހެންވީމަ އެ ވާހަކަ މި ދެންނެވީ. އިނގޭތޯ؟ މެރީ ޖޫގޯ ކިޔާ މި ކުންފުންޏަކަށް މި ވިލިމާލޭގަ އައުޓްޑޯ ޖިމެއް އެޅުމަށް ޝަރުތުކޮށް، މި ވިލިމާލޭގެ ވިޔަފާރި ސަރަހައްދުގެ ބްލޮކް ސީ އަދި ޕްލޮޓް 41 ދީފަވޭ. އެގްރިމެންޓް ސޮއިކުރެވިފަ ވަނީ ސެޕްޓެމްބަރު 2023ގަ. އެގްރިމެންޓް ނަންބަރަކީ AGR 425CB/PRIV/2023/327. އެއީ ވިލިމާލޭގެ ކޮމާޝަލް ބްލޮކް ސީ. ދެން އިން އަނެއް އެގްރިމެންޓް ނަންބަރަކީ AGR 425CB/PRIV/2023/326، ޕްލޮޓް ނަންބަރު 41. އިނގޭތޯ؟ މި ވާހަކަތަކެއް ނެތް މި އިއުލާނު ކުރެވުނު ލިސްޓުގައި. މި ސޭމް އިއުލާނުގަ ކާނިވަލްގެ ބިންތަކެއް ދީފައި އިރު، އެ އިއުލާނުގެ ދަށުން މި ހިނގާފަ ހުރި ޕްރޮޖެކްޓްތަކެއް މި އަޅުގަނޑު އަނެއް ކައުންސިލްގެ މި ރަސްމީ ގްރޫޕަށް އެ ލިންކާ ހުރިހާ އެއްޗެއް ލީމަ އޭގަ މި އެޓޭޗްމަންޓްސްގަ ހުންނާނެ ގެޒެޓުގަ އިއުލާނު ކުރެވިފަ ހުރި އިއުލާނާ އަދި އޭގަ ހުރި އެޓޭޗްމަންޓްސްތަކާ މި ހުރިހާ އެއްޗެއް. މި ހުރިހާ އެއްޗިއްސަކީ ކައުންސިލް ފްލޯއަށް ހުށައެޅިގެން މި ޝާޑު އޭރުގަ ކުރީގަ ހުންނަވައިގެން މިތަނުގަ ޕްރެޒެންޓޭޝަން ވެސް ދެވިގެން ކުރިއަށް ގެންގޮއްސަ ހުރި ކަންތައްތައް. އޭރުގަ މި އެދުވަހު މި ދެންނެވި ޖަލްސާގަ މި ރިޔާސަތުގަ އިންނެވި މި ކުރީގެ ޑެޕިއުޓީ މޭޔަރ ނަރީޝްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީގެ ބިންތަކުގެ ލިސްޓުގަ ބިޑަށް ކުރިމަތި ނުލާ ފަރާތްތައް ކަމުގަވާ ސެލްކޫތު ކުންފުނި. އިނގޭތޯ؟ އެއީވެސް ބިޑަށް ކުރިމަތި ނުލާ ފަރާތެއް. އެކަމަކު ސިޓީއަކުން ލިބިގެން މިއޮތީ ލިސްޓަށް އަރާފަ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ސެލްކޫތު ކުންފުނި ހިމެނިފަ އިންއިރު، ބިޑަށް ކުރިމަތިލާ، ބިޑު ކާމިޔާބު ކުރި ފަރާތް މެރީ ޖޫގޯ ހިމެނިފަ ނެތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ސެލްކޫތަކީ ބިޑަށް ކުރިމަތި ލީ ފަރާތެއް ނޫން. ހޭންޑްބޯލް ކޯޓް އަދި އައުޓްޑޯ ޖިމް އެޅުމަށް ހުށައެޅި ބިޑް މަރުހަލާގަ ދެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިއުމަށް ބިޑު ކާމިޔާބުކޮށްފަވަނީ މެރީ ޖޫގޯ ކުންފުނި. މެރީ ޖޫގޯއިން ދިން ސިޓީއަކަށް ސެލްކޫތަށް ހޭންޑްބޯލް ކޯޓުގެ އެގްރިމެންޓް ހަދާދީފަ. މި އަޅުގަނޑު އެއްޗެއް ދަންނަވަން އަސްލުގަ. އަޅުގަނޑު ނިމެންދެން މަޑުކޮށްލަދެއްވިއްޔާ ވަރަށް ރަނގަޅު. ނޯ، މަޑުކޮށް. ނޯ. މި ނިމެނީ އިނގޭތޯ، އަޅުގަނޑަށް ވަގުތު ދެއްވިއްޔާ ވަރަށް ރަނގަޅު. އަޅުގަނޑަށް ވަގުތުކޮޅެއް ދެއްވިއްޔާ ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ އަޅުގަނޑަށް ވަގުތުކޮޅެއް ދެއްވާ. އަޅުގަނޑަށް ވަގުތުކޮޅެއް ދެއްވާ. އަޅުގަނޑަށް ވަގުތުކޮޅެއް ދެއްވާށޭ. އަޅުގަނޑު އެއްޗެއް ދަންނަވަން ބޭނުން. އަޅުގަނޑު ނުނިމެނީސް މޭޔަރ ވެސް މަޑުކޮށްލަ ދެއްވިއްޔާ ރަނގަޅު. އަޅުގަނޑު ކަންކަން ނުދޭނެ. އަޅުގަނޑު އެއްޗެއް ބުނެލަން އިނގޭތޯ. އަޅުގަނޑު އެއްޗެއް ބުނެ. މަޑުކޮށް. މަޑުކޮށް، މަޑުކޮށް، މަޑުކޮށް. މި ބައެއްގެ ހައްގުތަކެއް ގެއްލޭއިރުގަ މި ވާހަކަ ދައްކަން ޖެހޭ އެބަ. ސައިތަ، ސައިތަ، އަނެއް އަޅުގަނޑު ޑެޕިއުޓީ އެއްޗެއް ބުނެ. މި އަސްލުގަ މިހާރު މި ލިސްޓުގަ އަޅުގަނޑުމެންނަށް 30 ދުވަސް ދީފަ. އަސްލު ހަމަ ހުރިހާ އެންމެންނަށް ވެސް އެއްޗެއް ނެތިއްޔާ ހައްގު ހޯދަން މިތަނަށް އެއްޗެއް ލެވޭނެ. އަޅުގަނޑު މި ދަންނަވަނީ ހުންނާނެ ފުރުސަތު ދީފަ. އެއީ މިތަނުގެ ޑޮކިއުމަންޓްސް ހަމަނޫން ކަމަށް އަޅުގަނޑު އަބަދުވެސް ބުނަމުން، ތަކުރާރުކޮށް ބުނަމުން މިދަނީ. އެ ލިސްޓުގަ ހުންނާނީ މިތަނުން އަޅުގަނޑަށް މިތަނުން ދިން ފެނުނު އެއްޗެއް، އަޅުގަނޑަށް ދިން އެއްޗެއް. އަޅުގަނޑު މި އިންޓަރިމްގަ އަޅުގަނޑު އައިސްގެން އުޅެނީ. އެހެންވީމަ ވަރަށް ދުވަސް ވެއްޖެ އެއްޗެއް ހޯދަން އުޅެ، އެއްޗެއް ނުލިބި ހުރި އެއްޗެއް އޭރު އަޅުގަނޑުމެން ސަބްމިޓް ކޮށްފި. އެއްވެސް މީ ހައްގެއް ގެއްލެންޏާ ހަމަ ހުރިހާ ރައްޔިތުން މިތަނަށް އަންނަންވީ. އަޅުގަނޑު މި 2023، އަޅުގަނޑު ނިންމާލަން ފުރުސަތު ދެއްވިޔާ ވަރަށް ރަނގަޅު. އަސްލުގަ އާދެވޭ، ނަހުލާ ނިންމާލައްވާ. އާދެ. ކުރިއަށް ގެންދަވާ. އާދެ. މިދެންނެވި އިނގޭތޯ. ދެން އަނެއް މެރީ ޖޫގޯއިން ދިން ސިޓީއަކަށް ސެލްކޫތަ ހޭންޑްބޯލް ކޯޓް އެގްރިމަންޓް ހަދާދީފަ، މާލެ ސިޓީ ކައުންސިލްގެ ބިމުގެ ލިސްޓަށް މި އެ ކުންފުނި އަރުވާފައިވާ ކަޅުން ދަންނަވާލަން. ބިޑަށް ކުރިމަތިލީ ފަރާތަކީ މެރީ ޖޫގޯއަށް ލިބުނު އަނެއް ޕްރޮޖެކްޓްގަ އައުޓްޑޯ ޖިމް ހެދުމަށް އެވޯޑް ކުރެވި އެއްބަސްވުން ހެދި، އަދި ބިޑަށް ކުރިމަތިލީ ފަރާތް ކަމުގަވެސް ވާއިރުގަ އެ ފަރާތް 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެވުނު ލިސްޓުގަ ނެގި، މި އެ ލިސްޓުގަ ނެތި، ބިޑަށް ކުރިމަތި ނުލާ ފަރާތެއް ލިސްޓުގަ އޮތް ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މާލެ ސިޓީގެ ބިމުގެ ލިސްޓެއް 20 ނޮވެމްބަރުގަ ގެޒެޓް ކުރެއްވިއިރުގަ ބައެއް ފަރާތްތައް ހިމަނުއްވާ، ބައެއް ފަރާތްތައް ހިމެނިފަ ނެތުމަކީ ބައެއްގެ ހައްގުތަކަށް ވަރަށް ބޮޑަށް އުނިކަން އަންނާނެ ކަމަކަށް ވާތީ، އެ އިއުލާނެއްގެ ދަށުން ކާނިވަލްގެ ބިންތަކެއް ހަވާލު ކުރެވިފަ ވާއިރުގަ ހަމަ އެ އިއުލާނުގެ ދަށުން ބިޑު ކުރެވިގެން އެއްބަސްވުން ހެދިފަ ހުރި އަނެއް އެގްރިމަންޓްތަކުގެ މި ވިލިމާލޭގެ ބޭނުންތެރި ހަ ޕްރޮޖެކްޓެއް ހިމެނިފަ ނުވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އިނގޭތޯ، މި ވާހަކަ އަޅުގަނޑު ފާހަގަ މި ކުރަނީ ވިލިމާލެއާ ބެހޭ ގޮތުން، ބިމާ ބެހޭ ގޮތުން މިއަދުގެ އެޖެންޑާގެ ލިސްޓެއްގަ އެއްޗެއް އޮތްއިރުގަ އަޅުގަނޑަކީ ވިލިމާލެ ދާއިރާގެ ކައުންސިލަރު ކަމަށް ވާތީ. އިނގޭތޯ، އެހެންވީމަ އަޅުގަނޑު މި ވާހަކަތައް އަޅުގަނޑު ދައްކަން ޖެހޭނެ. ދައްކާ އަޅުގަނޑަކަށް މި ނުދައްކާ ހަނެއް ނީނދެވޭނެ އަޅުގަނޑަކަށް. އިނގޭތޯ، އެހެންވީމަ 20ގަ ލިސްޓެއް ނެރުނު އިރުގަ މި ލިސްޓުގަ މި ކަންތައްތައް ނެތް ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންވީމަ އަޅުގަނޑަށްވެސް އެނގޭ މި ވަގުތެއް ދީފަ އޮތްކަން މިކަންކަން ހައްލު ކުރަން. އިނގޭތޯ، އެހެން ނަމަވެސް، މި ވާހަކަތަކަކީ އެ ލިސްޓު މި ޝާއިޢު ކުރެވިގެން ދިޔައިރުގަ މިތަނުގެ ކައުންސިލަރުންނާ މިތަނުގެ ބައެއް ބޭފުޅުންނަށް މި ނުވެސް އެނގި ކުއްލިއަކަށް އައި އެއްޗެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އިނގޭތޯ، އެހެން ބޭފުޅުންނަކަށް ވެސް އެނގިވަޑައި ނުގަންނަވާ ކަމަށް މި ލިސްޓު ކުއްލިއަކަށް އިއުލާނު ކުރެވިގެން ދިޔައީ. އެހެންވީމަ، މީގަ ކަންތައްތަކެއް ހުރީމަ އެކަން ފާހަގަކޮށްލަން ބޭނުންވީ. އެހެންވީމަ، މި ދެންނެވި ކަންތައްތައް މި އަޅުގަނޑަށް ހީވަނީ ޔައުމިއްޔާގަ ވެސް ނޯޓު ކުރެވިގެން މިހާރު ހިނގައްޖެހެން މޭޔަރަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، މި ކަންތައްތައް މި ހުރިހާ އެގްރިމެންޓްތަކާ، އެގްރިމެންޓް ނަންބަރުތަކާ، އިއުލާން ނަންބަރުތަކާ ހުރިހާ އެއްޗެއް ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑު މި ދެންނެވީ. އެހެންވީމަ، މި ބިޑަށް ކުރިމަތި ނުލާ ފަރާތްތަކަކަށް ދެވިފަ އޮތް އިރުގަ އެ ލިސްޓުގަ 20ގަ ގެޒެޓް ކުރެވުނު ލިސްޓުގަ އޮތް އިރު، މި ކުރިމަތި ލީ ފަރާތްތައް ލިސްޓުގަ އޮންނަން ވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަހުލާ. ހަމަ މި ލިސްޓު އިއުލާން ކުރީ ދެދުވަހު އަޅުގަނޑު ހުރިހާ ކައުންސިލަރުންނަށް އަޅުގަނޑު އިންވައިޓް ކުރީ މިތަނަށް އަންނަން ދެދުވަހު. އެހެން ދެދުވަހު ވަޑައި ނުގަނެވޭ، ވަޑައި ނުގެން ތި ހުރިހާ ސަކަރާތް ވާހަކަ ދައްކަނީ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ކޮމިޓީ ބައްދަލުވުންތަކެއް ބާއްވަން އަޅުގަނޑުމެން ގުޅީމަ މިތަނަށް ވަޑައިގަންނަވަން. ވަޑައި ނުގެން ތި އެކަން ކުރެއްވީމަ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް އެބަ އޮޅޭ، ވަރަށް ބޮޑަށް މިތާ ތިބި ކައުންސިލަރުންނަށް އެބަ އޮޅޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުރިން ޕަބްލިކް ކުރީމަ ކުރިން ހަމަ ހުރިހާ އެންމެންނަށް ދެފަހަރަށް އަޅުގަނޑު އިންވައިޓް ކުރިން. ވަކިވަކިން އެންމެންނަށް އިންވައިޓް ކޮށްފަ އޮންނާނެ. އެހެންވީމަ މި އަޅުގަނޑު އެދެނީ ކައުންސިލަށް ވަޑައިގެން، މި ކައުންސިލްގެ މަސައްކަތުގަ ބައިވެރިވެފަ ކުރިއަށް ގެންދަވަން. އެހެން ނޫނިއްޔާ މި ވަރަށް ގޯސް މައުލޫމާތު މި ތި ލިބެނީ ރައްޔިތުންނާ ހަމަޔަށް. ދެން އަޅުގަނޑުމެން މި ލިސްޓް އިއުލާން ކުރި ސަބަބު މިހާރު ވަރަށް ސާފުކޮށް ތި ކިޔާދެއްވަނީ. މިތަނުގަ ފެންނަން ހުރި އެއްޗެއް އެ ހުރި ގޮތަކަށް އޮތީ އަޅުގަނޑުމެން ޕަބްލިޝް ކޮށްފަ. މިތާ ފެންނަން ހުރި އެއްޗެއް ފެންނަން އޮތް ގޮތަކަށް. މިތާގަ ނެތް އެއްޗެއް، ޑޮކިއުމަންޓް ނެތް އެއްޗެއް އަޅުގަނޑުމެން ޕަބްލިޝް ނުކުރާނެ. އަޅުގަނޑު މިތަނަށް މި ހުވާކޮށްގެން މިތަނަށް އައިފަހުން ދީފައި ހަދާފަ އެގްރިމެންޓެއް ނޯންނާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ތި ހުރިހާ ބޭފުޅުންނަށް ދެން. އެއްވެސް ފަރާތަކަށް ދީފަ އެގްރިމެންޓް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑު އައިމަ އަޅުގަނޑަށް ހޭންޑް އޯވަރ ކުރި އެއްޗެއް، މިތާގެ މުވައްޒަފުން ހޭންޑް އޯވަރ ކުރި އެއްޗެއް ހުރި ގޮތަށް ހެރިކޮށްފަ. ދެން ވެސް ހަމަ އަޅުގަނޑު ރައްޔިތުންނަށް ދަންނަވާލަން، ދެން ވެސް މީގެ އެއްވެސް ލިސްޓުގެ އެއްޗެއް ނެތިއްޔާމު އެގްރިމެންޓް ހިފަން ވަޑައިގަންނަވާ ކޮންމެ ފަރާތެއް ވިޔަސް. ވަކި ފަރާތެއް ނުބަލާނަން. އެ ސައްހަ އެގްރިމެންޓެއް އޮވެއްޖެ ކަމަށް ވަންޏާ، އެ އެގްރިމެންޓް އަޅުގަނޑު މިއަށް ލާދޭނަމޭ. އެކަމަކު އަޅުގަނޑު 30 ދުވަސް މި ދެނީ މި ހަމައެކަނި އަޅުގަނޑު އެބަ ޖެހޭތަ؟ ތިހިރީ މައްސަލަ ހުރި ވަރު މިތާ ތެރޭގަ. ތި މި ކައުންސިލަރ ނަހުލާ އެބަ އެނގިވަޑައިގަންނަވާ އެއްޗެއް ހުރިކަން. މާލެ ސިޓީ މޭޔަރަކަށް ނޭނގެ މިތާ އެއްޗެއް ހުރިކަމެއް، މިތާ މުވައްޒަފުންނަކަށް ނޭނގެ. މުވައްޒަފުން އަތުގަ ނެތް އެއްޗިއްސެއް. އެހެންވީމަ ކީއްވެގެންތޯ ކައުންސިލަރުން އަތުގަ ހުރެފަ މިތަނުގެ އިދާރީ މުވައްޒަފުން ތި އެއްޗެއް ނެތީ، ލީގަލްގަ ނެތީ ކީއްވެގެންތޯ، އެސްޖީ އަތުގަ ނެތީ ކީއްވެގެންތޯ، މި ސުވާލު އުފެދޭ ކަންތައް. އެހެންވެގެން މިކަން ހައްލު ކުރަން އެބަ ޖެހޭތާއޭ. މާލެ ސިޓީ ބިންތަކުގެ ކަންތައް ހައްލު ކުރަން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި އެއްގޮތަށް އިއުލާން ކޮށްފައި އޮތީ. އެހެންވީމަ އަޅުގަނޑުގެ މި މަގްސަދަކީ މި ބިމުގެ ކަންތައްތައް ހަމައަކަށް އަޅުވާދިނުން. އެހެންވީމަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ހަމަ އަޅުގަނޑު ޕަބްލިކްގަ މި ތި ބުނެފަ 30 ދުވަސް ތެރޭގަ އެއްވެސް މި ކޮންޓްރެކްޓް މީގަ ނެތިއްޔާ އެބަ އަންނާށޭ. އަދި މިސާލަކަށް ބުނަންޏާމު ބައެއް ބިންތަކުގަ އަޅުގަނޑު މަގުމަތިން ދަނިކޮށް އެބުނި މޭޔަރ އެބައޮތޭ ތިމަންނަ އަތުވެސް ކޮންޓްރެކްޓެއް. ހަމަ މިހެން ދިމާވެފަ އެބަހުރި. އެބަހުރި ދިމާވެފަ. އެހެންވީމަ އަޅުގަނޑު މިތާ މާލެ ސިޓީ މޭޔަރަކަށް އިނދެގެންނެއް އަޅުގަނޑު ބޭނުމެއް ނުވޭ މާލެ ސިޓީގެ މި ރައްޔިތުންގެ ބިންތަކަށް އެގޮތް މިގޮތް ވެފަ އޮއްވާ ހަރާބުކޮށްފަ މިތާ ބާއްވާފަ ދާކަށެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ އެއްކޮށް މަސައްކަތް ކުރި މިތަނުގަ ދެ ދުވަހު އަޅުގަނޑު ކޯލް ކުރިން މި ޕަބްލިޝް ކުރުމުގެ ކުރިން. މިކަން މި ކުރާ ސަބަބަކީ މި ނަހުލާ ވިދާޅުވި ވަރަށް ރަނގަޅަށް ހަމަ މި ކުރި ސަބަބަކީ އޮތްގޮތެއް ނޭނގެ. އެހެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެންގެ މަސައްކަތުން އަޅުގަނޑުމެންގެ އެބަ މިތާ ވާޖިބެއް. އަޅުގަނޑުމެން އެންމެންގެ މަސައްކަތުން ބިންތައް ހުރި ގޮތެއް ތަރުތީބު ކުރުމަކީ މުހިންމު ކަމަށް ވާތީ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. އިރާދަކުރެއްވިއްޔާ މިހާރު އެ މައުލޫމާތަކީ އަންނާނެ އަނެއްކާވެސް އެހެން ނޫންތޯ؟ އަދި މޭގެ އެ 30 ދުވަސް ތެރޭގަ އިންނާނެ އަޅުގަނޑު ފޯމެޓެއް ހަދާފަ އިންނާނެ ފަސޭހަކޮށްދިނުމަށް ކޮމްޕްލެއިން ހުށަހަޅާ. އެއާމަ އަޅުގަނޑުމެން ލާދޭނެ އެއްޗެހިތައް މިތަނުގަ ހައްގުތައް ރައްކާތެރިކޮށްދޭނެ. އެއްވެސް މީހެއް ހައްގެއް ގެއްލޭ ގޮތަށް އަޅުގަނޑުމެން މިތާ ކަމެއް ނުކުރާނަން. މި އެގްޒެކްޓްލީ ނަހުލާގެ ވާހަކަތަކުގަ އެބަ އެނގޭ ކީއްވެގެންކަން ޕަބްލިޝް ކުރަން ޖެހުނީ މިހާރު. މި ކައުންސިލަރ ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވަންތަ؟ ދޫކޮށް. އިބުޓީ ދެއްތޯ؟ ކައުންސިލަރ ސައިދު ދެ. މޭޔަރ ކިހިނެއްތޯ؟ އައިމަން، އައިމަން. ޑެޕިއުޓީ މޭޔަރ. ޑެޕިއުޓީ މޭޔަރ، ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. ވިލިމާލޭގަ މިހާ ބައިވަރު ބިންތަކެއް އިއުލާން ކުރަން އަޅުގަނޑުމެން ލިސްޓުކޮށް، ބިޑު ކުރަން އަލުން ހުށަހަޅަން ހުޅުވާލާއިރުގަ އަޅުގަނޑު ހިތުން މިހާރު ގަވާއިދު ގާނޫނަށް ގެނައި އިސްލާހުގެ ތެރޭގަ މި އޮންނަނީ ދައުރު ނިމެން 6 މަހަށް ވީމަ މީގެ ބިމެއް އެއްޗެއް ކުއްޔަށް ދިނުން އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން ކަމަށް. އަދި އަނެއް ފިނޭންސް މިނިސްޓްރީ އަދި އެލްޖީއޭގެ ލަފަޔަކަށް އެދެން. އެހެންވީމަ އަޅުގަނޑު އަސްލު މިއަދު މި ފުރުސަތުގަ އަސްލު މިހާ ބައިވަރު ބިންތައް ކުއްޔަށް ދިނުމުގަ އަޅުގަނޑުމެން އަސްލު ކައުންސިލުން އެބަޖެހޭ ނިންމަން ފިނޭންސް މިނިސްޓްރީ ނޫނީ އެލްޖީއޭގެ ލަފަޔަކަށް. އެހެން އަޅުގަނޑު މިއަދު ހުށަހަޅާ މި ބިންތައް ކުއްޔަށް ދިނުމުގެ ކުރިން ފިނޭންސް މިނިސްޓްރީ ނޫނީ އެލްޖީއޭގެ ލަފަޔަކަށް އެދި. ދެން އެހެން ހުށަހެޅުން، ދެވަނަ ހުށަހެޅުމަކީ ވިލިމާލެ ކޮމިއުނިޓީ ގާޑަން. ވިލިމާލެ ކޮމިއުނިޓީ ގާޑަން އަނެއް މި އޮތްތަނުން އެހެން ތާކަށް ބަދަލުކުރުމަކީ އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް. ރައީސްގެ ސީދާ ވައުދެއް އެއީ ވިލިމާލޭގަ ޓާޝަރީ ހޮސްޕިޓަލް އެޅުން. އެ ކުރީ ދުވަހު އަނެއް ވިލިމާލޭގެ ރައްޔިތުން ބައްދަލުވުމުގަ ރައީސް ހަމަ ތަކުރާރުކޮށް ވިދާޅުވަމުން އައި ކަމެއް އެއީ ވިލިމާލެ ޓާޝަރީ ހޮސްޕިޓަލް އެޅުން އެއީ ސަރުކާރުގެ ރައީސްގެ ވައުދެއް ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ތަނުގަ ހުރި މިހިރަ ކުދި އަނެއް ބިންތައް އަނެއް ބަރާބަރަށް ފައިސާ ދައްކާ ބިންތައް އެހެން ސަރަހައްދަކަށް ބަދަލުކުރަން ހަމަ ހުށަހަޅާ ކަމަށް. މި ހަމަ އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް މި ކޮށްފަ މި ބިން ހުސްކޮށްފަ މިތާ ހޮސްޕިޓަލް އެޅޭނެ ގޮތެއް އަޅުގަނޑުމެން އެބަޖެހޭ މަގުފަހިކޮށްދޭން. އެހެންވީމަ އެއީ އަޅުގަނޑު ދަންނަވާ ވާހަކަ. ޝުކުރިއްޔާ. ދެން ހުށަހެޅުން އަޅުގަނޑު. އަދި މި ޑެޕިއުޓީގެ ހުށަހެޅުމަށް އެއީ އަނެއް މިހިރަ ކޮމާޝަލް ބިންތަކުގަ މިހިރަ މައްސަލަ އަސްލު އަޅުގަނޑުމެން ޑެޕިއުޓީ ރަނގަޅަށް ވިދާޅުވި އަސްލުގަ ފިނޭންސް މިނިސްޓްރީ ލަފަޔަކާ އެއްކޮށް ދިއުމަކީ މިވަގުތު ގާނޫނު ގޮތުން ކަމަށް މި އެސްޖީއަށް އަޅުގަނޑު ލަފާ ދޭ. އެހެންވީމަ އަޅުގަނޑު އަނެއް އަހާލަން އަސްލު ބޭފުޅުންގެ ތާއީދު ކުރަނީ ކޮން ބޭފުޅެއް ޑެޕިއުޓީ. އެހެންވީމަ މި ޑެޕިއުޓީ ހުށަހަޅާ މި ސައިފް އެއްޗެއް ވިދާޅުވާން. ސައިފް އެއްޗެއް ވިދާޅުވާން. އަޅުގަނޑު ދަންނަވަން އުޅުނީ އަޅުގަނޑަކަށް ނުފެނޭ މިވަގުތު އަޅުގަނޑުމެންގެ މި ދައުރުގަ ދެން އިތުރު ބިންތަކެއް ދިނުމަށް ނޫނީ އެއްވެސް ތަނަކުން ލަފައެއް އަހައިގެން މިއާ ކުޅޭކަށް. އިނގޭތޯ؟ އަސްލުގަ ލާމަރުކަޒީ ގާނޫނަށް އެ ގެނައި ބަދަލު ގެނައީ އެންމެ ފަހު ދުވަސްވަރު އަޅުގަނޑުވެސް މުޅިއަކުން އެ މުއްދަތަކާ މެދު އަދި އެ ގެނައި ހުރިހާ ބަދަލަކާ މެދު އެއްބަހެއް ނުވެވޭ އަޅުގަނޑަކަށް އުސޫލީ ގޮތުން. އެހެންނަމަވެސް ގަބޫލުކުރަންޖެހޭ ކައުންސިލްތަކުގެ ތެރޭގަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަވެސް ވިޔާނުދާ ކަންތައްތަކެއް ހުރުމާ އެއްކޮށް ހިފެހެއްޓުންތަކެއް ގެންނަން ވެސް ޖެހޭ ކޮންމެސް ވަރެއްގެ. އިނގޭތޯ؟ ޚިދުމަތަށް މި ދަތި ނުވާ ގޮތަށް އަމްދުން ކޮމާޝަލް ބިންތަކެއް ވަރަށް ދިގު މުއްދަތަކަށް ބަޔަކަށް އަނެއްކާ ދިނުމަކީ އަޅުގަނޑުމެންގެ ދައުރުގަ އަޅުގަނޑުމެންނަށް ދެން މެންޑޭޓް އޮތް ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ތިކަން ކުރުން ހުއްޓުވާލައްވަން އަޅުގަނޑަށް ފެންނަނީ. އެއީ އަޅުގަނޑަށް ދަންނަވަން ކެރޭނެ ވަރަކަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައިފް. އަނެއް ޑެޕިއުޓީ. ދެން އަޅުގަނޑުމެން މި ޑެޕިއުޓީ ގާތު ވިދާޅުވަނީ، އެއްޗެއް ވިދާޅުވަނީ. ދެން އަޅުގަނޑުމެން އަނެއް އެލްޖީއޭ ފިނޭންސް ލަފައި ޑެޕިއުޓީގެ ހުށަހެޅުން އޮތީމަ. ދެން މިތަނަށް އާމްދަނީ ލިބޭ ކަންތައް އެބަހުރި މީގެ ތެރޭގަ. އަސްލު އެހެންވީމަ އަޅުގަނޑުމެން ފިނޭންސާ އެލްޖީއޭގެ ލަފަޔަކަށް އެސްޖީ އެއްޗެއް ވިދާޅުވަނީ. ބިންތައް ބަދަލުކުރާއިރުގަ އަޅުގަނޑުމެން ފިނޭންސް މިނިސްޓްރީގެ ހުއްދައެއް ހޯދަން ޖެހޭނެ. އެހެންވީމަ މި ފިނޭންސް އަދި އެލްޖީއޭއަށް އަޅުގަނޑުމެން ދީގެން އެކަން ކުރެވޭނެ. މިހާރު ޓާޝަރީ ހޮސްޕިޓަލް އަޅާ ބިމުގަ އަޅުގަނޑުމެންގެ ބިންތައް ހުރިކަމަށް ވަންޏާ އެ ބިންތައް މިހާރު އެގްރިމެންޓް ކުރެވިފަ ހުރީތީވެ އެ ބިންތައް އެހެން ތަނަކަށް ރިލޮކޭޓް ކުރުމުގެ ކުރިން ފިނޭންސް މިނިސްޓްރީގެ ހުއްދައަކަށް އަޅުގަނޑުމެން ދެންވާނެ. ޑެޕިއުޓީ އަނެއް ހުށަހަޅާފަ މި އިބްރާހިމް ތާއީދު ކުރެއްވީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. ކޮމާޝަލް ބިންތައް. ޝުކުރިއްޔާ. އޯކޭ، އަޅުގަނޑު ތާއީދުތޯ؟ އެހެންވީމަ މި ސައިފް ފާތި އަދި ނާޒިމާ ނޫން ހުރިހާ ފަރާތްތަކެއް މި ވޯޓުގަ ބައިވެރިވެ ތާއީދު ކުރައްވާފަ. ޝުކުރިއްޔާ. ދެން މި ބިމުގެ ވާހަކަތައް ދެކެވުނީމަ ދެން ބައެއް ބޭފުޅުން އެބަ އަޅުގަނޑަށް އެކިއުސް ކުރައްވާ މީގެން އަޅުގަނޑު ގަސްތުގަ ނަންތަކެއް އުނިކޮށްފަ ހުރި ކަމަށް. ދެން އަޅުގަނޑު އެސްޖީ އަރިހު، އެސްޖީ ދެން މި ހުރިހާ އިދާރީ މަސައްކަތް ކުރައްވާ ބޭފުޅަކީ. އަޅުގަނޑު އެސްޖީ އަރިހުގަ މި ދަންނަވަން ބޭނުންވަނީ އެއްވެސް އިންސްޓްރަކްޝަނެއް އަޅުގަނޑު ދިނިންތޯ އެއްވެސް އެއްޗެއް އުނިކުރަން، އެއްވެސް އެއްޗެއް ލާން، އެއްވެސް ކަމެއް އަޅުގަނޑު މި އިންސްޓްރަކްޝަން ދިނިންތޯ ނޫންތޯ އަޅުގަނޑު ހަމަ އެސްޖީ އަރިހުން އަހާލަން ބޭނުންވޭ މި ޕަބްލިކް ގަސްތުގަ އަދި އެގޮތަށް އެކިއުސް ކުރާ ބޭފުޅުން ތިބީމަ އިނގޭތޯ؟ އެސްޖީ، އެސްޖީ. އާދެ، މި އަޅުގަނޑުމެން މިތަނުގަ ލިސްޓު އާންމު ކުރިއިރުގަ ލިސްޓު ހެދިފައިވަނީ، އަނެއް ބިންތަކުގެ ލިސްޓު ހެދިފައިވަނީ އަޅުގަނޑުމެން މަސައްކަތްކުރި ޓީމަށް މިތަނަށް ލިބިފަ ހުރި ހުރިހާ ޑޮކިއުމަންޓްތަކުގެ މައްޗަށް ބަލާފަ. މިތަނުގަ ހުރި އެގްރިމެންޓްތައް އަޅުގަނޑުމެން އެހެރީ ޕަބްލިޝް ކޮށްފަ. ދެން އަނެއް މި އެ ލިސްޓުގަ ވާފަދައިން އަނެއް މި އަދި ބައެއް ކައުންސިލަރުން ފާހަގަކުރެއްވި ފަދައިން ހުރި އިޝޫސްތައް 30 ދުވަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިޔުނީމަ އަޅުގަނޑުމެން އިތުރަށް ކުރިއަށް ގެންދާނެ. އެއްވެސް އިންސްޓްރަކްޝަން އެއްވެސް މިތާ ފެންނަން ހުރި ޑޮކިއުމަންޓްތައް އެއީ. ޝުކުރިއްޔާ އެސްޖީ. އަޅުގަނޑު އެޝުއަރެންސް ދޭން ބޭނުންވަނީ ޕަބްލިކަށް މި އަޅުގަނޑުމެން މި މަސައްކަތް މިކުރަނީ އަސްލުގަ މިކަންތައް ހަމައަކަށް އަޅުވާށޭ. އެހެންވީމަ މި އަޅުގަނޑުގެ ފަރާތުން މި ހައިއެސްޓް ލެވެލް އޮފް އިންޓެގްރިޓީ އެޝުއަރެންސް އަޅުގަނޑު ދެމޭ އަސްލު ކައުންސިލަށްވެސް. އެހެންވީމަ ކައުންސިލްގެ މެމްބަރުންގެ މި ކުރިމަތީ އަޅުގަނޑުގެ މި އިންޓެގްރިޓީ އަދި ސުވާލު އުފެދޭ ކަމެއް ޕަބްލިކް އުޅެންޏާ އަދި ހާއްސަކޮށް ކައުންސިލަރަކު އެހެން ވިދާޅުވަންޏާ އަޅުގަނޑު އެކަން ކްލިއަރ ކޮށްލަދޭން ޖެހޭ. އެހެންވީމަ އެސްޖީ އަރިހުން މި އަޅުގަނޑު ކްލިއަރ ކޮށްދިނީ މީގަ މިތާ ފެންނަން ހުރި ޑޮކިއުމަންޓްތައް ހުރި ގޮތަށް، އޮތް ގޮތަށް އެއޮތީ ޕަބްލިޝް ކޮށްދެއްވާފަ. 30 ދުވަސް ތެރޭގަ ހަމަ އެހެރީ ފުރުސަތު ދީފަ މިހިރީ ހުރިހާ އެންމެންނަށް. އޭގެ އެއްޗެއް މަދުވަންޏާ ނޫނީ މިހާރު ކޮންޓްރެކްޓް ތެރޭގަ އެހެން ބަޔަކަށް އެ ބިމުގެ އެހެން ކޮންޓްރެކްޓް އޮތިއްޔާ ހަމަ އެބޭފުޅުންނަށް މިތަނަށް ގެނެވޭނެ. އޭރު އަޅުގަނޑުމެން ބަލާނަން، ލީގަލް ޓީމް ބަލާފަ އެ ކަންތައްތައް ގޮތަކަށް އަޅުގަނޑުމެން ހަމަ ހައްގުތައް ރައްކާތެރިކޮށްދޭން ހުރިހާ އެންމެންގެވެސް. އެވާހަކަ ދަންނަވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައިފް އެއްޗެއް ވިދާޅުވާން. މޭޔަރ، ކުރިން މީޑިއާގަ މޭޔަރ ވިދާޅުވެފައި އެބައޮތް މިތަނުގެ ތައްގަނޑުތަކަކަށް ގޮތްތަކެއް ވީ ވާހަކަ. އެހެންކަމަށް ވަނީވިއްޔާ ތީ ހާދަހާ ރިސްކީ ކަމެކޭ އަޅުގަނޑު ހިތަށް އަރާ. ތައްގަނޑުތަކެއް މިސާލަކަށް ގެއްލިފަ ވަނީ. އެހެން ވެއްޖެ ދެން ހަމަ ފްރޯޑިއުލެންޓް އެކަހަލަ ނުނިޔަތެއް އޮތް މީހަކު މިތަނަށް އެގްރިމަންޓެއް ހަދަން ގެނައުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެން ނޫންތޯ؟ އެހެންވީމަ ދެން މިތަނަށް ގެންނަހާ މީހުންގެ ހައްގު ހިމާޔަތްކުރުން މުހިއްމު. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ތައްގަނޑުތަކެއް މިތަނުން ބައިވަރު ގެއްލިފަ އޮވެއްޖެ ކަމަށް ވަނީވިއްޔާ މީހަކު ހަމަ ގެންނަހާ އެގްރިމަންޓަކަށް މިތަނުން މި އަޅުގަނޑުމެން އޮނަރ ކުރާކަށް ނުޖެހޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެސްކަލޭޓް ކުރަން ޖެހޭނެ އެކަން ފުލުސް އޮފީހަށް ނޫނިއްޔާ މި ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއަށް. ބައެއް މިތަނުގެ އެގްރިމަންޓްތައް އެބަހުރި ނޮވޭޓް ކޮށްފަ. މި ކޮންސްޓްރަކްޝަން އެމީހުން އަތުގަ ހުރިތޯ އަޅުގަނޑުމެން އަހަން ޖެހޭނީ. ދެން ބުނަން ޖެހޭނީ އޭ މިތަނުގެ ތައްގަނޑުތަކެއް ގެއްލިފަ އެބައޮތޭ. މީހަކު އައިސް އެ އެގްރިމަންޓެއް ހިފައި، އޭ ފުލުހުން މިކަމަށް އަހަރުމެންނަށް މީ ސައްހަ އެއްޗެއްތޯ ބަލާދީ ބަލާށޭ. އެއަށްފަހު ނޫންތޯ މީހެއްގެ ހައްގެއް އުފަން ވާނީ. މީހަކު އަދި ތާކު އެގްރިމަންޓެއް ގެންގުޅުނަކަސް މީހެއްގެ ހައްގެއް އުފަން ވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ސައިފް. ހަމަ ތި ހުރިހާ ކަމެއް އިރާދަކުރެއްވިއްޔާ އެންޝުއަރ ކޮށްދޭނަން އަޅުގަނޑު މިތާ އިންނަ ހިނދެއްގަ. އަދި ހަމަ ގެންނަ އެއްޗެއް އަނެކަތި ކުރާ ވާހަކައެއް ނޫން މިބުނަނީ. މިސާލަކަށް މިހާރު މި ކައުންސިލަރ ނަހުލާ ވިދާޅުވި ތިމަންނައަށް އެނގޭ މިހިރަ އެއްޗެއް ހުރިކަން. އެކަމަކު ކައުންސިލުގަ ނެތް އޭގެ އެއްވެސް އެއްޗެއް. ނެތީމަ އެއްޗެއް ނެތީ. އެހެން މި ދެން އަނެއްކާ މި އެހެންވީމަ މިތާ ހުރި އެއްޗެއް ވެއްޖެ އަޅުގަނޑުމެން ކޮށްދޭނަމަ އަދި އެގޮތަށް އެއްޗެއް ގެނެސްފިއްޔާމު އެ ޑިއު ޕްރޮސެސް ހުރިތޯ ހުރިހާ ޑޮކިއުމެންޓް ހަމަތޯ ބަލާފަ ނޫނީ އަޅުގަނޑުމެންނެއް އެ އެއްޗެއް އެއީކީ ސައްހަ އެއްޗެއް ގޮތުގަ ބަލައެއް ނުގަންނާނެ. އަދި މި އަދި އަޅުގަނޑުމެން ހަމަ މި 30 ދުވަސް ފަހުން މި އެއްޗިތައް ލިބުނީމަ އަޅުގަނޑުމެން އަޕްޑޭޓް ކޮށްގެން އަޅުގަނޑުމެން ހަމަ ކައުންސިލަށް ހިއްސާ ކޮށްދޭނަން އަނެއްކާވެސް. މިއަދު ހަމަ ހިއްސާ ކޮށްދޭނަން އަނެއްކާވެސް ހަމަ. އެސްޖީ އެއްޗެއް ވިދާޅުވަންތޯ؟ އެސްޖީ އެއްޗެއް ވިދާޅުވަން. އެސްޖީ. ކައުންސިލަރ ސައީދާ އެއްޗެއް ވިދާޅުވަން. އާދެ، އަޅުގަނޑު ވަރަށް ގިނައިރު ރިކުއެސްޓް ކޮށްފިން ދާ. ސޮރީ، ސޮރީ. ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ މިހާރު ވަރަށް ކުޑަކުޑަ ޝޯޓް ޓާމެކޭ މީތި. އަނެއްކާ އަނެއް އިލެކްޝަން އަންނަނީ ދެން އެގްރިމަންޓްތަކެއް ނަގައިގެން މިވެނި އެއްޗެއް އެވެނި އެއްޗެއް އޭތި އިމްޕްލިމެންޓެއް ނުވޭ، މިއެއްޗެއް އިމްޕްލިމެންޓެއް ނުވޭ، މިޔަކު ނެތޭ މިހެން ނެތޭ ކިޔާ އޭގެ މާނައެއް ނޯވޭ. އަނެއްކާ ރައީސް އިހަކަށް ދުވަހު ވިލިމާލެ ވަޑައިގެން ހުރިހާ އެއްޗެއް ރީތިކޮށް ޑީޓެއިލްކޮށް ކައުންސިލަރުންނެއް ކިޔާދިން މިވެނި ތާކު މިހެންނޭ، މިވެނި ތާކު އެހެންނޭ، މިވެނި ތާކު އެހެންނޭ ކިޔާ ހުރިހާ ޑީޓެއިލްއެއް ކިޔާ ބްރިޖް ދާނީ މިހެންނޭ ކިޔާ ކައުންސިލަރުންނެއް ކައުންސިލަރުންގެ ވާއެއް ނުވާއެއް ނޭނގެ. އެތަން ގޮސްތިބި ރައްޔިތުންނަށް ވެސް އިނގޭ ވާނުވާ. އެހެންވެ މިކަހަލަ ދެން އޭތި މިއްޗެއް ނެތޭ، މިއްޗެއް ނެތޭ ކިޔާ މައްސަލަތައް ޖެއްސީމަ ދެން އެލްޖީއޭ ހުށަހަޅާ ކަންތައް ހުށަހަޅާ ނަހުލާ ކަންތައްތައް ނިންމެވުން ރަނގަޅުވާނެ ކަން އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، މި، އާދެ، ވިދާޅުވި. މަހުދާ. އާދެ، މި އަޅުގަނޑު ދެންނެވި އެއްޗެއް މި ދެންނެވީ އިނގޭތޯ. މި އަޅުގަނޑު އަތުގަ އެއްޗިތަކެއް ހުރީކީއެއް ނޫން. މޭޔަރ ތި ވިދާޅުވާ ގޮތަކުން މި ރައްޔިތުންނަށް ހީވާނީ އަދި މި ޖަލްސާ އައްސަވަން ތިއްބެވި ބޭފުޅުންނަށް ހީވާނީ އަޅުގަނޑު އަތުގަ ހުރި އެއްޗިތަކެކޭ މި. އިނގޭތޯ؟ އަޅުގަނޑު އަތުގަ ހުރި އެއްޗިއްސެއް ނޫން. އަޅުގަނޑު ދެންމެ ވަރަށް ސާފުކޮށް ދަންނަވައިފިން ތާރީހުތައް. އިނގޭތޯ؟ ކައުންސިލް ފްލޯއިން ހުށައެޅުނު ތާރީހުތައް. އަޅުގަނޑު ދަންނަވައިފިން ކައުންސިލްގެ އަޅުގަނޑު އަތުގަ ސްކޭން ޑޮކިއުމެންޓްސް އެބަހުއްޓޭ. މި ވިލިމާލެއާ ގުޅުންހުރި ޕްރޮޖެކްޓްސްތަކެއްވީމަ މިކަންތައްތައް އަޅުގަނޑަށް އެނގޭ ވާހަކަ މި ދެންނެވީ. މިހާރު އަޅުގަނޑު ނިމެންދެން މަޑުކޮށްލަދެއްވާ. އިނގޭތޯ؟ އަޅުގަނޑު ސާފުވެއްޖެ ކަންނޭ ތި ވިދާޅުވަނީ. ނޯ، ނޯ، ސާފެއް ނުވޭ އަދި. އިނގޭތޯ؟ މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ 20 ނޮވެމްބަރު 2025ގަ މޭޔަރު ބުރާސްފަތި ދުވަހު ލިސްޓެއް ޝާއިޢު ކުރެއްވިއޭ ގެޒެޓުގަ. އިނގޭތޯ؟ އެ ލިސްޓުގަ މި ވިލިމާލޭގެ ނުވަ ޕްރޮޖެކްޓެއް އޮންނަން ވާނެޔޭ. އިނގޭތޯ؟ ނުވަ ޕްރޮޖެކްޓެއް. މި ދެންނެވި ނުވަ ޕްރޮޖެކްޓް އޭގަ އޮންނަންވާ ސަބަބަކީ، މިތަނުގަ ކައުންސިލް ފްލޯއިން ހުށައެޅިގެން، އިއުލާނު ކުރެވިގެން، ގެޒެޓު ކުރެވިގެން ކުރިއަށް ގެންގޮސް ހުރި އެއްޗެހި ކަމަށް ވާތީ. އޭގެ ތެރެއިން، ނޯ، އޭގެ ތެރެއިން ތިން، އަޅުގަނޑު ސާފުވެއްޖެ ތި ވިދާޅުވާ އެއްޗެއް އިނގޭތޯ؟ އަޅުގަނޑަށް ކީއްވެތޯ ފުރުސަތު ނުދޭނީ؟ މަޑުކޮށްދެއްވާ، މަޑުކޮށްދެއްވާ. އަޅުގަނޑު ސާފުވެއްޖެ. އަޅުގަނޑު ސާފުވެއްޖެ ތި ވިދާޅުވާ. އަޅުގަނޑު ކިޔާދޭން. އަޅުގަނޑު ސާފުވެއްޖެ އާއެކޭ ވިދާޅުވާ. އަޅުގަނޑު ސާފުވެއްޖެ. އަޅުގަނޑު، ނަހުލާ، މަޑުކޮށް، މަޑުކޮށް، މަޑުކޮށް. އަޅުގަނޑު އަމިއްލަ ގެނެސްގެން އުޅޭ އެއްޗިތަކެއް ނޫނޭ މީކީއެއް. މިތަނުގަ އިއުލާނު ކުރެވިގެން ކުރިއަށް ގެންގޮސް ހުރި އެއްޗިއްސޭ މީ. ނަހުލާ، މަޑުކޮށްދޭ. މަޑުކޮށްދޭ. އަޅުގަނޑު ނުބުނަން ތިހެނެއް. ނުބުނަން ތިހެނެއް. އަޅުގަނޑު ނުބުނަން ތިހެނެއް. އަޅުގަނޑު ނުބުނަން ތިހެނެއް. ރިޔާސަތު ގެންނަވާ އަޅުގަނޑަށް ވާހަކަ ދައްކަން ފުރުސަތު ދޭންޖެހޭ. އަޅުގަނޑަށް ވާހަކަ ދައްކަން ފުރުސަތު ދޭންޖެހޭ. މާރިޝެއް ނޫންތޯ ދައްކާނީ؟ އަޅުގަނޑު ދައްކާ ވާހަކަ އަޑެއް ނީވޭ ނޫންތޯ؟ މި އަޅުގަނޑު ބުނި މަޑުކޮށްދެއްވާށޭ. މަޑުކޮށްދެއްވާ. އަޅުގަނޑު ނުނިމޭ އިނގޭތޯ މި ދެންނެވީ. މިހާރު އެއްބާގެ ރިޕީޓް ކުރަންޏާ. ކަނޑައެޅިގެންތޯ ކުރިއަށް މި ދަނީ؟ އަޅުގަނޑު ކައުންސިލަރަކަށް ވަކި ވަގުތެއް ކަނޑައެޅިގެންތޯ؟ މިހާރު އަޅުގަނޑު ބުނި އެއްޗަކަށް ނޫން. ކީއްވެގެންތޯ މި މައުލޫމާތުތައް ވާހަކަ ދައްކަން ހާމަކޮށްދޭން އުޅޭ ވަގުތު ނުދެއްވަން ތި އުޅުއްވަނީ؟ ދެން ވަގުތު ދެވިފިން ދޯ؟ އަދި މުނަބެދި ވިދާޅުވެ މުނައްޗި. އަޅުގަނޑު މި ދެންނެވީ 20 ނޮވެމްބަރުގަ، 20 ނޮވެމްބަރުގަ މޭޔަރ ގެޒެޓު ކުރެއްވި ލިސްޓުގަ ވިލިމާލޭގެ ނުވަ ޕްރޮޖެކްޓެއް އޮންނަން ވެޔޭ. އެކަމަކު އޭގަ އޮތީ ފާހަގަކޮށްފަ ތިން ޕްރޮޖެކްޓެއް. އަނެއް ހަ ޕްރޮޖެކްޓެއް ނެތޭ. މި ހަ ޕްރޮޖެކްޓަކީ އިއުލާނު ކުރެވިގެން ބިޑު ކުރެވިގެން ގޮއްސަ ހުރި އެއްޗެހި ވީމަ، އެހެރީއޭ ގެޒެޓުގަ ފެންނަ ތާރީހުތައް ދަންނަވައިފީމޭ، އެގްރިމެންޓް ނަންބަރުތައް ދަންނަވައިފީމޭ، މިތާނގެ ބިޑު ކޮމިޓީގެ ޑޮކިއުމެންޓްތައް ފައިލްތައް ބެއްލެވީމަ، މިއެއްޗެހި ފެނިވަޑައިގަންނަވާނެ މި ދެންނެވީ. އިނގޭތޯ؟ އެހެންވީމަ، މި ބިޑަށް ކުރިމަތި ނުލާ ދެ ފަރާތެއް އެބައޮތޭ އެ ލިސްޓުގަ. އޮތްއިރުގަ އެމީހުން އެ ލިސްޓަށް އަރާއިރުގަ ކީއްވެތޯއޭ ބިޑަށް ކުރިމަތިލީ މީހުން މި ލިސްޓަށް ނޭރީ؟ އެވާހަކަ މި ދެންނެވީ. އެހެން އެކަން އަޅުގަނޑު ފާހަގަކޮށްދިނީއޭ. އަޅުގަނޑު މި އެއްޗެއް ދަންނަވަން އިނގޭތޯ ނަހުލާ ވިދާޅުވި އެއްޗަކަށް އިނގޭތޯ؟ އަޅުގަނޑު މިހާރު މި ނަހުލާ ތި ވިދާޅުވާ އެގްރިމެންޓްތަކުގެ ކޮޕީ މިތާކު ނެތް. އިނގޭތޯ؟ ނެތް މިތާކު. ދެން އަޅުގަނޑަށް މައުލޫމާތު ގެޒެޓުގަ ނުވާތަ އެގްރިމެންޓް ދެއްތޯ؟ އަދި އެ ބުނާ ނަންބަރުގަ މި ޖެމްސްގަ ވެސް އޭގެ ކޮޕީ ނެތީ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު މި ލިބެނީ. އެ މާނަ މިތާގަ އެތެރެ ނެތޭ އެއްޗިއްސެއް. ނެތް އެއްޗެއްގަ، ނެތް އެއްޗެއް ތަކު ނޯންނަ މީހުން ނާޅާނެ. އެހެންވީމަ އެއްވެސް ބޭފުޅެއް އަތުގަ މިތަނުގެ އެއްވެސް އެގްރިމެންޓެއް ކޮޕީ އޮތަސް އަޅުގަނޑު ހިއްސާ ކޮށްދެއްވާ. އަޅުގަނޑު ވަރަށް ގިނައިން ބުނާ ވާހަކައެއް މި އަސްލު. މިހާރު މިތަނުގަ މި ޑޮކިއުމެންޓްސް ބެލެ އަދި ޕްރޮޕަރ ހޭންޑްއޯވަރ ޕްރޮސެސް އެއް ގޮއްސަ ކަންނޭނގެ އަޅުގަނޑު އައިރުގެ މިތަނުގަ ކުރިން މި ރައީސުލް ޖުމްހޫރިއްޔާ ވަޑައިގަތުމާ އެއްކޮށް މިތާ އެސްޖީ ވެސް ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު އައިރު ނެތް. ޓެމްޕަރަރީ އެސްޖީ ހުރީ. ޓެމްޕަރަރީ އެސްޖީ ވިދާޅުވަނީ ތިމަންނައަކަށް ނޭނގޭ. މިއަދު ތަކުރާރުކޮށް ވިދާޅުވަނީ ތިމަންނަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ހުރިހާ ދުވަހު މި ކުރި މަސައްކަތަކީ ވީހާވެސް ބޮޑަށް ތިބޭފުޅުންނަށް މި މައުލޫމާތު ދެން ބަޔާންކޮށް އޮޑިޓް ޕްރޮސެސްގެ ވާހަކަ ހަމަ އަބަދުވެސް ޝާނިސް ވިދާޅުވި އޮޑިޓް ނުކުރެވޭ. އެހެންވީމަ މީގެ އެބަ އިނގޭ މަސައްކަތަކީ މިތާ ކުރަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިތާ ހުރި އެއްޗެއް ވެއްޖެއްޔާ މީނި ހާމަކޮށްދީފައޭ މި ތަކުރާރު ކޮށްފައޭ. އެހެންވީމަ މި ކައުންސިލަރ ނަހުލާ އަތުގަ ތި އެގްރިމެންޓް އޮތިއްޔާ އަޅުގަނޑުމެން ހިއްސާ ކޮށްދެއްވާށޭ. އޭރުން ބަލާނަމޭ ތި ސައްހަ އެއްޗެއްތޯ ނޫންތޯ ސައިފު ވިދާޅުވި ކަންތައްތަކަށް ވެސް ހަމަ ރިއާކުރުން ބަލާނަމޭ. ބަލާ އަދި މިތާ ބިޑް ކޮމިޓީގަ އެއްޗެއް ހުރިއްޔާ އެވެސް އަޅުގަނޑު ނަގާނަމޭ. ނެތިއްޔާ ނެތް އެއްޗެއް އަޅުގަނޑު ހާމަކޮށްދޭނަމޭ އަނެއްކާވެސް. ހުރި އެއްޗެއް ހާމަކުރެވޭނެ. އަޅުގަނޑަކަށް މި ނުފެންނަ އެއްޗެއްގެ ވާހަކަ އަޅުގަނޑު ނުދައްކާނެ ދެއްތޯ މިތަނުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެ ހަމަ މި އެއްވެސް އެއްޗެއް މިތަނުގަ ފޮރުވާކަށް ނުބާއްވާނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑު ދެން. އެ ނެތީމަ އެ ނެތީ. އެހެންވީމަ 30 ދުވަސް އެބަ، 30 ދުވަސް އެބަ. އެ 30 ދުވަސް ތެރޭގަ ހަމަ އެއްވެސް އެއްޗެއް މީގަ ނެތި އަޅުގަނޑު ތަކުރާރުކޮށް މިބުނަނީތާ. ލިސްޓުގަ އެއްވެސް އެއްޗެއް ނެތިއްޔާ، އެ ނެތްކަމަށް ފާހަގަކޮށް، އެއާ ބެހޭ ހުރިހާ ޑޮކިއުމެންޓްތަކެއް މިތަނަށް ހުރިހާ ބޭފުޅުންނަށް ހުށައެޅޭނެ. އަޅުގަނޑުމެން އެ ހިސާބުން ފެށިގެން އެއްޗިސް ބަލާދޭނަން. އެ މިހާރު މި ހާލަތު ވަރަށް ސާފުކޮށް ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް. އައިމަން، އައިމަން، އައިމަން ފުރުސަތު. އާދެ، އެޖެންޑާ އައިޓަމް ފަހަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުން ދެއްވި މި ލަފާފުޅަށް ވެސް. އެޖެންޑާ އައިޓަމް ފަހެއް، މާލެ ދަނޑުވެރިކޮޅު ސާފިން ސްޓޭޑިއަމް ތަރައްގީ ކުރުމަށް އަޅުގަނޑު މި ވިލިމާލެ ކޮމިއުނިޓީ ގާޑަން ކަންތައް. ރައީސް ވިދާޅުވެއްޖެ. އާދެ، މި އަނެއް ދެންމެގަ މިކޮޅުގަ މި ނަހުލާ ވިދާޅުވެއްޖެ ތަނެއް ކަނޑައަޅާފަ އޮންނާނެ ކުރީގެ ޖަލްސާއެއްގަ. އަޅުގަނޑު އެ ނިންމުންތައް ނަގާފަ ބަލާލާނަން. ބަލާލާފަ އޭގެން އެތަންތަން އެވެއިލަބަލް ކަމަށް ވަންޏާ އެތަންތަނަށް ބަދަލުކުރުމަށް މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން ހަމަ އިދާރީ ގޮތުން. އޯކޭ، ދެޓް ވިލް ބީ އިޓް. ޔާ، އެގޮތަށް އަޅުގަނޑުމެން އިދާރީ ގޮތުން ކުރިއަށް ގެންދާނަން. ފަހެއް، މާލޭ ލޮނުޒިޔާރަތްކޮޅު ސާފިން ސްޓޭޑިއަމް ތަރައްގީ ކުރުމަށް ކަނޑައަޅާފައިވާ ބިމަށް 3575 އަކަފޫޓުގެ ބިން އިތުރުކޮށްދިނުމަށް އެދި މާލީ ކަންކަމާއި ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާއިން ފޮނުވާފައިވާ ނަންބަރު 13-PU/425/2025/2024 ސިޓީއާމެދު މަޝްވަރާ ގޮތެއް ނިންމުން. މި ލޮނުޒިޔާރަތްކޮޅުގަ މި އަޅާ ސާފް ސްޓޭޑިއަމް އެޅުމަށްޓަކާ ކުރިން އެލޮކޭޓްވެފަ ބިމަކީ އެވަރަށް މާ ކުޑަ ބިމަކަށް ވާތީވެ އެތަން އެކްސްޓެންޑް ކުރުމަށް މިނިސްޓްރީން އެބަ އެދިފަ. ދެން މިކަމަކީ ހަމަ ރާއްޖޭގެ މި ސާފް ކުރާ ބޭފުޅުންނަށް މުހިއްމު ތަނަކަށް ވާތީ އަދި ކައުންސިލަށް ވެސް މުހިއްމު ތަނަކަށް ވާތީ އަޅުގަނޑުވެސް ފެންނަ ގޮތުގަ މިގޮތަށް އެކަން ކޮށްދިނުމަކީ އެންމެ ރަނގަޅު ކަމަކަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު ހުށަހަޅަން މިކަން މިގޮތަށް ކުރިއަށް ގެންދަން. ޒުވާނުންނަށް ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން އިނގޭތޯ މިކަން ކުރިއަށް ގެންދަން. އެހެންވީމަ އެ އައިޓަމް މި ހުރިހާ ބޭފުޅުންގެ ވޯޓުން ފާސް، އިއްތިފާޤުން ފާސް. އިބްރާހިމް ފާހެއް ނުކުރޭތޯ؟ އިބްރާހިމް، އެހެންތޯ؟ އޯކޭ، އަޅުގަނޑުމެން މި ލީގަލް ބަލާލާފަ މި އެބޭފުޅުން ތުރޫކޮށް ކަން ކޮށްލާނެ ކުރާނެ. އާދެ. އާދެ. ހައެއް، މާލޭ މަގުތަކުން ހަތަރު ފަޅުލީ ވެހިކަލް ޕާކިންއަށް ދޫކޮށްފަ ސަރަހައްދުތައް ފިޔަވާ، ޕާކިންއަށް ދޫކޮށްފަ ސްލޮޓްތަކުގެ އެއްބަސްވުމުގެ މުއްދަތު ހަމަވެފަ ވާތީވެ، މުއްދަތު އިތުރުކުރުމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. އެސްޖީ. މި މާލޭގެ މަގުތަކުން ދޫކުރެވިފައިވާ ޕާކިންތައް އުވާލުމަށްފަހު އަޅުގަނޑުމެން މިހާރު ޕާކް ކުރެވޭ ހާއްސަ ސަރަހައްދުތަކެއްގަ ޕާކް ކުރަމުން މިދަނީ. އޭގެ ތެރެއިން އެގްރިމެންޓްތައް މިހާރު އާކުރެވެމުން، އަޅުގަނޑުމެން ލީގަލް ލަފަޔަކަށް އޭރުގަ އެދުމުން ލީގަލް އަޅުގަނޑުމެންނަށް ލަފާ ދެއްވީ މީގެ ކުރީގަ އަނެއް މި ނިންމުން ނިމިފަ އޮތީ މާލޭގެ މަގުތަކާ އެކީގަ ޕާކިން އެގްރިމެންޓްތައް ކުރިއަށް ގެންދާށޭ. އެހެން ވަކި ހާއްސަ ސަރަހައްދުތަކެއްގަ މިހާރު ޕާކް ކުރެވޭ ގޮތަށް އެގްރިމެންޓްތައް ބަދަލު ކުރެވޭއިރުގަ އަނެއް މި އޭގަ ކައުންސިލް ފްލޯގެ ވިސްނުން ހުރި ގޮތެއް އަދި ކައުންސިލް ފްލޯގެ ސޭއެއް އަނެއް މި އޮތުން މުހިއްމު ކަމަށް. އެހެން މިހާރު އަނެއް މި ކާނިވާ ސަރަހައްދުގަ އަދި ސަލްމާން މިސްކިތް ކައިރީގަ އަދި އޭގެ އިތުރުން އަނެއް މި ދަންޑަހިލް ޕާކިން އަދި އޭގެ އިތުރުން އަނެއް މި އާޓިފިޝަލް ބީޗުގަ ހުރި ސަރަހައްދުތަކުގަ މި ޕާކް ކުރެވޭ ވެހިކަލްތަކަށް މިހާރު ވެސް ބަރާބަރަށް ފައިސާ މި އަޅުގަނޑުމެން ހުއްޓާލުމަށް މިވީ 2 މަސް ދުވަހާ ހަމަޔަށް ބަރާބަރަށް ފައިސާ ދައްކަމުންދާ ފަރާތްތައް ވެސް އެބަހުރި. އަދި އެންމެ ކުރިއްސުރެ ފަރާތްގެ އެގްރިމެންޓް ހުރި ފަރާތްތައް ވެސް އެބަހުރި. އެހެން ނަމަވެސް، ލީގަލުން މިގޮތަށް އަޅުގަނޑަށް ލަފާ ދިނީމަ އަޅުގަނޑު ބޭނުންވަނީ މިހާރު މި ދެންނެވި ދަންޑަހިލް ގޯތި އަދި ދަރުމަވަންތަ ޕާކިން، މަޖީދިއްޔާ ކުރިމަތީ ޕާކިން އަދި ކާނިވާ ސަރަހައްދު އަދި އަޅުގަނޑު ސީވިއު ޕާކިން، ސަލާހުއްދީން ޕާކިން މިހާރު އެޑިއުކޭޝަނުން އެ ބިން ނަގާފަވަނީ. ދެން ވިޔަފާރިވެރިންގެ މިސްކިތުގެ އުތުރު ޕާކިން، ޗައިނާ އެމްބަސީ ކުރިމަތީގައި އޮންނަ ޕާކިން އަދި ސަލްމާން މިސްކިތު ޕާކިން، ދެން ދަރުބާރުގެ އިރުމަތީ ޕާކިން، ދެން ޓީޖެޓީ ކުރިމަތީގަ އެބަހުރި ބައެއް ޕާކިންތައް. މި ތަންތަނުގަ އަޅުގަނޑުމެން އެގްރިމެންޓް ކުރުމާމެދު މިހާރު ހުރި ވެހިކަލްތައް ބަރާބަރަށް ފައިސާ ދައްކަމުންދާ ފަރާތްތަކާ އެގްރިމެންޓް ކުރުމާމެދު ކައުންސިލްގެ ލަފައެއް އަޅުގަނޑު ބޭނުންވާތީވެ އަސްލު ހުށަހަޅާން. މޭރީ ބްރައުން. ޑެޕިއުޓީ ޗެއާ، ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. މި ފަހަކަށް އައިސް އަޅުމެންނަށް މާލޭގެ ޕާކިން ކަންތައް ހައްލުކުރަން އަޅުމެން ކުރަމުންދިޔަ މަސައްކަތުގަ މާލޭގެ މަގުތަކުގަ ޕަބްލިކް ސްޕޭސްތައް، މާލެ މަގުތަކުގެ ޕާކިންތައް އޭތި ކެންސަލް ކުރަން އަޅުމެން ކައުންސިލުން ނިންމި ނިންމުމަށް ފަހު، އޭގެ އިތުރުން މާލޭގެ ޕާކްކުރާ، އެތެރޭގަ ޕާކްކުރާ ތަންތަނުގެ އަނެއް ޕާކިންތައް އަޅުގަނޑުމެން ދިޔައީ މިއަދާ ހިސާބަށް ވެސް ވަކި ގޮތެއް ނުނިންމާ ޕާކް ކުރެވޭނެ ގޮތަށް އެ ބޭފުޅުން އަދިވެސް އެކަން ޕާކް ކުރެވޭނެ ގޮތަށް އެކަން ބާއްވާ އަޅުގަނޑު މި ދަނީ މި ހިސާބަށް. އެކަން ހުރިހާ އެއްޗަކީ ގިނަ އެއްޗަކީ މުއްދަތު ހަމަވެފައިވާ އެއްޗަކަށް ވާތީވެ މި އަޅުގަނޑު އަޅުމެންނަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީން އެއްވެސް ކަހަލަ އުނދަގުލެއް ނެތް މި އެތެރޭގަ ހުރި ތަންތާނގަ ހުރި ޕާކިންތައް ކުރިއަށް ގެންދާކަށް. ޓްރާންސްޕޯޓް މިނިސްޓްރީން އަޅުމެންނަށް އަންގާފަ އޮތީ މާލޭ މަގުތައް މަތީގަ ހުރި ހުރިހާ ޕާކިންއެއް ނަގާ އެތެރޭގަ ހުރި ޕާކިންތައް ކުރިއަށް ގެންދިއުމަށް އެ ބޭފުޅުން ވަނީ އަޅުމެންނަށް އޯކޭ ދެއްވާފަ. އެގޮތުން މިހާރު މިހިރަ ފެންނަން މިދާ 11 ޕާކިން ތެރޭ ސަލާހުއްދީން ޕާކިން ދޯ؟ ސަލާހުއްދީން ޕާކިން އެކަނި އަޅުމެންނަށް ނުލިބޭ. ދެން ހުރި ތަންތާގަ އަޅުމެން ޕާކިން ކަންތައް ކުރިއަށް ގެންދަން އަޅުގަނޑު މިކަމަށް ތާއީދު ކުރާ ވާހަކަ އަދި އަޅުގަނޑު މިކަން ކުރިއަށް ގެންދަން ހުށަހަޅާ ވާހަކަ. ޝުކުރިއްޔާ. ފުރަތަމަ ކަމަކަށް، ޝުކުރިއްޔާ މޭޔަރ. މި ފުރަތަމަ ކަމަކަށް ހަމަ ތި ގާނޫނީ މައްސަލަ ނުޖެހޭނެތޯ އަޅުގަނޑުމެން އަނެއްކާ ބަޔަކަށް އެގްރިމަންޓު އާކޮށްދޭއިރުގަ ހަމަ ތަނެއް ކުއްޔަށް ދިނުމުގެ ވާހަކަ މި ދައްކަނީ. ދެވަނަ ކަމަކަށް ތި ކިޔާ 11 ބިމުގަ ޕާކް ކުރަން މީހުންނަށް އިއުލާނު ކޮށްގެން ކުރި ކަމެއްތޯ ތީ؟ ކޮބާތޯ ތީގެ ފެއާނަސްއެއް؟ ކިހިނެއް ހޯދާފަ ހުރި ޕާކިންތަކެއްތޯ؟ ވިސްނާލަން އެބަޖެހޭ ދެއްތޯ؟ އާންމު ހުސް ޖާގަތަކެއް ކުއްޔަށް ދިނީ އިއުލާނެއް ކޮށްގެންތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރަން ނީޑް އެބައޮތްކަމަށް. އަނެއްކާ ކުރައްވަންޏާ ޖެހެނީ އިއުލާން ކުރަން. އަޅުގަނޑު މި ދަންނަވަނީ އިންސާފުވެރިކޮށް ގޮސް އޮތް ކަމެއް ނޫނޭ އެއީކީ. އަޅުގަނޑު މިތާ އިން މީހެއްގެ ހައިސިއްޔަތުން މި ދަންނަވަނީ. އަދި ފުރަތަމަ ދުވަހުއްސުރެ މި ވާހަކަ ދައްކާ މީހެއްގެ ހައިސިއްޔަތުން. ތަނެއް މީހަކަށް ކުރީއްސުރެ ލިބިފަ އެ ވަރިހަމަ ޣަޞްބުން ފޭރިގެން ހޯދާފަ އޮތަސް ގަދަ ބަދަވިކަމުގަ ހިފަހައްޓަން އިންނަންވީ. އަނެއްކާ އާކޮށްދޭންވީ. ކޮބާތޯ ފެއާނަސްއެއް؟ މާލޭގެ އެހެން މީހުން ކިތައް މީހުންތޯ، އަޅުގަނޑު ދާއިރާ ކިތައް މީހުންތޯ މޭޔަރ އަރިހަށް ވެސް އޭނަކަށް ނުދެވުނު ހަގީގަތުގަ ޕާކިންއަށް. އޭނަގެ ބައްޕަޔަކީ ދައުލަތުގެ އިއްޒަތްތެރިއެއް. ޚިދުމަތްކޮށްފަ ހުރި މީހެއް. ދެއިރު ދެދަޅައަށް ހޮސްޕިޓަލަށް ދާން ޖެހޭ މީހެއް. ނުދެވުނު އޭނައަކަށް ޕާކިންއެއް. އެކަމަކު ގަދަ މީހާ ގަދަކޮށް މާލޭގެ 11 ތަނުން ޕާކިން ނަގާކަށް އެއްގޮތަކަށް އެއްބަހެއް ނޫން. އަނެއްކާ އިއުލާން ކުރަން ޖެހޭނީ. ޕަބްލިކް ފައިނޭންސް ރެގިއުލޭޝަންކޮށް ނުކުރެވޭނެ ހަގީގަތުގަ ޕަބްލިކް ލޭންޑެއް ނުދެއްވޭނެ އެއްވެސް މީހަކަށް ޚާއްޞަކޮށެއް. އަދި ކުރިން ދީފަ އޮތަކަސް ނުޖެހޭ އެގްރިމަންޓު އާކުރާކަށްވެސް. މިތަނަށް އާމްދަނީ ލިބޭ ކަމަށްވަންޏާ މިތަނުން ކުރާނީ އެކަން ކޮންމެސް ހަމަޔަކުން. އެއީ އިއުލާނު ކޮށްގެން ކުރަން ޖެހޭނީ. އިއުލާނު ކުރީމަ އެންމެން ވެސް ކުރިމަތިލާ ފަސްޓް ކަމް ފަސްޓް ސަރވް ބޭސިސުން ދިނީމަ ރަނގަޅުވާނެ. ދެން އެހެންނެއް ނޫން. މިހާރުއްސުރެން ކުލި ދެއްކުމުގަ ގަވާއިދެއް އެއަށް ކޮންމެސް ކަހަލަ ދެން ކޮންސެޝަނެއް ލެވިދާނެ ކަންނޭނގެ. އެވެސް އަޅުގަނޑު ގަބޫލު ނުކުރަން ޕަބްލިކް ފައިނޭންސް ރެގިއުލޭޝަންސުން ކުރެވޭނެ ކަމަކަށް. ވަރަށް ގިނަ ބޭފުޅުން ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގަންނަވާނެ އަޅުގަނޑު މިހެން ދެންނެވީމަ. އެ ޕާކިން ނަގާފަ ތިބި މީހުން ހިތްހަމަ ނުޖެހޭނެތާ. އެމީހުން ހަމަ ޖެނުއިންލީ އެމީހުންގެ ނީޑެއް އޮވެގެން ނަގާފަ. އެކަމަ އާންމު އިއުލާނެއް ކޮށްގެން ހެއްޔޭ؟ އަޅުގަނޑު މިތާނގައި މީހަކާ ނޫނީ އެހެން މީހަކާ ރައްޓެހިވީމަ އޭނައަށް ގުޅާލާ އޭ އަހަންނަށް ޕާކިންއެއް ބުނީ ޕާކިންއެއް ގޮތަށް ދީފަ ހުރި ތަންތަނޭ ތީ މި ދަންނަވަނީ. ކެރިގެން ނޯންނާނެ އިއުލާނެއް ކޮށްފައެއް. އަނެއްކާ އިއުލާން ކުރައްވަން ޖެހޭނެ ދެންޏާ. އަދި މި އަޅުގަނޑަސް ފެންނަ ގޮތުގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވަން އެނގޭތަ މިހާރު. މި ގަވާއިދު ތެރެއިން ގޮއްސަ ކަމެއް ވަންޏާމު އެކްސްޓެންޑް ކުރަން، ގަވާއިދު ތެރެއިން ގޮސް ކަމެއް ވަންޏާމު އެކްސްޓެންޑް ނުކުރާ ގޮތަކަށް ދާންޖެހޭ. ރަނގަޅު ކަމެއް ސައިފް ވިދާޅުވަނީ. މި ވިސްނާންޖެހޭ ކަމެއް މި އަސްލު. ގަވާއިދުން ކޮށް މިސާލަކަށް މިތާ އެބައުޅޭ މި ވަރަށް ކުރިން ދީފަ ހުރި ތަންތަން ހުރި ކަންނޭނގެ. އަޅުގަނޑު މިއްޗި ބަލާފަ ހުރި ދާގޮތަކަށް މި އެންމެ ރަނގަޅު ގޮތަކީ. ވިދާޅު. މޭޔަރ، އަޅުގަނޑު އަދި މައުލޫމާތަށްޓަކާ އަރުވަން. މިތަނުގަ އޮންނާނީ ޕޯޓަލްއެއް ހުޅުވައިގެން ޕޯޓަލްއެއްގަ ޖެހިފަ 2021 ވަނަ އަހަރުގެ ފަހުކޮޅު. އޭގެ ފަހުން ނޯންނާނެ އެއްވެސް އިއުލާނެއް ކޮށްފައެއް. ތި އެއްވެސް ތާކަށް އެކަކަށް ދީފަ ހުރި އެކައްޗަކީވެސް އިއުލާނެއް ކޮށްގެން ދީފަ ހުރި އެއްޗެއް ނޫން. މިތާ ތެރޭގަ މީހާ ގަދަވީމަ މީހާ ލިބިފަ ހުރި އެއްޗެހި. ދީފަ ހުރި އެއްޗެހި ހުންނާނެ، ސައްހަ އެއްޗެހިތަކެއް ހުންނާނެ. އެހެން ނޫނީ ދެން ނުހުންނާނެ. އެއީ އެންމެ 300ތޯ؟ އަޅުގަނޑު ހަނދާންވަނީ އަޅުގަނޑު ފާސްކުރި 300 ޖާގައެއް 300 ގުރޭ ނެގި. އޭގެ އިތުރުން ދީފަ ހުރި އެއްވެސް ޕާކިންއަކީ އާންމު އިއުލާނެއް ކޮށްގެން ދީފަ ހުރި އެއްޗެއް ނޫން. މިތަނުގަ އެ ވާހަކަ ދައްކާ ދައްކާ ހުތުރު ބަހުން ދަންނަވަންޏާ އަނގައިގަ ބުއި ރަހަ ލާވަރު ވެފަ އިން މީހެއް އަޅުގަނޑަކީ. އެހެންވީމަ މި ދަންނަވަނީ. އަނެއްކާވެސް އިންތިޚާބެއް ބޯމަތިވީ، މީހުންނަށް އާކޮށްދޭންވީ، ކިހިނެއް ހޯދާފަ ހުރި އެއްޗެއްތޯ ބެލުމެއް ނެތް. ތިހިނެއް އެއްކަ 300ގަ ނުހިމެނޭ އެއްވެސް މީހަކަށް ނުދެވޭނެ އާއްމު އިޢުލާނެއް ނުކޮށެއް. މި އައިމަން އެއްޗެއް ވިދާޅުވަން. އައިމަން. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުވެސް ދެން އެ ޕޯޓަލް އޭރުގަ ދިޔައިރު އަޅުގަނޑުވެސް އޭރު ކަން އޮތްގޮތް ބެލިން. އޭރުގަ ޕޯޓަލް މެދުވެރިކޮށްދިނީ މަގުމައްޗަކުން ނޫން. ޕޯޓަލް މެދުވެރިކޮށްދިނީ ތަންތާގަ ހުރި އެއްޗެހި އޭރުގަ. ތި ތަންތާ ތެރޭގަ އަޅުގަނޑުވެސް ޕޯޓަލްގަ ބައިވެރިވިން. އެކަމު ކަންދިމާ ކުރުމުން އަޅުގަނޑަކަށް ނުލިބޭ ޕާކިން. ޕޯޓަލްގެ އެންމެ ކުރިން ރަޖިސްޓްރީ ވެގެން ވެސް އަޅުގަނޑަކަށް ނުލިބުނު. އޭރުގަ ޕާކިން ދީފަ އޮތީ މި ތަންތާ ތެރޭގަ ހުރި އެގްރިމަންޓްތައް ކާނިވަލާ މި ތަންތާ ތެރޭގަ މަގުމައްޗަކުން އޭރަކު ދުލެއް ނުކުރޭ. މަގުމަތި އައިސްގެން ތިއުޅެނީ މާ ފަހުން. އެއްޗިހި ކަންނޭނގެ ދެން ތި ކެންސަލް ކޮށް. އާދެ. އެހެން އެ ވާހަކަ ބުނެލީ ދެން އަޅުގަނޑު ކުރިމަތިލާފައި އެއްޗެހި މިކަމަށް އަޅުގަނޑަކަށް ނުލިބޭ ޕާކިން. ސައްހަ ގޮތަށް ދީފަ. މިތަނުގަ އަޅުގަނޑު އެއްޗެއް، އައިމަން، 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 ޝައުފާ، އޯކޭތަ؟ އަދި މި އަޅުގަނޑު ހަމަ ވަރަށް ތާއީދު ކުރަން ހަމަ އިނގޭތޯ. ޟައިފް ވިދާޅުވި ވާހަކަ ހަމަ މި ހައްގު ގޮތަކަށް ލިބިފަ ހުރި އެއްޗިހިތަ ވާހަކަ ސިސްޓަމް ތެރެއަށް ރަނގަޅަށް ގޮސް ހުރި އެއްޗިހިތަ އެކްސްޓެންޑް ކުރަން. ދެން އެހެން ގޮތަކަށް ހުރި އެއްޗެއް ވެއްޖެ އަޅުގަނޑުމެން ޖެހޭނެ ހަމަ އިޢުލާނު ކުރަން އަޅުގަނޑު. ދެން އަޅުގަނޑު ގަބޫލު ނުކުރަން އެގޮތަށް ހުންނާނެ ކަމަކަށް. އެއްވެސް މީހަކު ގޯސްކޮށް ކަމެއް ނުކުރާނެ ކަމަށް. އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ އެކަމަށް އެ ޑޮކިއުމަންޓް އެކަން ނުފެންނަ ހިނދެއްގަ ބަލަން ޖެހޭނީ ހުރިހާ ކަމެއް ރަނގަޅަށޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮޕޯސް ކުރާ ރަނގަޅަށް ހުރި އެއްޗެއް ވެއްޖެއްޔާމު އެކްސްޓެންޑް ކޮށްދޭން. ރަނގަޅަށް ނެތިއްޔާ ދެން ބަލާފަ އެ އޮންނަ އުސޫލަކުން ކުރިއަށް ދާން ޖެހޭނީ. އެހެންވީމަ މި ޑެޕިއުޓީ ކީކޭތޯ ވިދާޅުވަނީ؟ އާދެ. އެ ޕޯޓަލް ތެރޭ ރަނގަޅަށް ލިބިފަ ހުރި އެއްޗިހި ހަމަ އިތުރަށް އެކްސްޓެންޑް ކުރަން ކުރިއަށް ގެންދަން ޑެޕިއުޓީ. އާދެ. އޯކޭ. އެހެން ގޮތަށް ކުރިއަށް ގެންދަން. ދެން ހަމަ އަނެއްކާވެސް ހަމަ އެލްޖީއޭގެ ލަފަޔަކަށް އަހަން ޖެހޭނެ އަޅުގަނޑު މިކަމުގަސް. އެހެން އެލްޖީއޭގެ ލަފަޔަކަށް ތެރެއިން ކުރިއަށް ދާ ގޮތަށް އިނގޭތޯ؟ އާދެ. އެހެން ގޮތަށް މި ކުރިއަށް ދާ ގޮތަށް އަޅުގަނޑު މި ހުށަހަޅާލަން. ވޯޓަކަށް އަހާނެ. ޑެޕިއުޓީ އިބްރާހިމް، އޯކޭ، އޯކޭ. އެހެންވީމަ، އާދެ، މި ސައިފް އަދި އަޅުގަނޑު ފުރުސަތު ދިނީމަ ވާހަކަ ދެއްކޭ ވަރަށް ރަނގަޅު. އާދެ. ހިނގާ، މި އެހެންވީމަ އަޅުގަނޑު މި ސައިފް އަދި ނާޒިމާ ދެބޭފުޅުން އެއްވެސް ކޮޅަކަށް ވޯޓް ނުލައްވާ ހުރިހާ ބޭފުޅުން އެގޮތަށް އިތުރު އެއް އަހަރަށް ރަނގަޅަށް ހުރި އެއްޗެއް ވެއްޖެއްޔާ އެކްސްޓެންޑް ކުރަން ފާސްވޭ. ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 7 އިނގޭތޯ؟ އަލަށް އިމްޕްލިމެންޓް ކުރަން ފެށުނު ޕޭ ފްރޭމްވޯކްގެ ސަބަބުން މާލެ ސިޓީ ކައުންސިލް މުވައްޒަފުންނަށް ކުރިމަތިވާ ގޮންޖެހުންތަކާއި ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އަލަށް އިމްޕްލިމެންޓް ފްރޭމްވޯކްގެ ސަބަބުން މާލެ ސިޓީގެ ވަރަށް ގިނަ މުވައްޒަފުންނަށް ކުރިން ގެއަށް ގެންދަން ލިބުނު އަދަދު ވަރަށް ބޮޑަށް ކެނޑިގެން އެކަން އެބައުޅޭ ފާހަގަވެގެން. ދެން އަޅުގަނޑުމެން ގަރާރަކުން މިހާރު އެކަމަށް އަޅުގަނޑުމެން ދެ މި ގަރާރެއްގަ ސޮއިކޮށްފަ އެބަހުރި، އަޅުގަނޑާ 11 ބޭފުޅަކު ސޮއިކުރި. އެބޭފުޅުން ސޮއިކުރީމަ އަޅުގަނޑުމެން މިހާރު އޭތި ފިނޭންސް މިނިސްޓްރީއަށް ފޮނުވައިފިން ދޯ ތެސްޓި. ފޮނުވައިފިން އެގޮތަށް އެކަން ކޮށްދިނުމަށް އެދި. މިހާރު މި ތަންތަން ކުއްޔަށް ހިފައިގެން އުޅޭ ވަރަށް ހަމަ ކުޑަކުޑަ މުސާރައެއްގަ އުޅޭ މީހުން އަދި ލޯނުތަކާ އެއްޗެހި ނަގައިގެން އުޅެނީ މިހާރު ލިބޭ އެއްޗަކަށް ބަލައިގެން. މި އަލަށް ފްރޭމްވޯކް ސަބަބުން ހަމަ ބޮޑެތި އަދަދުން ކުޑަވެގެން އެބަދޭ މުވައްޒަފުންގެ މުސާރަ. އަދި ހަމަ މިތަނަކީ 24 ގަޑިއިރު މަސައްކަތް ކުރާ ތާކަށް ވާއިރުގަ އެ ކެޕް، 10% ކެޕަކީ އަސްލު ހަމަ މި އެމީހުން ކުރާ މަސައްކަތަށް އުޖޫރަ ނުދީ މަސައްކަތް ކުރަން ޖެހޭ ކަހަލަ ގޮތަކަށް އޮތް ކެޕަކަށް ވާތީ އަޅުގަނޑުމެން އެދެނީ. ދެން އަޅުގަނޑުމެން މި ސަރުކާރު ވާހަކަ ދައްކަމުންދާއިރު މިހިރަ ކަންތައް އެޑްރެސް ކޮށްދެއްވާނެ ކަމަށް މި ހަމަ ކޮށްދެއްވާނެ ކަމަށް މި ސިވިލް ސަރވިސުން ވެސް އެބަ ބުނޭ. އެ ހައްގުވާ އެއްޗެއް އެބަ ދެވޭ ގޮތަކަށް އަމަލު ކޮށްދޭނަމޭ. އެހެންވީމަ މިއަށް ބަލާ އަޅުގަނޑުމެން ޕްރޮޕޯސަލްއެއް ފޮނުވާފަ މިހާރު އޮންނާނެ. އެ ވާހަކަ ދަންނަވާލީ އިނގޭތޯ. ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވާނެ. މޭޔަރ، އަޅުމެން މިހާރު އަނެއް މި ހެދުނު ގަރާރާ އެއްކޮށް މި ކައުންސިލްގެ މުވައްޒަފުންނަށް މިހާރު ކުރިން ލިބޭ އެއްޗަށްވުރެ ކިހާވަރެއްތޯ މިހާރު މި އަޅުގަނޑު މިހާރު މި ފާސްކޮށްގެން މި ދޭ އެތި ލިބުނީ ކައުންސިލް މުވައްޒަފުންނަށް ލިބޭ އެއްޗަށްވުރެ ކިހާވަރެއްތޯ މިހާރު މި މަދުވަނީ ގިނަވަނީ؟ އަޅުގަނޑު އެސްޖީއާ ސުވާލުކޮށްލަން ބޭނުން. އެސްޖީ. އާދެ، މި ނެޝަނަލް ޕޭ ފްރޭމަށް މިއައި ބަދަލާ ގުޅިގެން މި ބޭސިކް ސެލެރީ އިންކްރީޒް ވެފަ ހުރީ އިނގޭތޯ. އެހެންނަމަވެސް މާލެ ސިޓީ އަދި ސިޓީ ކައުންސިލްތަކުގަ އަޅުގަނޑުމެން މިދޭ މުނިސިޕަލް ހިދުމަތްތައް މިދޭން ޖެހެނީ އަނެއް މި 24 ގަޑިއިރު. ދެން މުވައްޒަފުން މިހާރު ނެގިފަ ހުރި ގޮތާ އަދި މިތަނުގަ މާލެ ސިޓީގަ މަސައްކަތް ކުރަމުން އައި ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެން މުވައްޒަފުން ގާތްގަނޑަކަށް ދުވާލުގެ 8 ގަޑިއިރު މަސައްކަތްކޮށްގެން ދޭން ހުންނަ ހުރިހާ ހިދުމަތްތަކެއް ނުއެއް ދެވޭ. އަދި މާލެ ސިޓީ ކަހަލަ ކާރުބާރު ބޮޑު ތަނެއްގަ އަޅުގަނޑުމެންނަކަށް 8 ގަޑިއިރު، ހެނދުނުގެ 8 ގަޑިއިރު ތެރޭ މަގެއް މިސާލެއް ގޮތުން ދަންނަވާނަމަ މަގެއް ރޫޅާލަން އެ މަގު ހަދާކަށް ވަންޏާ ރައްޔިތުންނަށް ވަރަށް ދަތި އުނދަގޫތައް. އެހެންވީމަ އަޅުގަނޑުމެން މިއައީ މީހުން މަދު އަދި އެކްޓިވިޓީސް މަދު ގަޑީގަ މި ކަހަލަ މަސައްކަތްތައް ކުރަމުން. މިފަދަ މުނިސިޕަލް އެހެން ހިދުމަތްތައް ވެސް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ދިޔައީ އެ އޯވަރޓައިމް ގޮތުގަ ހަމަ މުވައްޒަފުންނަށް ވަރަށް އެބޭފުޅުން ކުރާ މަސައްކަތަށް އެ ލިބެމުން ދިޔައީ. އެހެންވީމަ މިއައި ބަދަލާއެކީގަ އޯވަރޓައިމަށް މިހާ ބޮޑު ބަދަލެއް އައީމަ 10%އަށް ކުޑަވެގެން ދިޔައީމަ މުވައްޒަފުން ގެޔަށް ގެންދަން ލިބޭ އުޖޫރަ ކުޑަވެގެން މިދަނީ. އެހެންވީމަ އަނެއް މިގޮތުން ވަރަށް ގިނަ މުވައްޒަފުންގެ ކަންބޮޑުވުންތައް އެބަހުރި. ދެން އަޅުގަނޑުމެން ފިނޭންސް މިނިސްޓްރީއަށް އަދި ނެޝަނަލް ޕޭ ފްރޭމް ކަމިޝަން، ޕޭ ކަމިޝަނަށް ވެސް އަޅުގަނޑުމެން މިހާރު ވާނީ އެ ކޮންސާންސްތައް ފޮނުވާފަ. ދެން އެއާއެކީގަ ހަމަ އަނެއް މިދިޔަ ހަފްތާގަ ތިޔަބޭފުޅުން ސޮއިކުރައްވާ ނިންމަވާދެއްވި ގަރާރު ވެސް އަޅުގަނޑު ވާނީ ފިނޭންސް މިނިސްޓްރީއަށް އަދި ޕޭ ކަމިޝަނަށް ފޮނުވާފަ އިނގޭތޯ. ސައިފް އެއްޗެއް ވިދާޅުވެ ދެން ޑެޕިއުޓީ. އަޅުގަނޑަށް ހަބަރުތަކުން ފެނުނީ މުސާރަ ބޮޑުވެއްޖެ ވާހަކަ. މިހާރު ތި ވިދާޅުވަނީ މުސާރަ ކުޑަވީ ވާހަކަ ގެނައި ބަދަލުން. ދެން އެއަށް ކޮމްޕެންސޭޓް ކުރަން މިތަނުން އަޅުގަނޑުމެން އަނެއްކާ އިތުރަށް ލާރި ދޭން މި ޖެހުނީ. އެހެން ބޮޑު ލަނޑެއް ނޫންތޯ ތި ލިބުނީ އަޅުގަނޑުމެންނަށް؟ ޕޭ ހާމަނައިޒޭޝަން އެފަޓަކުން މުސާރަ ބޮޑުވެއްޖޭ، ބޮޑު ބައިވަރު އިއުލާނުކޮށް، ބޮޑު ވާހަކަޔަކީ ބޮޑު ކީކޭ ބުނާނީ ހުރިހާ ޚަބަރެއްގަ ޖަހާ، އެކަމަށް ހަވާ އަރުވާ، އެ ހުރިހާ ކަމެއް ނިމުނު އިރުގަ މި އާޚިރުގަ ޓޭކް ހޯމް ޕޭ ކުޑަ. ދެން މިތަނުގަ އަނެއްކާ އިތުރު ތަނަކުން ލާރި ލާގެން އަނެއްކާ އެވަރު މި ހަމަކޮށްދޭން ޖެހުނީ. އެހެން ލަނޑެއް ނޫންތޯއޭ މި ލިބުނީ އަޅުގަނޑުމެންނަށް. ތި އެއްގޮތަށް ބޭއްވެވި ނަމަވެސް މާ ރަނގަޅެއްނު. ނިމުނީ ދެއްތޯ؟ ޝަފާ އެއްޗެއް ވިދާޅުވަން. ޑެޕިއުޓީ. ފަހުން ދެއްތޯ؟ ޝަފާ. މީޑިއާތަކުގަ ހުރިހާ ތާކުން ތިދަންނަވާހެން ފެނިގެން ދާނީ މުސާރަ ބޭސިކް ބޮޑުވެގެން ދިޔަ ވާހަކަ. ގެޔަށް ގެންދާ ޖުމްލަ އަދަދު ބޮޑުވި ވާހަކައެއް ނީންނާނެ އެއްވެސް ތަނެއްގަ ދަންނަވާފަކަ. އެއީ ދަށެއް ނުވޭ ބޭސިކް ސެލަރީ. ބޭސިކް ސެލަރީ ވީ މައްޗެއް. އެހެންވެ ބޭސިކް ސެލަރީ މަތިވި ވާހަކަ އެ ދަންނަވަނީ. ދެން ކޮންމެ ތަނެއްގަ އެތަނެއްގެ ގަވާއިދާ ގާނޫނުތަކެއް އުފެދިގެން އެތަނަކުން އެލަވަންސްތަކެއް ކަނޑައަޅައިގެން އެތަނަކުން އެކަންކަން ކުރާނެ. އެއީ އަޅުގަނޑުމެންނަށް ދެން ސްޓާފުންނަށް ކޮށްދެވެން އޮތް ކަމަކީ މިތާގަ. އެހެންވެ އެކަންތައްތަކަށް އަޅުގަނޑުމެން މުވައްޒަފުންނަށް އެއްބާރުލުން ދޭނަން މިތާގަ. ސޮރީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަފާ. ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، މާލެ ސިޓީ ކައުންސިލަކީ އަޅުގަނޑުމެންގެ އާމްދަނީ ބަޖެޓުން ވަރަށް ބޮޑު އެއްޗެއް މިތަނަށް އަހަރަކު 190 މިލިއަން ރުފިޔާ ގާތްކުރާ ވަރަށް ބޮޑު އާމްދަނީއެއް އަޅުގަނޑުމެންނަށް ލިބޭ ތަނަކަށް ވާތީވެ، އަޅުގަނޑުމެންގެ އާމްދަނީ ބަޖެޓުން އަދި އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް އިތުރު އެލަވަންސެއް ދިނުން އެއީ މައްސަލައެއް ނޫން ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑުމެން އެބޭފުޅުން މިތާގަ މާލެ ސިޓީ ކައުންސިލްގެ މި މުނިސިޕަލް ސަރވިސްއަކީ 24 ގަޑިއިރު މަސައްކަތް ކުރާ ތާކަށް ވެފަ، އެވްރެޖްކޮށް ދުވާލަކު މުވައްޒަފުން މަސައްކަތް ކުރޭ 16 ގަޑިއިރު ޕްލަސް އެބަ. އަޅުގަނޑުވެސް މި މާލޭގެ މަގުތަކަށް މަތި ނިކުމެ މުވައްޒަފުން ކުރާ މަސައްކަތް ބަލަމުންދާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް ފެނޭ އެކުދިން ނިކުމެ މާލެ މަގުތައް މަތީގަ އެ ގޮތުން ކުރާ މަސައްކަތާ މިއެއްޗި. ދެން ދުވާލަކު 16 ގަޑިއިރަކީ ވަރަށް ގިނަ މަސައްކަތް. ގިނައިރު މަސައްކަތްކޮށްފަ ގެއަށް ގެންދަން ލިބޭ ޕެކޭޖް ކުޑަވީމަ އަޅުގަނޑުމެން އެކަމާ ހިތްހަމައެއް ނުޖެހޭ. އަޅުގަނޑު ބޭނުން އެބޭފުޅުންނަށް މިހާރު ހަމަ ކުރިން ލިބޭ އެއްޗެއް މިކޮޅުން ހަމަ ޕްރޮވައިޑް ކޮށްދޭން. އަޅުމެންގެ ހަމަ އާމްދަނީ ބަޖެޓުން އަޅުމެންނަށް ދެވޭނެ. މިތާގަ އެބަތިބި ކޮންޓްރެކްޓް ސްޓާފުން. ހަމަ ބޮޑެތި މުސާރަ ނަގާ ތިބި ކޮންޓްރެކްޓް ސްޓާފުންނާ މި ކޮންސަލްޓެންޓުން އެބަތިބި ހަމަ 35,000، 40,000، 35,000، 30,000 މުސާރަ ލިބޭ ވެސް. ދެން މި ބޭފުޅުން މިތާ ތިބުމާ އެއްކޮށް ދެން އަޅުގަނޑު ހަމަ މިއަދު ހަމަ އަޅުގަނޑު އަނެއް އަދި އިތުރު އެއްކަމެއް އަޅުގަނޑު ބޭނުން މިކޮޅު މި އަނެއް ކައުންސިލަށް ހުށަހަޅާލަން. އެއީ މިހެން މިބުނީ އަޅުގަނޑު މިދިޔަ ހަފްތާ އެއްކޮށް މިތާ ހުރިހާ މުނިސިޕަލް ސަރވިސް ގުޅޭ ހުރިހާ އެކި އެކި މުވައްޒަފުންނާ ބައްދަލުކޮށް، އެކި ކަހަލަ ގޮތްގޮތް މަތިން އެބޭފުޅުންގެ މި ހުރި ކޮންސާންސްތައް އަޑުއަހަމުން. ދެން މިއަދު އަޅުގަނޑުމެން ގަރާރެއް ގޮތުގަ އަޅުގަނޑު ކައުންސިލުން ފާސްކުރި އެލަވަންސެއް އެއީ، އަނެއް މުނިސިޕަލް އެލަވަންސެއް ގޮތުގަ ދޭން، މުނިސިޕަލް އެލަވަންސެއް ގޮތުގަ ދޭން ނިންމީ 150 ރުފިޔާ، 150 ރުފިޔާ ދެމެދު ދޭ އެލަވަންސެއް. އެއީ މި މުނިސިޕަލް މަގުމަތީ މަސައްކަތް ކުރާ މީހުންނާ އިދާރީ ގޮތުން މަސައްކަތް ކުރާ ކުދިންނާ ދެބައި މީހުންނަށް ދޭން އަޅުގަނޑު ނިންމީ އެލަވަންސް. މީތި ލީމަވެސް އެބޭފުޅުން މިހާރު ގެޔަށް ގެންދަން ލިބޭ ޕެކޭޖަށްވުރެ ކުޑަ އަދަދެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ މީގަ އަސްލު އަޅުގަނޑު އަދި ބޭނުން ހަމަ މި ވާހަކަ އަދި އިތުރަށް ކައުންސިލް ފްލޯ ދައްކާލާފަ، އިތުރަށް މި ކުދިންނަށް ކައުންސިލަރުންގެ ފަރާތުން، އަޅުގަނޑުގެ ފަރާތުން މުވައްޒަފުންނަށް ދެން ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުގެ ފަރާތުން އަޅުގަނޑު ކޮށްދޭން ބޭނުންވެއްޖެ އަޅުގަނޑު ބޭނުން އަދި އިތުރު އެލަވަންސެއް ގޮތުގަ 200 ރުފިޔާ ނިކުންނަ ކޮންމެ ދުވަހަކަށް 200 ރުފިޔާ މަގުން ހަމަ ސިވިލް މިތާ މުނިސިޕަލް ސަރވިސްގެ 24 ގަޑި މަސައްކަތް ކުރާ ކުދިންނަށް ހަމަ އެ ދޭން ހަމަ އަޅުގަނޑު ހަމަ އެކަމަށް ހުށަހަޅަން ހަމަ. ޝުކުރިއްޔާ. ދެން ކޮންމެސް އެލަވަންސެއް ކޮންމެ ނަމެއް ކިޔާފަ ނަމަވެސް އިތުރަށް މި އަޅުގަނޑުގެ އާމްދަނީ ބަޖެޓް މިތާ ތިބި އެންމެންނަށް ވެސް އިނގޭ، މުޅި ކައުންސިލްއަށް އިނގޭ، ހުރިހާ ބޭފުޅުން އިނގޭ މިތާ އާމްދަނީ. އެހެންވެ އޭގެ އިތުރު އޭގެ މިތާ ތިބި 250 ވާނެ މުވައްޒަފަކަށް ގާތްގަނޑަކަށް 1.3 މިލިއަން ރުފިޔާ ހަރަދު ކުރުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މައްސަލައެއް ނޫން ކަމަށް އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ހިސާބުތައް ޖަހައިގެން އަނެއް ގެނެސްދޭނެ ކައުންސިލަށް ވާހަކައަކީ އަޅުގަނޑު މިތާ އިނދެ ބުނެދާނެ 1000 ރުފިޔާ ދޭން އަޅުގަނޑަށް ފެނޭ. ހަމަ އެހެންވީމަ މި އަޅުގަނޑު ހަމަ ބޭނުން 1000 ރުފިޔާ ދުވާލަކަށް ދޭން. އެހެންނަމަވެސް މިތަނަށް ލިބޭ އެއްޗަކުން މިތަނަށް އެއްޗެއް ދެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އެ ހިސާބުތައް ޖަހާވަރު ގޮތުން ވެއްޖެ އެއީ ކުރިން މިތާ ޕޭ ޕެކޭޖަށް އަރާ ވަރު ޖުމްލަކޮށް ގާތްގަނޑަކަށް އެހާވަރު މިހާރު މި ހުރަހުރަނީ. މި އެހެންވީމަ މި ކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން މިހާރު މިތަނަށް ލިބެނީ 100 ރުފިޔާ ކަމަށް ވަންޏާމު، 200 ރުފިޔާ މިތަނަށް ހަރަދެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ބޭނުން ހަމަ މި އެއްވަރު ބޮޑުކޮށް ދޭން ވެސް. އެހެންނަމަވެސް އެހެންވީމަ އަޅުގަނޑު ހިސާބުތައް ޖަހައިގެން ބަލާފަ ކައުންސިލް ހުށަހަޅާނަން މި އެހެން ހަދާފިޔާ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އޭތި މެނޭޖް ކުރާނީ. ހަމަ މި އަޅުގަނޑު ތާއީދު ކުރަން އެނގޭތޯ އެކަމަކު މިތަނަށް ލިބޭ އެއްޗެއް އަސްލު ދެވޭނެ، އިތުރަކަށް ނުއެއް ދެވޭނެ. އެ ވާހަކަ ދަންނަވާލަން ބޭނުންވި އަސްލު. އަޅުގަނޑު ހަމަ ޑެޕިއުޓީ ތާއީދު ކުރަން އެނގޭތޯ. ސައިފް އެއްޗެއް ދަންނަވަން. އަޅުގަނޑު ވެސް މި ކުރިން މި ފާހަގަކުރި ނުކުތާ މި ފާހަގަކުރީ މިތަނުގެ މުވައްޒަފުންނާ މެދު ފާހަގަކުރި ކުރުމެއް ނޫން. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެންގެ މި އަސާސަކަށް ވާންޖެހެނީ ކުރިން ލިބުނު ވަރަށްވުރެ މަދުން ލިބިގެން ނުވާނެ. އެހެންވެއްޖެ ކޮމްޕެންސޭޓް ކުރަން މިތަނުން އެލަވަންސެއް ދޭން ވެސް އެ ހުރިހާ ކަމެއް ކުރަން ވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ގަބޫލު، ވަރަށް ޖަސްޓިފައިޑް. އެއްގޮތަކަށް ވެސް އިއްޔެ ގެންދިޔަ ވަރަށްވުރެ މާދަން ލިބޭ ވަރު މަދުވެގެން ނުވާނެ. އަޅުގަނޑު ފާހަގަކުރީ ތި ޕޭ ހާމަނައިޒޭޝަންގެ ނަތީޖާ އެހާ ރަނގަޅެއް ނޫން، އެހާ ރަނގަޅަކަށް ހާމަނައިޒެއް ނުވި ނޫންތޯއޭ. ވަރަށް ދަތި ސިޗުއޭޝަނަކަށް ނޫންހޭ އަޅުގަނޑުމެން މި ވެއްޓުނީ. ދެން އަޅުގަނޑު ހިތުން ޕޭ ހާމަނައިޒް ކުރިއިރުގަ އަޅުގަނޑުންނާ މަޝްވަރާތަކެއް ވެސް ކޮންމެސް ވަރަކަށް ހިނގާފަ ކަންނޭނގެ އޮންނާނީ ވެސް. ދެން މިކަންކަން ފާހަގަ ވެސް ކޮށްދެއްވާފަ ކަންނޭނގެ އޮންނާނީ. ޝުކުރިއްޔާ. އިޝާން އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މި ޕޭ ހާމަނައިޒޭޝަންގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑަށް ހަމަ މި މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނަކީ 24 ގަޑިއިރުވެސް ހަމަ މަސައްކަތް ކުރަން ޖެހޭ ބައެއް، އެކި ހާލަތުގަ ނިކުންނަން ޖެހޭ ބައެއް. އެހެންވީމަ މާލެ ސިޓީގެ މުވައްޒަފުންނަށް މި ލިބޭ އިނާޔަތާ އެއްޗިހި އަލުން އަނެއްކާވެސް ހަމަ މި މަޝްވަރާ އެއްކޮށްލަން އަޅުގަނޑަށް ފެނޭ ހަމަ ސަރުކާރުގެ މުއައްސަސާތަކާ. އަޅުގަނޑަށް ހަމަ ޔަގީން އަޅުގަނޑުމެންގެ ސަރުކާރަކީ، ޕީއެންސީ ސަރުކާރަކީ ރައްޔިތުންގެ އަޑު އައްސަވާ ސަރުކާރެއް. އެހެންވީމަ އަދި މި ކުރީގެ މޭޔަރ ޑޮކްޓަރ މުއިއްޒަށް އެނގިވަޑައިގަންނަވާނީ މާލެ ސިޓީ ކައުންސިލްގެ ބޭފުޅުން މަސައްކަތް ކުރައްވާ ބުރަކަން. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ޔަގީން ކުރެވޭ އިރާދަކުރެއްވިއްޔާ މާލެ ސިޓީގެ މުވައްޒަފުންގެ މި މުސާރައަށް މި އައި ބަދަލުތައް ހެޔޮ ބަދަލަކަށް އަޅުގަނޑުމެން މި މަޝްވަރާގެ އުސޫލުން އެކަން ކޮށްދެއްވާނެކަން. އެހެންވީމަ އަޅުގަނޑަށް ފެނޭ މި މޭޔަރާ އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ ވަޑައިގެން ހަމަ މި ކަންކަން ސަރުކާރާ ހިއްސާކޮށްލަދެއްވުން. ޝުކުރިއްޔާ. އަނެއް މިހާރު އަނެއް ހުރިހާ މައުލޫމާތު ހިއްސާ ކުރެވިފަ ވާނެ އިނގޭތޯ. އަޅުގަނޑުމެން މި ފިނޭންސް މިނިސްޓްރީއަށް ވެސް އަދި ހަމަ، ސޮރީ، ޕޭ ކޮމިޝަނަށް ވެސް ހަމަ ހިއްސާ ކުރެވިފަ ވާނެ. އަޅުގަނޑުމެން މިހާރު ހިއްސާ ނުކުރާ މައުލޫމާތެއް ނުހުންނާނެ. ވަކިވަކިން ކޮންމެ މުވައްޒަފަކަށް މިހާރު ލިބެނީ މިހާވަރެއް، ކުރިން ލިބެނީ މިހާވަރެއް، މިހާ ޑިފަރެންސް އެބައާދޭ. އެ ޓޮޕް އަޕް ކުރަން މިހާރު ބޭނުންވޭ. ހުރިހާ މައުލޫމާތު ހިއްސާ ކޮށްފަ މިހާރު ހުންނާނެ އަޅުގަނޑުމެން. އެ ވާހަކަ ދަންނަވާލީ މި މުވައްޒަފުންގެ ކަމެއްގަ ހަމަ ގައިމުވެސް އަޅުގަނޑެއް މި އެންމެ ސިކުންތެއް ލަސް ނުކުރާނަން. އެމީހުންނަށް ލިބޭ އެއްޗެއް މަދުވަންޏާކާ އެކަމަށް އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކޮށްދޭނަމަ. ކައުންސިލަރުން ހަމަ ތި ދެއްވާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ ހަމަ. މި ޝައުފާ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ، އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހަމަ ޑެޕިއުޓީ މޭޔަރ ދެންނެވިހެން އަޅުގަނޑުމެން އެގޮތަށް ކުރިއަށް ގެންދެވުން ކަންނޭނގެ އެންމެ ރަނގަޅީ. ދެން އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެންގެ މުވައްޒަފުންނާ ދޭތެރޭގަ ހަމަ އަޅުގަނޑުމެން ޖެހޭނެ ވިސްނަން. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑަށް ފެނޭ އޭތި ފާސްކޮށްލަދޭން. އަޅުގަނޑު ހުށަހެޅި ގޮތަށް އިތުރު އެލަވަންސެއް، 200 ރުފިޔާ އެލަވަންސެއް ލާފަ ނަމަވެސް އެ ބެލެންސް ކުރެވޭނެ ގޮތެއް. 200 ރުފިޔާ އެލަވަންސަކީ ވަރަށް ކުޑަކުޑަ އެއްޗެއް ހަގީގަތަށް ބުނަންޏާ. އަނެއްހެން 250 އަޅުގަނޑުމެން އަޅުގަނޑު ހުށަހަޅަންތޯ މޭޔަރ؟ އަޅުގަނޑު ހުށަހަޅަން. އަނެއް މީގަ، ދެން އަނެއް އެމަޖެންސީ އެއްޗެއްސަށް ބޭއްވިދާ އަވަހަށް އެއްޗެއްތައް ބަލާ. އެއީ ކޮންމެވެސް އަދަދެއް މީ ބުނަ ސީދާ މަދުވަނީ މިވަރެއް އެވަރުތާ އޮންނަ މި ޓޮޕްއަޕް ކޮށްދޭން އުޅެނީ. އެހެންވެއްޖެ އެގޮތަށް އެކަން ކުރަން ވާނެ. އެހެން ނޫނީ ހަމަ މީގަ މި މިސާލަކަށް މިހާރު ބައެއް މީހުން އެބަ ލިބޭ މި އާ ބަދަލާ ވިދިގެން ތަންކޮޅެއް ގިނަ އެބަ ލިބޭ. އެކަމް މިހެން ހަދާފި ކަމަށް ވަންޏާމު އެ މީހާ އެބަ ލިބޭ، އަނެއްކާ ކުރިން ލިބުނު މާ ގިނަ އެބަ ލިބިދާނެ. އިނގޭތޯ؟ އެހެން ވަރަށް މި ކޮންމެސް މުސާރައާ ކަންތައްތަކަކީ ވަރަށް ސެންސިޓިވް ކަންތައް، ވަރަށް ރަނގަޅަށް ބަލަން ޖެހޭނެ. ކޮންމެ މުވައްޒަފެއް ވަކިވަކިން ބަލާ އެގޮތަށް މިހާރު ހިސާބުތައް ޖަހާފަ ހުންނާނެ. އަޅުގަނޑުމެން ގޯތުރޫކޮށްފަ ހުންނާނެ. އެހެންވީމަ ޑެޕިއުޓީ އަޅުގަނޑު އެގޮތަށް ބަލާ ގެންނަ އިނގޭތޯ؟ އާދެ. ދެން އެވަރަށް އަވަސް ކުރަންޏާ އަޅުގަނޑު އަވަސް ކޮށްދޭނަން އިނގޭތޯ؟ އެހެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. އެޖެންޑާ އައިޓަމް 8، ކުނިކަހާ މުވައްޒަފުންގެ އެގްރިމަންޓުގެ މުއްދަތު 2 އަހަރު ދުވަހަށް އިތުރު ކުރުމަށް މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. ކުނިކަހާ މުވައްޒަފުން މިހާރު އަހަރަކުން އަހަރަކަށް މި އިތުރު ކުރަނީ. އެ ބަދަލުގަ އަޅުގަނޑުމެން މިކަމަކީ ކުރަންޖެހޭ ކަމެއް ދާއިމަށް ވެސް. އެހެންވެއްޖެ އަޅުގަނޑުމެން މި ހުށަހަޅަނީ އެމީހުންގެ ކޮންޓްރެކްޓް 2 އަހަރަށް އިތުރުކޮށްދެއްވަން. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާތޯ. އެހެންވީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަން މި ޑެޕިއުޓީ ތާއީދު ކުރައްވާ. އެހެންވީމަ މި އައިޓަމް ކައުންސިލަރ އިބްރާހިމް އެއްޗެއް ވިދާޅުވަން. ކޮންތާކު ތިއުޅުއްވަނީ؟ އޭރު ހަމަގައިމުވެސް ނޯޓް ނުޖައްސަވާ އޮތީ މީތި ހަމަ ކުރިއަށް ގެންދަވާނެ ކަމަށް. ނަމަވެސް ލަސްވެގެން ދާތީ ކުނިކަހާ ބޭފުޅުންގެ ކަންކަން އެންމެ ގާތުން ބަލާ ހަމަ އެކަކަށް ވާނެ އަޅުގަނޑު ވެސް. އެހެންވީމަ، އެބޭފުޅުން ހަމަ ތަކުރާރުކޮށް އެބޭފުޅުންނަށް މި މާލީ ދަތިކަން ހަމަގައިމުވެސް މުސާރަ އެންމެ މަދުން ލިބޭ، އެންމެ ރިސްކުކޮށް، އެންމެ ހާޑުކޮށް މަސައްކަތް ކުރާ ބަޔަކީ އެބޭފުޅުން ކަންނޭނގެ. ނަމަވެސް އެބޭފުޅުންނަށް މުސާރަ އެހާ ކުޑަކޮށް ލިބޭ އިރުގަ އެބޭފުޅުންނަށް ލޯނާ އެއްޗިހި ނެގުމުގެ ކަންތައްތަކުގަ ދަތި ވާހަކަ އެބޭފުޅުން ތަކުރާރުކޮށް ދަންނަވަމުން ދާތީ، އެބޭފުޅުންނަށް އެކަންކަން ލުއިކޮށްދެވުމަށްޓަކާ އަސްލުގަ އަޅުގަނޑު އޭތި ހުށަހަޅާލީ މި. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ހުރިހާ ބޭފުޅުން ވެސް ތިޔަ ތާއީދު ކޮށްދެއްވުން. އިނގޭތޯ؟ ދެން އަދި ހަމަ ފާހަގަކޮށްލަން، މިބޭފުޅުންގެ މުއްދަތު 1 އަހަރު އޮންނަ އިރުގަ އަހަރު ހަމަވެގެން ދާއިރުވެސް އެގްރިމެންޓު އާ ނުވެގެން އެބޭފުޅުން ކަންބޮޑުވުން އައިސް އެބޭފުޅުން ކިއު ޖެހިގެން ކަންތައްތައް ވާއިރުވެސް އެކަންކަން ނުވެފަ މި އޮންނަނީ. އެހެންވީމަ 2 އަހަރު ދުވަހަށް ހެދީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދުރާލާ އެބޭފުޅުންގެ އެގްރިމެންޓް އާ ކުރަން ޖެހޭ ފަރާތްތަކުގެ އެގްރިމެންޓްތައް އާކޮށް، މި ކަންތައްތައް ކުރުމަށް ވެސް ފަސޭހަވެގެން ދާނެ ކަމަށް ވާތީވެ އަޅުގަނޑު މީތި ހުށަހަޅާލީ. އެހެންވެ ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދެން ހުރިހާ ބޭފުޅުން އަރިހުން އަދިވެސް އެއްފަހަރު މީތި ހަމަ މިކަމަށް ހުރިހާ ބޭފުޅުން ތާއީދު ކޮށްދެއްވުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިބްރާހިމް. އަދި ނަހުލާ އެއްޗެއް ވިދާޅުވަން. އާދެ، މި މުވައްޒަފުންގެ ވާހަކައެއް ހަމަ މި ދެކެވޭތީވެ މި ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވި. އިނގޭތޯ، މި ބައެއް މުވައްޒަފުންގެ މި ރިކުއެސްޓެއް އޮތީމަ އެ ވާހަކަ ދަންނަވާލަން ވެގެން، މި ވަކި އެއްތަނަކުން އެ ބޭފުޅުންނަށް ސައިން އިން ވެވޭ މި މައްސަލަޔަކީ، މި ވަރަށް ގިނަ މި މުވައްޒަފުންގެ ފަރާތުން މި އަޑުއިވިފަ ހުރި ޝަކުވާޔަކަށް ވާތީ ކައުންސިލް ޖަލްސާގަ މި ކައުންސިލަރ އަބޫބަކުރު ހުށަހަޅުއްވާފަ މި މައްސަލާގެ ތެރެއިން މިކަން ފާހަގަ ކޮށްދޭން ވިދާޅުވެފަ އޮވެގެން މި ވާހަކަ މި ދަންނަވަނީ. އިނގޭތޯ، އޭގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން މި ހަމަ އެ ވަކި އެއްތަނެއްގަ ސައިން އިން ވެވޭތީވެ، އެތަނަކުންތާ އޭރުން މި ސައިން އިން ވެވޭނީ ބޭފުޅުންނަށް. އެހެންވީމަ މި އަޅުގަނޑުމެން ކައުންސިލަރުންނަށް ވެސް އެކި ތަންތަނުން ސައިން އިން ވެވޭ. އިނގޭތޯ، އެ ބޭފުޅަކަށް ކައިރި ތަނަކުން ކައިރި އޮފީހަކުން މި އަޅުގަނޑުމެންގެ މައި އޮފީސް މިތަނަކީ. މިތަނުން ސައިން އިން ވެވޭނެ ގޮތަކަށް މި އިންތިޒާމުތައް ހަމަޖެހިގެން ދިޔުން އެއީ މުވައްޒަފުންގެ ފަރާތުން މި އެދޭ އެދުމަކަށް ވާތީ އެކަން ހަމަ ކައުންސިލް ޖަލްސާގަ އަޅުގަނޑު ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ. އެސްޖޭ އެކަމާ އެއްޗެއް ވިދާޅުވާނެ އިނގޭތޯ. ކީއްވެތޯ އެކަން ނުކުރަނީ؟ މި މާލެ ސިޓީ ކައުންސިލްގެ މި މުވައްޒަފުންނާ ގުޅިގެން ކުރީގަ ހެދިފަ ހުރި އޮޑިޓް އަދި މިހާރު ސަނަކަ އިތުރު އަނެއް މި ސިވިލް ސަރވިސް ކޮމިޝަނުން އިތުރު އޮޑިޓެއް ވެސް މިހާރު ހިނގަމުން އެބަދޭ. ދެން އޮޑިޓްތަކުން މި ފާހަގަ ކުރެވެނީ މި އަޅުގަނޑުމެންގެ މުވައްޒަފުން މަސައްކަތު މި ނިކުންނަ ޖެހޭ އޮފީހަށް ނޫނަމަ ސެކްޝަންތައް ފިޔަވާ އެހެން ތަންތަނަށް ފިންގަ އިންކޮށްފަ ހުރި ކަމަށް. އެހެންމަ އެކަންކަމަކީ އެގޮތަށް އޮތުން އެންމެ ރަނގަޅު ކަންތައްތައް ނޫން ކަމަށް އޮޑިޓުން ފާހަގަކުރައްވާ އިނގޭތޯ. ދެން ކޮންމެ އޮޑިޓެއްގައިވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ރަނގަޅު ކުރާނެ ކަންތައްތައް ފާހަގަކުރެވުމުން އަޅުގަނޑުމެން މިދަނީ އެކަންކަން ރަނގަޅު ކުރަމުން. ދެން އުސޫލީ ގޮތުން މިހާރު ހަމަ މުޅި ސިޓީ ކައުންސިލްގަސް ހުރިހާ މުވައްޒަފުން ވެސް ފިންގަ އިން ކުރައްވާނީ އަނެއް މި އެބޭފުޅަކު ނިސްބަތްވާ ސެކްޝަނަކަށް ނޫނަމަ އެ ޔުނިޓަކަށް. ދެން ކައުންސިލަރުންނަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެބޭފުޅުން އެކި ދުވަހު އެކި ތަންތަނަށް އެ ނިކުތުމުގެ އިހްތިޔާރު ލިބިގެންވޭ ރައްޔިތުން އިންތިހާބީ މެމްބަރުން. އެހެންމަ ތިބޭފުޅުންނަށް އެ ފްލެކްސިބިލިޓީ އޮތުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ އެންމެ ރަނގަޅު ކަމެއް އިނގޭތޯ. އެހެންވެގެން އެހެން ނޫނީ ކޮންމެ ދުވަހަކު ހުޅުމާލޭ ކައުންސިލަރު މާލޭގަ ދިރިއުޅުއްވާ ކަމަށް ކޮންމެ ދުވަހަކު ވަޑައިގަންނަވަން ޖެހިދާނެ އެތަނަށް. ދެން ހަމަ އެއާއެކީގަ މިހާރުވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޭގެ ތެރެއިން އެއްވެސް އިޝޫއެއް އަދި ފާހަގަ ނުވާތީވެ އެގޮތަށް ބާއްވާފަ އޮންނަނީ. އެހެންނަމަވެސް މުވައްޒަފުން އަޅުގަނޑުމެން ކޮންޓްރެކްޓް ކުރެވިފަ އަދި ސިވިލްގެ ތެރެއިން ވެސް ނެގިފަ ތިބޭ މުވައްޒަފުން މިތިބެނީ ވަކި ޔުނިޓަކަށް ވަކި ކަމަކަށް ވަކި ގޮތަކަށް ހާއްސަ ކުރެވިގެން މަސައްކަތްތައް ކުރަން. އެހެންވެ އެގޮތަށް އޮންނަނީ އިނގޭތޯ. މޭޔަރ ފުރުސަތު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެސްޖޭ. އެޖެންޑާ އައިޓަމް 9، ކައުންސިލަރ. އާދެ، އިބްރާހިމް އާދެ، ކުރިއަށް. ޝުކުރިއްޔާ މޭޔަރ. މި އަސްލުގަ ނަހުލާ އެދެންނެވީކީ މި މަސައްކަތުގަ އުޅޭ ހުރިހާ ބޭފުޅުން އެކި ތަންތަނަށް ފިންގާ ޖެހޭ ގޮތުގެ ވާހަކައެއް ނޫން ކަންނޭނގެ. އާދެ، އަޅުގަނޑާ އަނެއް ކައުންސިލަރ ރީނޫއާ ތިއްބަވެސް ހަމަ މި ކުނިކަހާ ބޭފުޅުން މިހާރު މާފަންނު ބިސްބުރު ކަހާ މީހުން، ރައިވެރިބޭ މައިޒާން ކަހާ މީހުން، ރަސްފަންނު ކަހާ މީހުން، އެބޭފުޅުން ފިންގާ ޖަހަން މި ދާން ޖެހެނީ ލޮނުޒިޔާރަތް ޕާކަށް އިނގޭތޯ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ދައްޗެކޭ. އެބޭފުޅުން ރިކަމަންޑް ކޮށްދެނީ އެބޭފުޅުން ކުރިން ވެސް ޖަހަމުން އައި އޭއެޗްޕީބީ ގޯތިތެރޭގެ އިންނަ އެއްޗަށް. ދެން އެ ކަމުގެ ވާހަކަ އެއީކީ ހަމަގައިމުވެސް ތި ހަދާ ސާވޭތަކަކުން ނޫނީ ބަޔަކު ބުނެގެން އެކަމަކަށް މި މާބޮޑު ކަންތައްތަކެއް ހުރަސްއެޅޭނެ ކަންކަމެއް ނޫން ކަންނޭނގެ. އެހެންވީމަ އެބޭފުޅުން ވެސް މި މިސާލަކަށް އެބޭފުޅުން ބެލުމުގެ ދަށުގަ މި އިންނަނީ މި އެޑްމިންގެ ބެލުމުގެ ދަށުގަ. އެޑްމިން މި އިންނަނީ އޭއެޗްޕީބީގަ. އޭއެޗްޕީބީ އެބޭފުޅުން ފަތިހު ކުނިކަހަން ނިކުންނަ ބޭފުޅުން ފިންގާ ޖަހަން އަންނައިރު އޮފީހެއް ނުހުޅުވާ. އެހެންވީމަ އެބޭފުޅުން ހަމަ މި ދާން ޖެހެނީ އަނެއްކާވެސް މާފަންނު ކަހާ މީހުން ލޮނުޒިޔާރަތް ޕާކަށް ގޮސް ފިންގާ ޖަހަން ނޫނީ ސަލްޓަން ޕާކަށް ގޮސް ފިންގާ ޖަހަން. މީ އެބޭފުޅުންނަށް ވާ ތުރާލެކޭ. އެހެންވީމަ އެކަންތައްތައް ހައްލު ކޮށްދިނުމަށްޓަކާ އޭއެޗްޕީބީ ގޯތިތެރެއިން އެބޭފުޅުންނަށް ފިންގާ ޖެހޭނެ ގޮތް ހައްދަވާ ދެއްވާށޭ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުގެ ރިކުއެސްޓަކީ. ނަހުލާ އެދެންނެވީސް އެ ވާހަކަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑު ހަމަ އެދޭ ވާހަކަ ދަންނަވާލުމުން ނިންމާލަން. ޝުކުރިއްޔާ. އާދެ، މިހާރު އަނެއް މި ނަސީމަށް ދަންނަވާފަ އިންނާނެ އަޅުގަނޑުމެން އެ ސެކްޝަން ހަވާލު ބޭފުޅާ އެގޮތަށް އެކަން ބަދަލުކުރަން ބޭނުންފުޅުވާ ބޭފުޅުންގެ ލިސްޓެއް ފޮނުވަން ބުނެފަ އިންނާނެ. އެގޮތަށް އެހެންވީމަ އަޅުގަނޑުމެން އެޓެންޑް ކޮށްދޭނަމަ. އާދެ، ތެންކް ޔޫ. ޝުކުރިއްޔާ ބޮޑަށް. އެހެންވީމަ، ތެންކް ޔޫ. ތެންކް ޔޫ ޝާފާ. އެހެންވީމަ މި ކުނިކަހާ މުވައްޒަފުން އެގްރިމެންޓް މުއްދަތު 2 އަހަރު ދުވަހަށް ޑެޕިއުޓީ. އެހެންވީމަ ކުރިއަށް ދާން ކޯރަމް އޮތީމަ. ކުނިކަހާ މުވައްޒަފުން އެގްރިމެންޓް މުއްދަތު 2 އަހަރު ދުވަހަށް އިތުރުކުރަން މެދު ދެކިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ތާއީދު. އެހެންވީމަ މި ކޯރަމްގަ ތިބި ހުރިހާ ބޭފުޅުންގެ މި ވޯޓާއެކު މި ފާސްވީ އިނގޭތޯ. ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 9. ކައުންސިލަރ ނަހުލާ ހުށަހަޅާ މައްސަލައެއް، މާލެ ސިޓީގެ މާލެ އަދި ވިލިމާލޭގަ ބަށިބޯޅަ ކުޅެވޭނެ ދެ ބަށިކޯޓު ކައުންސިލުގެ ހަރަދުގަ އަޅާދިނުމަށް ކައުންސިލުގަ މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. މި ނަހުލާ. އާދެ، މި ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެންގެ ސެޕްގަ ވެސް އެބައޮތް މާލޭގެ އެކި ސަރަހައްދުގަ ކުޅިވަރު ކޯޓުތައް އަޅައިގެން މި ޒުވާނުންނާ އަންހެނުންނަށް މިކަންކަން ކޮށްދޭން އަޅުގަނޑުމެންގެ ސެޕްގަ ވެސް އެބައޮވޭ. ދެން މި ސަގާފީ އަދި އަންހެނުންގެ ޚާއްޞަ ކުޅިވަރެއް މި ބަށިބޯޅަޔަކީ. އިނގޭތޯ، މީގެ ކުރިން ވެސް ކައުންސިލް ޖަލްސާއަކަށް މި ހުށައެޅިފައި ކަމެއް މި. އިނގޭތޯ، މި ކޯޓު އަޅަން ހުށައެޅިގެން ދިޔަ. އެހެންނަމަވެސް އަދިއެއް މިހާތަނަކަށް މި ކޯޓު މި އެ ކުޅޭ ފަރާތްތަކަކަށް ލިބިފައެއް ނުވޭ. ދެން މި މައްސަލަ މިއަދު އަޅުން ހުށައެޅީ މި ހަމަ ވަރަށް ގިނަ މި ކުޅިވަރަށް ޝައުގުވެރިވާ ފަރާތްތަކުގެ ރިކުއެސްޓަކާ ވެސް އެކީގަ. އެބޭފުޅުން މީގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު މޭޔަރާ ވެސް ބައްދަލުކުރެއްވި ވާހަކަ ވެސް ވިދާޅުވެފަ އެބައޮތް. މޭޔަރ ވިދާޅުވި ކަމަށް އެކަން އެގޮތަށް ކޮށްދެއްވާނެ ކަމަށް. އިނގޭތޯ، ދެން އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން ވިދާޅުވެފަ އެބައޮތޭ. ދެން މި މާލޭގަ އަސްލު ބޮޑަށް ބޭނުންވެގެން މި އުޅެނީ. އެއީ މި ވިލިމާލޭން ވެސް މާލޭ، ހުޅުމާލޭގަ އެޗްޑީސީން ކޮންމެސް ގޮތަކަށް ކޯޓެއް އަޅުއްވާ ދެއްވާފަ އޮތްކަމަށް މި ކުޅިވަރު ކުޅޭ ފަރާތްތަކުގެ ފަރާތުން މައުލޫމާތު ލިބިފަ އޮތީ. އިނގޭތޯ، ހުޅުމާލޭގަ އެޗްޑީސީން ކޮންމެސް ގޮތެއް މި އެބޭފުޅުންނަށް ހަމަޖައްސަވާ ދެއްވާފަ އޮތްކަމަށް. އެކަމަކު ވަރަށް ގިނަ ބަޔަކު މާލޭގަ ދިރިއުޅޭތީ، މާލޭގަ އަސްލު ތަންކޮޅެއް ބޭނުންވެގެން މި ފަރާތްތަކުން މި އުޅެނީ. މި ބޭފުޅުންގެ މި ޓީމަކުން މޭޔަރ ބައްދަލުކުރެއްވި ވާހަކަ ވެސް ވިދާޅުވެފަ އެބައޮތް. މޭޔަރ ވިދާޅުވި ކަމަށް މިކަން ކޮށްދެއްވާނަމޭ. އިނގޭތޯ، ދެން މި އެހެންވީމަ ހަމަ ގިނަ ބައެއްގެ ރިކުއެސްޓެއް މިކަމުގަ އޮތީމަ ދެން ކައުންސިލްގެ ނިންމުމެއް ވެސް އޮތްކަމެއް. އެހެންނަމަވެސް މި އަދި ވެފަ އޮތްކަމެއް ނޫން. މި ކޮންމެސް ވަރެއްގެ ޖާގައެއް މި ލިބިދާނެތޯ އެއީ ހަމަ އެހެންވީމަ އެކަން އަޅުން ބޭނުންވި ހުށަހަޅަން ލާލަން ކައުންސިލަށް. އިނގޭތޯ، ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ކައުންސިލުން އިންނާނެ ފާސްކޮށްފަ މިހާރު މި ޖަމާލުއްދީނުގެ ނޫގަ މި ކޮންސެޕްޓް ހެދިއިރުގަ އެތާ އޮންނާނެ ކޯޓެއް. އެހެންވީމަ އެތަން ހެދިގެން ދާއިރުގަ އެތަން ލިބިގެން ދާނެ. އާދެ، މިތަން ފާސްކޮށްފަ އެއްޗެއް މިހާރު ސޭ. އެ މަސައްކަތް އެބަ ހިނގާ މިހާރު. ދެން ވިލިމާލޭގަސް މި ކޮންމެސް ވަރެއްގެ ތަންކޮޅެއް މި ޖާގަ ހެދިފަކަން މިހާރު އޮތީ. ދެން އަޅުގަނޑު ބަލާލާނަން އިނގޭތޯ. އެކަން ކުރަން ވެގެން. އާދެ. އާދެ. ޝައުފާ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަޅުގަނޑު ނަހުލާ މި ހުށައެޅި ހުށައެޅުމަށް ވަރަށް ތާއީދު ކުރަން. މި މާލޭގަސް ދެން ހަމަ ކޮންމެ ގޮތެއްވެސް ވިލިމާލޭގަ ވިޔަސް އަދި އަޅުމެންގެ މި ގްރޭޓަރ މާލެ އޭރިއާއަށް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ އަންހެނުންނަށް ހާއްސަ ކުޅިވަރަކާ ގުޅޭ ގޮތުން އަނެއް ހުށަހަޅާފައި ކަމަކަށް އަޅުގަނޑު ވަރަށް ތާއީދު މިކަމަށް. ދެން މޭޔަރ މިކަންތައް ކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް އުއްމީދުވެސް ކުރަން. އަޅުގަނޑު ޔަގީން ކުރަން އިނގޭތޯ. އިޝާން އެއްޗެއް ވިދާޅުވާ. އިޝާންގެ ފުރުސަތު އިނގޭތޯ. އިޝާންގެ ފުރުސަތު. އިޝާންގެ ފުރުސަތު. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި ބާ ޖަމާލުއްދީންގެ ވާހަކަ ދެކެވޭތީވެ އެތަނުން ކޯޓެއް އަޅާން އޮތީ ނިންމާފަ. އެހެން ނަމަވެސް، އަދިވެސް މަސައްކަތް ހަމަ ވަރަށް ލަހުން ދަނީ އިނގޭތޯ ކުރިއަށް. ދެން ބާ ޖަމާލުއްދީން މިހާރު އޭތި ސާފުކޮށް ގަސް އިންދުމުގެ މަސައްކަތް މިހާރު އެތަން ތެރޭ ކުރަމުން ދަނީ. އެކަމަކު މި ނޫނޭ، އެތަން މިހާރު ވަރަށް ސާފުކޮށް އޮންނާނެ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ގާތުން ބަލަމުން ދާ ތަނެއް ވީމާ އަޅުގަނޑަށް އެނގޭ. ދެން އޭގެ އިތުރުން މިހާރު އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުން ޕާކުތަކަށް ހަމަ ގޮސްލާ ހިނގުން ވެސް ހަދަން ބޭނުން. އެކަމް މި އެތާ މިހާރު ބާ ޖަމާލުއްދީން ގިނައީ ހަމަ ބަންގްލަދޭޝް މީހުން އެތާ ސިނގިރޭޓް ބޯށާ މިކަހަލަ ކަންކަމުގަ ވަރަށް އެބަ ތިބި. ދެން އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެސް ގޮތަކުން މި ކަންކަން މި ރެގިއުލޭޓް ކޮށްލަން. އިނގޭތޯ، އަޅުގަނޑުމެންގެ އާންމު ރައްޔިތުން މާލޭ މީހުންނަށް އިސްކަން އެބަ ދޭންޖެހޭ. ބޭރު ގައުމުތަކުގެ ޕާކުތަކަށް އަނެއް ފޮރިނަރސް ވަންނައިރުގަ ހަމަ ކޮންމެސް ވަރެއްގެ ފީއެއް ނަގާ. އެހެން ނޫންތޯ؟ ދެން އަނެއްކާ މި ކޮމިއުނިޓީއެއްގެ ތެރޭގަ އޮންނަ ތަނެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އާންމު ދިވެހީން އެބަޖެހޭ އިސްކުރެވެން އަޅުގަނޑުމެންގެ ކަންތައްތަކުގަ. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން އަދި ފަހުގެ ޖަލްސާއެއްގަ ވެސް ކޮންމެސް ގޮތްތަކެއް ނިންމަން އަޅުގަނޑު ހުށަހަޅަން އިނގޭތޯ. އަނެއް ތިކަމުގަ އަސްލު އަނެއް، އަނެއް އެހެންވީމަ އިތުރު ކަމެއް އަޅުގަނޑުމެން ދެން މި ވޯޓަކަށް، މިއަދު ވޯޓަކަށް އަހާނަން. ދެން އަޅުގަނޑުމެން މި ދެން އިޝާންގެ ހިޔާލު ދެން އަޅުގަނޑުމެން އެ ކިންވެ ހިޔާލު އިޝާންގެ ހިޔާލު އިޝާން ފާޅުކުރެއްވި. އެހެންވީމަ މި އަޅުގަނޑު ދެން މި އިތުރު ކަމެއް ނެތީމަ އަޅުގަނޑު ޖަލްސާ ނިންމާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް.